އައްސަލާމު ޢަލައިކުމް. އާދެ، ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ މިފަހަރު ރާއްޖެއިން ޙައްޖަށްދާ ދިވެހިންގެ މި ޙައްޖުގެ ދަތުރުގެ ޚާއްޞަ ގޮތެއްގަ ފުރަތަމަ ގްރޫޕް ފުރުން މިއަދު ކުރިއަށްދާއިރު، ދިވެހި ޙައްޖުވެރިން ފުރުމާ މި ދޭތެރޭގަ ޚާއްޞަކޮށް މިއަދު 3:25ގަ ފުރަތަމަ ގްރޫޕްގެ ޙައްޖުވެރިން ސައުދިއްޔާގެ ފްލައިޓެއްގަ ފުރުމަށް ހަމަޖެހިފަވާއިރު، ޙައްޖުވެރިން ފުރުމަށް މި ހަމަޖެހިފަވާ އިންތިޒާމްތަކާ އެއާޕޯޓުގަ މި ކުރިއަށް ގެންދާ އެކި އެކި މި ހަމަޖެހިފަވާ އިންތިޒާމްތަކާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ދެން އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ މި ދީނީ ޢިލްމުވެރިޔަކު މެދުވެރިކޮށް، ޙައްޖުވެރިން މިވަގުތު ޢަމަލުކުރަން ޖެހޭ ގޮތާ، މިވަގުތު އެބޭފުޅުން އެންމެ ޚާއްޞަ އިސްކަމެއް ދޭންވީ ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް އަޅުމެންގެ ކަވަރޭޖްގެ ތެރެއިން މި ދަނީ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތުތައް ގެނެސްދެމުން. ދެން ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަވާ ގޮތަށް ބަލާލާއިރު، މިއަދު ފުރަތަމަ ފްލައިޓު 3:25ގަ ފުރުމަށް ހަމަޖެހިފަވާއިރު، މި ފްލައިޓުގަ 234 ޙައްޖުވެރިން ދަތުރު ކުރުމަށް ހަމަޖެހިފަވޭ. އަދި ދެވަނަ ފްލައިޓު މާދަމާ ފުރުމަށް ހަމަޖެހިފަވާއިރު، މާދަމާ ފުރުމަށް ހަމަޖެހިފަ މިވަނީ ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ފްލައިޓެއްގަކަން އަޅުން ފާހަގަކޮށްލަން. އެގޮތުން މޯލްޑިވިއަންގެ ފްލައިޓުގަ 257 މީހުން މާދަމާ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ ފުރުމަށް ހަމަޖެހިފަވާކަން އަޅުން ފާހަގަކޮށްލަން. ދެން ހަމަ އެހެންމެ ތިންވަނަ ފްލައިޓް މިއޮތީ އޭގެ އެއްދުވަސް ފަހުން، އެއީ ބުރާސްފަތި ދުވަހު. ބުރާސްފަތި ދުވަހު ތިންވަނަ ފްލައިޓުގަ ހަމަ ގައުމީ އެއާލައިންގެ ފްލައިޓެއްގަ 250 މީހުން ފުރުމަށް ހަމަޖެހިފަވޭ. ގައުމީ އެއާލައިންގެ ދެ ފްލައިޓް ވެސް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ ހަމަ މި ހެނދުނުގެ ވަގުތެއްގަ، މި އަންގާރަ ދުވަހުގެ ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަވަނީ 8 ޖަހާއިރު، އަދި ބުރާސްފަތި ދުވަހުގެ ފްލައިޓް ފުރުމަށް އަދި ހަމަޖެހިފަވާ ގަޑިއެއްގެ ގޮތުގަ މިއޮތީ ހެނދުނު 6:30 ކަން ފާހަގަކޮށްލަން. ދެން ފަހު ފްލައިޓް ހުކުރު ދުވަހު ފުރާއިރު، ސައުދިއްޔާގެ މި ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ ހަމަ 3:25ގަ ހުކުރު ދުވަހު. އެއީ އެ ފްލައިޓުގަ 250 މީހުން ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ފުރުމަށް ހަމަޖެހިފަވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން މިފަހަރު އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މިއޮތީ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން ދިވެހި ޙައްޖުވެރިން މި ފުރުމުގެ އިންތިޒާމްތައް މި ހަމަޖެހިފަވުން. ޚާއްޞަ ގޮތެއްގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްއަކީ މި ޖިއްދާގެ އެއާޕޯޓުގަ މި ހަމަޖައްސަން ޖެހޭ ސައުދީގެ އިމިގްރޭޝަންގެ ކަންތައްތައް މާލޭގަ ތިބެގެން ހަމަޖެހިގެން ދާ ގޮތަށް، މި ސައުދީ ސަރުކާރުގެ މި ކަނޑައަޅާފައިވާ އުސޫލުތަކާ އެއްގޮތަށް އެ އިންތިޒާމް މި ހަމަޖެހިގެން، މާލޭގަ ތިބެގެން އެ އިންތިޒާމް ހަމަޖެހިގެން ދިއުން. އެހެންކަމުން މިއާއެކު ހަމަ ޙައްޖުވެރިން މި ދަތުރުގަ މި ހޭދަކުރަން ޖެހޭ ވަގުތު އެތައް ތަނަކުން މި ވަގުތު ކުރުވެގެން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. މީ ހަމަ ޙައްޖުވެރިންނަށް ލިބިގެންދާ ބޮޑު ފަސޭހައެއްގެ ގޮތުގަ ފާހަގަކޮށްލާއިރު، މި ފަސޭހަ ޙައްޖުވެރިންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ މަސައްކަތްތަކެއް މިދިޔަ މުއްދަތުގެ ތެރޭގަ ކުރައްވާފަ މިވަނީ. އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، މި މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން މިއަދު ފުރުމަށް ހަމަޖެހިފަވާ ޙައްޖުވެރިން ވެސް ފުރުމަށް ހަމަޖެހިފަވާ އިރު، މި އިނިޝިއޭޓިވް ރަސްމީކޮށް މިއަދު އިފްތިތާޙު ކުރެވިގެން ދާނެކަން. މިކަން ރަސްމީކޮށް އިފްތިތާޙު ކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ބައިވެރިވެވަޑައިގަންނަވާ މިއަދު މެންދުރު ފަހުގަ އެއާޕޯޓުގަ ބޭއްވިގެންދާ ރަސްމިއްޔާތެއްގަކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މިވަގުތު ހިއްސާ ކުރަމުން މިދާ މަންޒަރުތަކަކީ، މިއަދު 10:30ން ފެށިގެން އާދެ، ފްލައިޓް ފުރުމުގެ 4 ގަޑިއިރު ކުރިން އެއާޕޯޓަށް ދިއުމަށްޓަކާ މި އިލްތިމާސްތައް ކުރެވިފަވާއިރު، އެއާ އެއްގޮތަށް މި ސަރުކާރުގެ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން، މިނިސްޓްރީއާ ގުޅިގެން ހަމަޖެހިފަވާ އިންތިޒާމްތަކުގެ ތެރެއިން ޙައްޖުވެރިން އެއާޕޯޓަށް ދަތުރުކުރި، މި ބަސްތަކުގަ ދަތުރުކުރި މަންޒަރުތަކަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ މިވަނީ. މިވަގުތާ ހަމަޔަށް އައިރު ހުރިހާ ޙައްޖުވެރިން ވެސް މިއަދު ފުރާ ހުރިހާ ޙައްޖުވެރިން ވެސް ހަމަ މިވަގުތު، މި ޚާއްޞަކޮށް މި ބަސްތަކުގަ ދަތުރުކުރި ހުރިހާ ޙައްޖުވެރިން ވެސް މިވަގުތު އެއާޕޯޓަށް ދަތުރު ކުރެވިފަ ނުވަތަ އެއާޕޯޓަށް ގޮސްފަވާކަން އަޅުންނަށް ފާހަގަކޮށްލަން. ދެން އަޅުން ހަމަ މިހާ ހިސާބުން އަޅުމެން މުއާޒް މެދުވެރިކޮށް ވެސް ތަފާތު މައުލޫމާތުތައް އެބަ ގެނެސްދެން. މުއާޒް މިވަގުތު މައްކާގަ ހުރިއިރު، މިވަގުތު މި ރާއްޖެއިން މިފަހަރު ޙައްޖު މިޝަންގަ މި މެމްބަރެއްގެ ގޮތުގަ މުއާޒް ހަރަކާތްތެރިވަމުންދާއިރު ތަފާތު މައުލޫމާތުތައް އެބަ ގެނެސްދޭ. ދެން ޙައްޖުވެރިންގެ ޞިއްޙީ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ވެސް ޙައްޖު މިޝަނާ ޙައްޖު ކޯޕަރޭޝަން ގުޅިގެން މުހިންމު މަސައްކަތްތަކެއް ކުރާއިރު، ދިވެހިންނަށް ޚާއްޞަ ކްލިނިކެއް ދިވެހިން މިތިބޭ ހޮޓެލްގަ ގާއިމް ކުރެވި، ސައުދީގެ ޞިއްޙަތާ ބެހޭ ވުޒާރާގެ އެ މިންގަނޑުތަކާ އެއްގޮތަށް އެ ކްލިނިކްގެ ޚިދުމަތް މިހާރު މިވަނީ ތައްޔާރުކޮށްފަ. މިކަމާ ގުޅޭގޮތުން މުއާޒް ތައްޔާރުކޮށްފަވާ ރިޕޯޓް އަޅުމެން ގެނެސްދޭނަން މިހާ ހިސާބުން. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ހާޖީން ތިބޭ ހޮޓަލުގަ ގާއިމްކޮށްފައިވާ ކްލިނިކް ސަރަހައްދުގަ. މިފަހަރު ހާޖީންނަށް ސިއްހީ ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ އެންމެ ބޮޑު ތަފާތަކީ، ސިއްހީ ޚިދުމަތް މި ފޯރުކޮށްދެނީ ސައުދީ އަރަބިއާ ސަރުކާރުން ކަނޑައަޅާފައިވާ މިންގަނޑަށް. އެ މިންގަނޑަށް މިހުރީ މިހާރު ކްލިނިކް ޤާއިމްކޮށްފަ. މިކަމުގެ އިތުރު ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން ގެންދާނަން. ޑޮކްޓަރ، ކޮބައިތޯ ސިއްހީ ޚިދުމަތް މި ކްލިނިކް ޤާއިމްކުރުމަށްޓަކާ މިހާތަނަށް ކުރެވުނު މަސައްކަތަކީ؟ އާދެ، މިހާރު މިވަގުތު އަޅުގަނޑުމެން މިވަނީ ޙައްޖު ކޯޕަރޭޝަނުން އަޅުގަނޑުމެންނަށް ދިން އެއްބާރުލުމާއެކު، މި އަބޭރު ހޮސްޕިޓަލުގެ ފައިނަލް އިންސްޕެކްޝަނަށްފަހު މިކޮޅުން ހޯދަންޖެހޭ ހުރިހާ އިކުއިޕްމަންޓްތަކެއް ހޯދާ ހަމަޖެހިފަ މިހާރު ނިމިފައި. ދެން ޓްރަޔޭޖް އޭރިއާއިން ވައިޓަލް ސައިންސް ހުރިހާ އެއްޗެއް ބެލުމަށްފަހު، ދެން އެ ބޭފުޅަކު މިހާރު މިސާލަކަށް ޓްރީޓްމަންޓް ރޫމަށް ދާންޖެހިއްޖެ ހާލަތެއްގައި ޓްރީޓްމަންޓް ރޫމަށް، ނޫނީ ކޮންސަލްޓޭޝަން ރޫމަށް ފޮނުވަންޖެހިއްޖެ ހާލަތެއްގައި ކޮންސަލްޓޭޝަން ރޫމަށް، އެހެން ނޫނީއާމު އެމަޖެންސީ ވެއްޖެއްޔާމު އެމަޖެންސީ ނުވަތަ އައިސޮލޭޝަން ރޫމަށް ފޮނުވާ ގޮތަށް. ސިސްޓަރ، ކޮބައިތޯ މިތަނުގަ ދެވޭނެ ފަރުވާއަކީ؟ މީ އަޅުގަނޑުމެންގެ ޓްރީޓްމަންޓް ރޫމް ނުވަތަ ފަރުވާދޭ ކޮޓަރި. ދެން މިކޮޅުގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ދޭނީ ހަމަ ހޮސްޕިޓަލްގަ ވެސް ޓްރީޓްމަންޓް ރޫމްގަ ދޭ ފަރުވާތައް. އެގޮތުން ޑޮކްޓަރ ކޮޓަރިން ބެލުމަށްފަހު ބަލިމީހާ އާވިއެރުވުން ނޫނީ އިންޖެކްޝަން ޖެހުން ނުވަތަ ބޭސް އެޅުން އެކަހަލަ ކަންކަން ކުރިއަށް ދާނެ. މީ އަޅުގަނޑުމެން ޑޮކްޓަރުން މި ބަލިމީހުން ބަލާ ކޮޓަރި. މި ކޮޓަރި މީ ހަމަ ހޮސްޕިޓަލެކޭ އެއްފަދައިން ކޮންސަލްޓޭޝަން ހުރިހާ ކޮންސަލްޓޭޝަންތަކެއް އޯޕީޑީ އަވާސްތަކުގަ، ވާހަކައަކީ އޯޕީޑީ ގަޑިތަކުގަ ހިނގަމުން ގެންދާނެ މި ރޫމް ތެރޭ. މިހާރު އެމަޖެންސީ ފަރުވާ ދިނުމަށްޓަކާ ރިސަސިޓޭޝަންއަށް އެންމެ އެކަށީގެންވާ ސެޓަޕެއް މިދަނީ ގާއިމް ކުރެވިފަ މިއޮތީ. އެގޮތުން ހޮސްޕިޓަލް ފެންވަރުގަ ބޭނުން ކުރެވޭ ފަދަ އިލެކްޓްރިކް ބެޑް އަދި ކްރޭޝް ކާޓާ އޮކްސިޖަން ސަޕޯޓް ވެސް މިކޮޅުން ލިބެން ހަމަޖެއްސާފަ. ކުނި ސިއްހީ މިންގަނޑުތަކާ އެއްގޮތަށް ރައްކާތެރިކަމާއެކީގަ ނައްތާލެވެންދެން ބަހައްޓާލުމަށްޓަކާ މިކޮޅުގެ އަބީރު ހޮސްޕިޓަލްގެ ގައިޑްލައިނާ އެއްގޮތަށް ތައްޔާރުކޮށްފައި އިން ސަރަހައްދެއް. މި ސަރަހައްދުގަ ގާއިމްކޮށްފަވާނެ އޮކްސިޖަން ސަޕްލައި ސްޓޯރ ކުރާނެ އޭރިއާއެއް. ދެން މިކޮޅުގަ ހަމަ އޮކްސިޖަން ފުޅިތައް އޭގެ އެންމެ ސޭފް ގޮތުގަ ބަހައްޓާލެވޭނެ، ހުސް ފުޅިއާ އަދި ފިލްކޮށްފަ ހުންނަ ފުޅިތައް ވެސް. މިތަނުގަ ހޮސްޕިޓަލަށް ބަލިމީހާ ގެންދެވެންދެން އެކަހެރިކޮށްފަ ބޭންދޭނެ. އަދި ހަމަ އެއާއެކީގަ ނަގަންޖެހޭ އެންމެހާ ޕްރިކޯޝަނަރީ މެޝަރސް ނެގޭނެ. އެ ގައިޑްލައިންސްތަކާ އެއްގޮތަށް ހަމަ ޕީޕީއީތަކާ އެކީ ޕްރޮވައިޑް ކޮށްދެވޭނެ. ޑޮކްޓަރ ބޭސް ސިޓީ ލިޔެދެއްވާފަ ދެއްވުމުން މިކޮޅުން ބޭސް ދޫކުރަމުން ގެންދާނެ. ދެން ހަމަ މިކޮޅުގަ ފާމަސީގަ ހުންނަންޖެހޭ ސްޓޭންޑަޑްތައް ހަމަ މެއިންޓެއިން ކުރެވެމުން ދާނެ. ކޮންމެއަކަސް މީ ހަމަ ފެންވަރު ރަނގަޅު ޚިދުމަތްތަކެއް. ހޮސްޕިޓަލެއް ނުވަތަ ކްލިނިކަކުން ފޯރުކޮށްދެވޭނެ ހުރިހާ ޚިދުމަތެއް މިހުރީ ސަރުކާރުން ގަބޫލުކުރާ މިންގަނޑަށް މިތަނުގަ ގާއިމްކޮށްފަ. އެހެންކަމުން ރަނގަޅު ޚިދުމަތެއް ފޯރުކޮށްދެވޭނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ސައުދި އަރަބިއާގެ މައްކާއިން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް. އަދި އަޅުމެން ތިބޭފުޅުންނާ މި ގެނެސްދިނީ މިފަހަރު ރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރާ ދިވެހިންނަށް ޚާއްޞަކޮށްގެން ދިވެހިން މި ތިބޭ ހޮޓެލްގަ ގާއިމް ކުރެވުނު ކްލިނިކް. ކްލިނިކް ގާއިމް ކުރެވިފަ މިވަނީ ސައުދި އަރަބިއާގެ ސިއްހީ މިންގަނޑުތަކާ އެއްގޮތަށް. އަދި އެ ހުއްދަތައް މިހާރު މިވަނީ ލިބިފަކަން މުއާޒްގެ ރިޕޯޓުން އަޅުމެންނަށް ފާހަގަވެގެން މިދިޔައީ. ދެން އަޅުމެން މެންދުރު ނަމާދު ވަގުތުގެ ބަންގިއަށް މެދުކަނޑާލިއިރު އަޅުމެން ދައްކަމުން ދިޔައީ ޙައްޖުގެ އަޅުކަން އަދާކުރާނެ ގޮތާ ގުޅޭގޮތުން. ދެން ޝޭޚް ހަމަ ވިދާޅުވެ ދެއްވި މި އެންމެ ފުރަތަމަ އަމަލު ކުރަން ޖެހޭ ގޮތަށް. ދެން މި ކޮބައިތޯ މި ކުރިއަށް މި ބައިތަކަކީ ކޮން ގޮތަކަށްތޯ ދެން އަމަލު ކުރަން ޖެހޭނީ އެ ހިސާބުން ފެށިގެން؟ އާދެ، ޙައްޖަށް އިޙްރާމް ބަނދެގެން މިނާއަށް ދިޔުމަށް ފަހުގަ، ޙައްޖު މަހުގެ 9 ވަނަ ދުވަސް އާދެ ޢަރަފާތު ދުވަހު ޢަރަފާތުގެ ހޭދަކުރުމަށް ފަހުގަ، އެރޭ އިރު އޮއްސުމަށް ފަހުގަ ޙައްޖުވެރިން މިދަނީ މުޒްދަލިފާޔަށް. މުޒްދަލިފާގަ އެރޭ މި ހޭދަކުރަނީ. ދެން އެރޭ އެއްކޮށް ހޭދަކުރާނީ މުޒްދަލިފާގަ. ދެން ޢުޛުރުވެރިންނަށް ހުއްދަތަކެއް އެބަހުރި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވާފަ. އެހެން ރޭ ދެބައިވުމަށްފަހުގަ ދެވިދާނެ އެ ބޭފުޅުންނަށް. އެއީކީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ގޮތަކީ ފަތިސް ނަމާދު ވެސް މުޒްދަލިފާގަ ކުރުން. އޭގެ ފަހުގަ މަޝްޢަރުލް ޙަރާމްގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެތަނުގަ މަޑުކުރައްވާ ދުޢާ ކުރެއްވި އިރު އަރަން ވަރަށް ގާތްވެއްޖައުމަށް ދާންދެން. ދެން އާއްމުކޮށް ޙައްޖާޖީން ދެކޭ ގޮތުގަ ހިލަ ހޮވަން މި ޖެހެނީ މުޒްދަލިފާއިން. އެކަމު އެއީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން. މުޒްދަލިފާއިން ހިލަ ހޮވިކަމުގަ ވީނަމަވެސް މައްސަލައެއް ނެތް މި ޖަމްރާތަކަށް އުކާ ހިލަ. އެހެންނަމަވެސް އެއީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން މުޒްދަލިފާއިން ހިލަ ހޮވުމެއް. އިނގޭތޯ؟ އެހެންވީމަ އެރޭ އެތަނުގަ ހަމައެކަނި މި ކުރާ ކަމަކީ މުޒްދަލިފާގަ އަޅުގަނޑުމެން މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޖަމުޢުކޮށް ކުރުމަށްފަހުގަ ދެން އެރޭ ހަމަ އެތަނުގަ ހޭދަކުރުން. ކޮންމެހެން ލާޒިމެއް ނޫން ނިދާކަށްވެސް. އެ ރޭ ހޭދަކުރުން ވާހަކަޔަކީ. އެއީ އޮންނަ ގޮތަކީ. ދެން ފަތިސް ނަމާދުވެސް މި ކުރަނީ މުޒްދަލިފާގަ ކޮށްފަ އިރު އަރަން ކައިރިވީމަ މި ދަނީ މިނާޔަށް. މި ހިސާބުން މި ފެށެނީ އަސްލު ޙައްޖުގެ އެންމެ ބޮޑު ދުވަސް. އެހެންވީމަ އެ ދުވަހަށް މި ކިޔަނީވެސް ޔައުމުލް ޙައްޖުލް އަކްބަރޭ. އެންމެ ޙައްޖުގެ ބޮޑު ދުވަހަކީ އެ ދުވަހަށް ވާތީވެ. އެ ދުވަހުގެ އެންމެ ގިނަ ކަންތައްތައް މި ކުރަނީ. ދެން އެ ދުވަހުގަ އެންމެ ފުރަތަމަ ކުރާ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ ޖަމްރަތުލް ޢަޤަބާ. އަހަރުމެން މި ކިޔާ ގޮތުން ނަމަ ބޮޑު ޖަމްރާ، ބޮޑު ޖަމްރާއަށް ހިލަ އުކުން. އެ ދުވަހަކު ނޫކާނެ ތިން ޖަމްރާއަކަށް ހިލައެއް. ހަމައެކަނި ބޮޑު ޖަމްރާއަށް އެކަނި. އެ ހަތް ހިލަކޮޅު މި އެއްލަނީ. ދެން އޭގެ ފަހުގަ މިއޮތީ ހަދުޔު ކަތިލުން، ބޯބޭލުން. ދެން އެދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާޔަށް ވަޑައިގެން ޙައްޖުގެ ޠަވާފް، ނުވަތަ ޠަވާފުލް އިފާޟާ ކުރެއްވި. ޠަވާފުލް އިފާޟާ އަދި ޙައްޖުގެ ސަޢުޔު. މި ދެ ކަންތައް ކުރެއްވި. ކުރެވުމަށް ފަހުގަ އެނބުރި ވަޑައިގަންނަވަނީ މިނާޔަށް. އެހެންވީމަ، ޔައުމުލް ޙައްޖުލް އަކްބަރު ނުވަތަ ޢީދު ދުވަހު ޙައްޖުވެރިން މި ކުރާ ކަމަކީ، ބޮޑު ޖަމްރާޔަށް ހިލަ އުކުމާ، ހަދުޔު ކަތިލުމާ، ބޯބޭލުމާ، މި ކަންތައްތައް. ދެން ޠަވާފް ކުރުން. ޠަވާފް ކުރުމާ، ސަޢުޔު ކުރުން. އަޅުގަނޑުމެންނަށް މިހާރު ޙައްޖުގެ އިންތިޒާމްތައް ހަމަޖެހިފަ އޮންނަ ގޮތުން ސީދާ އެ ދުވަހު އަޅުގަނޑުމެންނަށް ނުދެވިދާނެ ޠަވާފުލް އިފާޟާ ކުރަން. އެއީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. އެހެންވީމަ، ޢާއްމުކޮށް ދިވެހި ޙައްޖާޖީން ޙައްޖުގެ އަޅުކަން އަދާކުރާއިރު، ޢީދު ދުވަހު ޖަމްރަތުލް ޢަޤަބާޔަށް، ބޮޑު ޖަމްރާޔަށް ހިލަ އުކުމަށް ފަހުގަ އެނބުރި މި އަންނަނީ ޓެންޓަށް. ދެން ޓެންޓުގަ މި ހޭދަކުރަނީ. އެހެންވީމަ އެތަނުގަ ބޯބޭލުމާ، ދެން ހަދުޔު ކަތިލާނީ އެ ކޯޕަރޭޝަންގެ ފަރާތުން އެ އިންތިޒާމް ކުރެފަވާ ތަނުގަ ހަދުޔު ކަތިލުމާ މި ކަންތައްތައް ކުރާނީ. އެ ހިސާބުން އަސްލު މި ފުރަތަމަ ތަޙައްލުލު ވެވުނީ. އެ މި ކިޔަނީ ފުރަތަމަ ތަޙައްލުލު، ކުޑަ ތަޙައްލުލެއް. އޭގެ ފަހުގަ މި ޠަވާފްކޮށް ސަޢުޔު ކުރީމަ އަސްލު ޙައްޖުގެ މި ރުކުންތައް މި އަދާކުރެވެނީ. އެހެންވެ، ބޮޑު ތަޙައްލުލު ވަނީ އެހާ ހިސާބުން. އޭރުން އިޙްރާމް ބަނުމުން މި މަނާވެގެންވާ ހުރިހާ ކަންތައްތަކެއް ހުއްދަވާނީ. ދެން ޖަމްރަތުލް ޢަޤަބާޔަށް ހިލަ އުކާ މި ބޯ ބާލާ ހަދުޔު ކަތިލުމުން އަސްލު ކުޑަ ތަޙައްލުލުވި ހިސާބުން އިޙްރާމް ހެދުމުގަ ބަދަލުގަ އާދައިގެ ހެދުމުގަ އޭނަ އުޅޭނީ. އެހެންވީމަ، ޢީދު ދުވަހު ކުރާ ކަންކަމަކީ މި. ދެން އެނބުރި އައިސް ޓެންޓުގަ މިނާގަ ހޭދަކުރާނީ ޙައްޖުވެރިން. ދެން އޮންނާނީ އައްޔާމުއްތަޝްރީޤުގެ ތިން ދުވަސް. އެ ތިން ދުވަހު މިނާގަ ހޭދަކުރުމަކީ، އެ ރެޔާ އެ ދުވަސްތައް އަސްލު މިނާގަ މި ހޭދަކުރުމަކީ ޙައްޖުގެ ވާޖިބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ، ތިން ދުވަސް، އައްޔާމުއްތަޝްރީޤުގެ ތިން ދުވަސް، 11، 12، 13، މި ތިން ދުވަހު ޙައްޖުވެރިން ކުރަން މި އޮންނަނީ، އަނެއްހެން ބަލާއިރު ޙައްޖުގެ އަޅުކަންތަކުގެ ތެރެއިން އެންމެ ކަމެއް. އެކަމަކީ އެއީ ކޮންމެ ދުވަހަކު ތިން ޖަމްރާޔަށް ހިލަ އުކުން. އަސްލު ޖަމްރާތަކަށް ހިލަ އުކުމުގެ ވަގުތު މި ތިން ދުވަހުގަވެސް މި ފެށެނީ މެންދުރު ފަހު ނުވަތަ މެންދުރު ނަމާދުގެ ފަހުން. އެހެންވީމަ، އެ ތިން ދުވަހު ކޮންމެ ޖަމްރާޔަކަށް ހިލަ އުކާނެ. ފުރަތަމަ ކުޑަ ޖަމްރާއަށް ހިލަ އުކުމަށްފަހުގަ، މެދު ޖަމްރާޔާ ދެމެދުގަ ދުޢާ ކުރުމަށްފަހުގަ ގޮސް އަނެއް ޖަމްރާޔަށް މި ހިލަ އުކަނީ. އެ ޖަމްރާއަށް ހިލަ އުކުމަށްފަހު އަނެއްކާވެސް ބޮޑު ޖަމްރާޔާ ދެމެދުގަ ދުޢާ ކުރުމަށްފަހު ބޮޑު ޖަމްރާއަށް ހިލަ އުކަނީ. ދެން އޭގެ ފަހުގަ ދުޢާ ކުރާކަށް މަޑެއް ނުކުރާނެ. އަނެއްކާވެސް މި އެނބުރި އަންނަނީ ޓެންޓަށް. އަނެއްކާވެސް ޓެންޓުގަ ހޭދަކުރާނީ. މި ތިން ދުވަހު ހޭދަކުރާ އިރުގަ ހުރިހާ ނަމާދުތަކެއް އެ ނަމާދެއްގެ ވަގުތުގަ ގަސްރުކޮށް ކުރަމުން ދާނީ. ދެން މި ދުވަސްތަކަކީ މީ ވަރަށް މާބޮޑެތި ކަންތައްތަކެއް އޮންނަ ދުވަސްތަކެއް ނޫން. އެހެންވީމަ ޙައްޖުވެރިންނަށް އެންމެ މޮޅުވެގެންވާ ގޮތަކީ ޒިކުރު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ހެޔޮ ޢަމަލުތައް ކުރުމުގަ އެ ދުވަހުގެ ވަގުތުތައް ހޭދަކުރަމުން ގެންދިޔުން. ދެން 12 ވަނަ ދުވަހު ހިލަ އުކުމަށް ފަހުގަ އޭނަ އެނބުރި ދާން ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދުވަހު އިރުއޮއްސުމުގެ ކުރިން މިނާއިން ނުކުމެއްޖެ ކަމުގަ ވާނަމަ، 13 ވަނަ ދުވަހު މަޑުކުރާކަށެއް ލާޒިމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ ނައްސުން އެ ހުއްދަ ދެއްވާފަވާ ކަމެއް އެއީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، "فمن تعجل في يومين فلا إثم عليه ومن تأخر فلا إثم عليه." އެހެންވީމަ، ދެ ދުވަހަށް އަވަސްކޮށްލާފަ ނޫނީ 11، 12 އެ ދެ ދުވަހު ހިލަ އުކުމަށް ފަހުގަ އެނބުރި މައްކާޔަށް ދިޔުމަކުން އެއްވެސް މައްސަލައެއް ދިމައެއް ނުވާނެ. އެއީ ﷲ ތަޢާލާ ދެއްވާފަވާ ލުއި ފަސޭހައެއް. އެ ބޭނުންވެއްޖެ މީހަކަށް ނޫނީ އިރުއޮއްސުމުގެ ކުރިން މިނާއިން ނުނުކުމެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ލާޒިމުވެގެން ވާނެ އެދުހު މަޑުކުރަން. އެ އިރުއޮއްސުމުގެ ކުރިން މިނާއިން ނުނުކުމެއްޖެ ކަމުގަ ވާނަމަ. މިސާލަކަށް، ބަހަށް އެރިއްޖެ އިރުއޮއްސުމުގެ ކުރިން ދަތުރު ފެށިއްޖެ، އެކަމަކު އިރުއޮއްސުނުއިރުވެސް ނުނުކުމެވުނު. އެހެން ވެއްޖިއްޔާ އެއީކީ މައްސަލައެއް ނޫން. އެއީކީ މައްސަލައެއް ނޫން. އެއީ ދަތުރު ފަށާފަ މިއޮތީ. އެ އަޒުމު ކަނޑައަޅާ ހުރިހާ ކަމެއް ކޮށްފަ. އެހެމަ ކޮންމެހެން އެނބުރި މަޑުކުރާކަށް ލާޒިމެއް ނޫން. ދިޔައީމަ އިންޝާﷲ، އެއްވެސް މައްސަލައެއް ދިމައެއް ނުވާނެ. އެހެމަ، 13 ވަނަ ދުވަހު ވެސް އަނެއްކާ ހިލަ އުކުމަށްފަހުގަ 13 ވަނަ ދުވަހު މަޑުކުރާ މީހުން ދެން މި އަންނަނީ އައިއްސަ ދެން އެމީހުން ފުރަންވަންދެން އަސްލު މި ލިބޭ ވަގުތު ނޫނީ އެއްކަލަ، ޠަވާފުލް އިފާޟާޔާ ސަޢުޔު ނުކޮށް މިތިބީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ޙަރަމަށް ގޮއްސަ ޙައްޖުގެ ޠަވާފާ، ޙައްޖުގެ ސަޢުޔު ކުރުމުން، ޙައްޖުގެ ގިނަ އަޅުކަންތައް އެހިސާބުން އެހެރީ ނިމިފަ. ބާކީ މިއޮތީ އެންމެ އަޅުކަމެއް، ޙައްޖުގެ އަޅުކަންތަކާ ގުޅިފައި އަޅުކަންތަކުގެ ތެރެއިން. އެއީ ޠަވާފުލް ވަދާޢު. ޠަވާފުލް ވަދާޢަކީ ޙައްޖުގެ ވާޖިބެއް. އެ ވާޖިބު ޢުޛުރުވެރިންނަށް އެކަނި ދޫކޮށްލެވޭނީ ސަބަބަކާ ނުލާ. ޢުޛުރުވެރިން މިސާލަކަށް، އަންހެން ކަނބަލުން މައްސަރު ކަންތައް ދިމާވީމަ އެމީހުންނަށް އެ ކުރާކަށެއް ނުޖެހޭ. އެހެންނު ދެން އެހެން ކޮންމެ މީހަކަށްވެސް މި ވާޖިބެއް ގަސްތުގަ ދޫކޮށްލައިގެން ނުވާނެ. ޠަވާފުލް ވަދާޢު. ވަދާޢުގެ ޠަވާފޭ މި ކިޔަނީ. މި ޠަވާފު ކުރަން ޖެހޭނީ އެންމެ ފަހުގެ ކަމަކަށް. މައްކާއިން ނުކުތުމުގެ ކުރިން އެންމެ ފަހުން ކުރާ ކަމެއްގެ ގޮތުގަ އެކަން ހަދަން ޖެހޭނެ. މާނަޔަކީ ޠަވާފުލް ވަދާޢު ކުރުމަށްފަހުގަ ވިޔަފާރި ކުރުމާ، އެކަންކަން ކުރުމާ އެއީ ހުއްދަވެގެންވާ ކަންކަމެއް ނޫން. އެފަދަ ކަމެއް އަސްލު ޟަރޫރީ ޙާލަތުގަ ހުއްދަވާނެ. މިސާލަކަށް ކޮންމެހެން ގަންނަން ޖެހުނު އެއްޗެއް ގަތުން. އޭގަ މައްސަލައެއް ނެތް. އެހެނެއް ނޫން. އެހެމަ އެންމެ ފަހުގެ ކަމެއްގެ ގޮތުގަ މި ހަދަން މި ޖެހެނީ ޠަވާފުލް ވަދާޢު. އެހާ ހިސާބުން ޙައްޖުގެ އަޅުކަން އަސްލު މި ނިމުނީ. ދެން މި ޝޭޚު ވާހަކަވެސް ފާހަގަކުރައްވައިފި. ދެން މި ކުރިއަށް ދާ ހަރަކާތް، ކަންތައްތަކުގެ ތެރެއިން ހަމަ މި ޖަމްރާތަކަށް ހިލަ އުކުން މި އޮންނަން ޖެހޭ ގޮތާ ގުޅޭ ގޮތުން ދެން އަޅުމެންގެ ޓީމު މުއާޒް އެބަވޭ، ޖަމްރާތަކަށް ހިލަ އުކުމުގަ މި ފަހަރު ދިވެހިން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ ގުޅުންހުރި އިދާރާތަކުން ދެއްވާފައިވާ އިރުޝާދާ އެއްގޮތަށް މި ރިޕޯޓެއް ތައްޔާރު ކުރައްވާފަ މިހާ ހިސާބުން ހިއްސާކޮށްލާނަން. މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނާ ރަވާފް މިނާއާ ދެމެދު މިވަނީ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާފަ. މި މަޝްވަރާތައް މައިގަނޑު ގޮތެއްގަ ބިނާކޮށްފައިވަނީ ޖަމްރާތަކަށް ހިލަ އުކަން ދާނެ ގަޑިތައް ކަނޑައެޅުމާ ގުޅޭ ގޮތުން. ސައުދީ އަރަބިއްޔާގެ ޙައްޖު އެންޑް ޢުމްރާ މިނިސްޓްރީން ވަނީ ޖަމްރާތަކަށް ހިލަ އުކަން ދާނެ ގަޑިތަކާ ގުޅޭ ގޮތުން ޤައުމުތަކަށް މުހިއްމު އެންގުންތަކެއް އަންގާފަ. މިގޮތުން ޖަމްރާތަކަށް ހިލަ އުކަން ދާ ގަޑިތަކުގެ ތެރޭގަ ވަކި ޚާއްޞަ ގަޑިތަކެއް އެބަވޭ، ވަރަށް ބޮޑަށް ބާރުބޮޑުވާ، ފިތި ބާރުބޮޑުވާ ގަޑިތަކެއް. އެހެންކަމުން މިކަންކަމަށް ޤައުމުތަކުން ސަމާލުކަން ދިނުމަށް ވަނީ އެ މިނިސްޓްރީން އިލްތިމާސް ކޮށްފަ. އަދި މިކަމާ ގުޅޭގޮތުން ރަވާފް މިނާއާއެކު މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން މިވަނީ މަޝްވަރާ ކޮށްފަ. އަދި ހިލަ އުކުން، ޖަމްރާތަކަށް ހިލަ އުކުން ކަނޑައެޅިފަ މިވަނީ ޙައްޖު މަހުގެ 10، 11، 12، 13 މި ތިން ދުވަހު. މިގޮތުން ދިވެހިން ޖަމްރާތަކަށް ނުވަތަ ދިވެހި ޙައްޖާޖީން ޖަމްރާތަކަށް ހިލަ އުކުމަށް ދިއުމަށް ކަނޑައަޅާފަ މިވަނީ ޙައްޖު މަހުގެ 10، 11، 12 މި ތިން ދުވަހު. މިގޮތުން 10 ވަނަ ދުވަހު ދިވެހިން ޖަމްރާތަކަށް ހިލަ އުކުމަށް ދިއުމަށް ކަނޑައަޅާފަ މިވަނީ ހެނދުނު 9 ގަޑި 30ގަ. މީގެ އިތުރުން 11، 12 މި ދެ ދުވަހު ވެސް ހިލަ އުކުމަށް ކަނޑައަޅާފަ ވަނީ މެންދުރު ފަހުގެ ވަގުތު. އެހެންކަމުން 11 ވަނަ ދުވަހު ދިވެހިން ހިލަ އުކަން ދިއުމަށްޓަކާ އެ ދިމާލަށް މިސްރާބު ޖަހާނީ 11 ގަޑި 30ގަ. ހަމައެހެންމެ 12 ވަނަ ދުވަހު 1 ގަޑި 30ގަ. އެހެންކަމުން މި ގަޑިތަކަށް ޙައްޖާޖީން ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުމަށް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން ވަނީ އެދިވަޑައިގެންފަ. އަދި މީ މިއަހަރު ޖަމްރާތަކަށް ހިލަ އުކުމަށްޓަކާ ދިވެހި ޙައްޖާޖީންނަށް ކަނޑައެޅިފައިވާ ގަޑި. އެހެން ވަގުތުތަކަކީ އެހެން ޤައުމުތަކުގެ މީހުން އެ ސަރަހައްދަށް ގޮސް ހިލަ އުކުމަށް ކަނޑައެޅިފައިވާ ވަގުތުތަކެއް. މިދެންނެވި ގޮތަށް އެކި ޤައުމުތަކަށް އެކި ގަޑިތައް ކަނޑައަޅާފަ ވަނީ. އެހެންކަމުން ދިވެހިން މި ކަނޑައެޅިފައިވާ ވަގުތުތަކުގަ ދިއުމަކީ މުހިއްމު ކަމެއް. ސަބަބަކީ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅާފައިވާ މި ފިޔަވަޅުތަކަށް ފުރިހަމަޔަށް އަމަލު ކުރުން. ރަވާފް މިނާ އޮފީހުން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް. އާދެ، މި ޖަމްރާތަކަށް ހިލައުކުމާ ގުޅޭ ގޮތުން ހަމަ މި ހާއްސަކޮށް މިފަހަރު ދިވެހިން ހިލައުކަން ދާންޖެހޭ ދުވަސްތަކާ އަދި ވަގުތުތައް މިހާރު މި ހަމަޖެހި އެކަން މި ވަނީ އިއުލާން ކުރެވިފަ، މި ހާއްސަކޮށް ހާމަކުރައްވާފަ. އެހެންކަމުން އެ ވަގުތުތަކަށް ސަމާލުކަން ދިނުމަށް މި އެ ބޭފުޅުން އެ ސައުދީގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުން އިލްތިމާސް ކުރައްވަނީ. ދެން ޝޭހް އަޅުމެންނަށް މި އަޑުއިވިގެން ދޭ ހާއްސަކޮށް މި ޖަމްރާތަކަށް ހިލައުކާއިރު ބައެއް ކަހަލަ ހާދިސާތައް ވެސް ހިނގާ ކަމަށް ދެއްތޯ، ހިތާމަވެރި ހާދިސާތައް ވެސް. ދެން އެއީ ވެސް އަޅުމެންނަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ހަމަ އިރުޝާދުތަކާ ތަބާ ނުވުމުގެ ސަބަބުން ގިނަ ފަހަރު އެކަހަލަ ކަންތައްތައް ދިމާވެފަ ހުންނަނީ. ކޮބާތޯ މި ހިލައުކުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. މި ހިލައުކުމުގެ ތެރޭގަ އެބަހުރި އެކަހަލަ ހާދިސާތައް ހިނގާފަ. މި ހާދިސާތައް ހަމަ ހިނގާފަ މި ހުންނަނީ ހަމަ އިރުޝާދުތަކަށް ތަބާނުވުމުގެ ސަބަބުން. މި އަޅުގަނޑުމެންނަށް މި ކުރީގެ ޙައްޖުތަކުން ކުރެވުނު ތަޖުރިބާއަށް ބަލާއިރުގަ ހަމަ މިގޮތަށް ދެން މި އަޅުގަނޑުމެންގެ އެ ރިޕޯޓުގަ ފާހަގަވެގެން ދިޔަ ގޮތަށް މި އޮންނަނީ ވަކި ވަގުތުތަކެއް ކަނޑައެޅިފަ. އެ ވަގުތުތައް އައުމުގެ ކުރިން ގަދަހަދާލާފަ އަޅުގަނޑުމެން ނުކުންނަން އުޅެގެން ނުވާނެ އިނގޭތޯ. އަދި ދީނީ ގޮތުން ބަލާއިރުވެސް އެ ހުއްދައެއްވެސް ނުވާނެ އެގޮތަށް އެކަން ކުރުމެއް އިނގޭތޯ. އަނެއްކާ މި އަޅުގަނޑުމެން ޙައްޖާޖީންނާ ހަވާލުވެގެން ދާއިރުގަ ދީނީ ގޮތުން އެކަން އޮންނަ އެންމެ ރަނގަޅަށް އެބަ ބުނެދޭ. އެ އޮންނަނީ މިހެންނޭ. އެހެމަ އެ ބުނެދިނީމަ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރެވޭތޯ ބެލީމަ އެ ދިމާވާ ހާދިސާތަކުން އަސްލު އަޅުގަނޑުމެންނަށް ރައްކާތެރި ވެވޭނެ އިނގޭތޯ. މިގޮތުން އެއްފަހަރެއްގަ މި ދިމާވި ކަމެއް މި ޙައްޖު މަހުގެ 11، 12، 13 މި ތިން ދުވަހު އަސްލު ހިލައުކުން މި އޮންނަނީ މެންދުރު ފަހު. މެންދުރު ކުރީގަ އެތަން އޮންނާނީ ވަރަށް ހުސްކޮށް ނޫންތޯ އެހެންވީމަ. ދެން ބޭފުޅަކު އައިސް މި ދަންނަވަނީ ތިމަންނަ ބޭނުމޭ ހިލައުކަން ދާން ހެނދުނު. ވަރަށް ފަސޭހައޭ. މީހުން ވެސް އެބަ އުކާތަން ވެސް ފެނޭ ވަރަށް މަދު. އެކަމް ވަރަށް މީހުން މަދޭ. ދެން ޝޭހުން މި އިރުޝާދު ދެނީ އެއީއެއް ނޫނޭ އެންމެ ރަނގަޅު ގޮތަކީ އޮންނަ ގޮތަކީ. ބޭބެ ޙައްޖަށް އައިސް ތިހިރީ އެ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރާކަށް ނޫން ހެއްޔޭ؟ އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ މި އޮންނަނީ އެ 11، 12، 13 މި ތިން ދުވަހު މެންދުރު ފަހުއޭ ހިލައުކަން ދާން. އަނެއްކާ ޙައްޖު މިނިސްޓްރީން ދިވެހިންނަށް މި ދީފަ މި އޮންނަ ގަޑިއަކީ ވެސް މިއޭ. އެހެން ނަމަވެސް ކިހިނެއްތޯ ކަންތައް ވެގެން މިދިޔައީ؟ އެއްވެސް ވަރަކަށް ގޮތްދޫނުކޮށް މި ދިވެހި ޙައްޖާޖީންގެ އިސް ވެރިންނަށް ނޭނގި އޭނަ އެކަނިމާއެކަނި އޭނަގެ އަނބިމީހާ ގޮވާގެން މި ދިޔައީ ހިލައުކަން އިނގޭތޯ. ހިލައުކަން ގޮއްސަ އެނބުރި އައި، އެނބުރި އައިއިރު އަދި ދިވެހިން މި ހިލައުކަން ދާން މި ފަށަނީ. ދެން އަނެއްކާވެސް ބޭނުންވެއްޖެ ހިލައުކަން ދާން. ދެން ކިހިނެއްތޯ އެ ވަރުބަލިވެ މިގޮތަށް ކަންތައްތައް ވީމަ އަނެއްކާ ދާނީ. އެހެންވީމަ މީ އަސްލު އިރުޝާދުތަކަށް ތަބާ ނުވުމުގެ ސަބަބުން އަސްލު އެންމެ ފުރިހަމަ ގޮތުގަ އެކަން ނުކުރެވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައްޖުގެ އަޅުކަން އަދާ ކުރައްވާފަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، خذوا عني مناسككم. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު ޙައްޖު ކުރާތީ ދުށްގޮތަށް، ފެނުނު ގޮތަށް ޙައްޖުގެ އަޅުކަން އަދާކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ، ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދަސްކޮށްދެއްވާފައިވާ ގޮތަށް އެންމެ ފުރިހަމަ ގޮތުގަ ޙައްޖުގެ އަޅުކަން އަދާކުރެވޭތޯ. ދެން ހިލައުކުމުގަ ހަދާ ބައެއް ކަހަލަ ގޯސްތައް ވެސް އެބަހުރި. ބައެއް މީހުން ހީކުރަނީ ޝައިޠާނާ މަރާލަން ކުރާ ކަމެކޭ. އެހެނެއް ނޫން އެއީކީ އިނގޭތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ކުރުމަށް އަންގަވާފަވާތީ އެ އިލާހަށް ޒިކުރު ކުރުމުގެ ގޮތުން، އެ އިލާހުގެ އެ އަމުރުފުޅަށް ކިޔަމަންވުމުގެ ގޮތުން އަސްލު ކުރެވޭ ކަމެއް. ޝައިޠާނާ މަރާލަން ކުރާ ކަމެއް ނޫން. ދެން އެ ހާދިސާ އައިސްފަވާ ގޮތަށް ބަލާއިރު، އިސްމާޢީލުގެފާނާ، ހާޖަރުގެފާނާ އަދި އިބްރާހީމްގެފާނާ މި ޝައިޠާނާ ވަސްވާސް ދިނީމަ، ޝައިޠާނާ ފައްސާލަން އުކާލި ހިލަކޮޅުތަކަށް ބިނާކޮށް، މި އައިސްފަ މި އޮންނަނީ. އެހެން ބައެއް މިފަހަރު މި ހީކުރަނީ ޝައިޠާނާ މަރާލާށޭ. ދެން ބައެއް ބޭފުޅުންނަށް ވާގޮތަކީ ޖަމްރާތައް ފެންނައިރަށް ކޮންޓްރޯލު ވެސް ނެތި ހަމަ ދުވެފަ ދާ ބާރުގަ މި ދަނީ. އިނގޭތޯ؟ މި ހަމަ ހިނގާފަ ހުރި ހާދިސާތައް. ބައެއް ފަހަރު އެ ހިލަ އަޅާގެން ގެންގުޅޭ، ބައެއް ފަހަރު ކުޑަކުޑަ ފުޅިއަކަށް ގެންގުޅެން ފަސޭހަވާނެތާ، ކުޑަކުޑަ ފުޅިއަކަށް އަޅާގެން މި ގެންގުޅެނީ. އެ ފުޅި އެއްކޮށްވެސް އެއްދާލާ ފަހަރު އެބަ އާދެ އިނގޭތޯ. އޭރުން މި ހިލައުކުން ވާޖިބު އެ ހާސިލެއް ވެސް ނުވާނެ އިނގޭތޯ. ދެން މި ހެދޭ ގޯސްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މާ ބޮޑެތި ހިލަތައް ހޮވާގެން އުކާ މަންޒަރު. މިސާލަކަށް މި ހޮވަން މި ޖެހެނީ ވަރަށް ކުޑަ ބައި އިންޗިއެއްހާވަރު، އެވަރު ވެސް ކުޑަ މި ސަނާމުގު ފުކެއްވަރުގެ އެ ހިލަކޮޅުކޮޅު. އެއީ އަސްލު ރަނގަޅު ހިލަކޮޅެއް ވެއްޖާ ރަނގަޅުވާނެ. ދެން ހިލަ ނޫން އެއްޗެހި ހޮވާގެން ނުވާނެ. މިސާލަކަށް ސިމެންތި ކޮޅުކޮޅު އެކަހަލަ އެއްޗެހި. އެކަންކަމުން ދުރުހެދީމަ ރަނގަޅުވާނެ. ދެން އެ ކޮންމެހެން ގެނެސް ދޮންނާކަށްވެސް ނުޖެހޭނެ. މިވެސް ބައެއް ފަހަރު ކުރެވޭ ކަންތައްތައް ހިލައުކަން ދާއިރުގަ. ދެން މި ބުނާހެން އެކަ ކޮނޑުގަ ހުންނަ ދަބަސް އެއްލާލާ ފަހަރުވެސް އެބަ އާދޭ، އެ ޝައިޠޯނާ އެ މަރާލާށޭ ކިޔާފަ ރުޅި އައިސްގެން. އެހެން ކުރާ ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން ހިލަ އުކުމުގަ ވަރަށް ޔަގީން ކުރަން ވާނެ އެ ޖަމްރާ ތަކަށް ހިލަ އުކޭ ކަން ޔަގީން ކުރަން. ވަރަށް ފަސޭހަވާނެ އިނގޭތޯ، ވަރަށް ފަސޭހަވާނެ މިހާރު އެތަނުގެ އިންތިޒާމްތައް ހުންނަ ގޮތް. ހަމަ ކައިރިއަށް ގޮއްސަ އެތާ މި ފާރުގަނޑު މަތީގަ ހިލަތައް ބަހައްޓާލާފަ ހަމަ ރީތިކޮށް އަޅުގަނޑުމެން އެ އުކާލެވޭ ގޮތަށް ހަމަ ވަރަށް ފަސޭހަކޮށް އިންތިޒާމްތައް މިހާރު ހަމަޖެހިފަ މިހިރީ. ހާއްސަކޮށް ވަކި ގަޑިތަކެއް ކަނޑައަޅާފަ އޮތީމަ ތޮއްޖެހުން ކުޑަވުމާ މިކަންކަމުގެ ސަބަބުން ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް އެ އަޅުކަން އަދާކުރެވޭ ގޮތަށް މިވަނީ އިންތިޒާމު ހަމަޖެހިފަ. އެހެންވީމަ ކޮންމެ ހިލަކޮޅެއް އަޅުގަނޑުމެން އެއްލާއިރު، އައްލާހު އަކްބަރު. ދެން ފުރަތަމަ ފަށާއިރު ބިސްމިއްލާހި އައްލާހު އަކްބަރު ކިޔާފަ އެއްލީމަ އެކަން އަޅުގަނޑުމެންނަށް ހާސިލްވާނެ. ދެން އަޅުގަނޑުމެންނަށް މި ހިލައުކަން ދިޔުމަށް ދާއިރުގަ ނުވަތަ ފާހަގަކުރެވޭ އަނެއްކަމަކީ، ހިލައުކަން ދެވޭވަރުގެ ބޭފުޅުން ހިލައުކަން ނުގޮސް، ބިރުން ހިލައުކަން ނުގޮސް، އެހެން މީހަކަށް މި ހަވާލު ކުރަނީ. އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. އެބޭފުޅަކަށް ހިލައުކަން ދެވޭ ކަމުގަ ވާނަމަ، އެބޭފުޅަކު އެކަން ކުރަންވާނީ އަމިއްލައަށް. ނުދެވޭ ބޭފުޅުންނަށް އެބައިން އުޒުރު، އެބޭފުޅުން އެހެން މީހަކަށް އެ ހަވާލު ކޮށްދީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ އޭރުން ހަމަ އިންޝާﷲ އެ އަޅުކަމުގެ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. އެހެންވީމަ ހިލައުކުމުގަ މި ބުނާ ގޮތަށް އެބަހުރި ވަރަށް ގިނަ ފަހަރު މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް އަރާގަނެވިފަ ނުވަތަ މިފަހަލަ ގޯސްތައް ހެދިފަ. އެ ގޯސްތަކުން އަޅުގަނޑުމެންނަށް ދުރުހެލިވެވޭނީ އެއްކަލަ އިރުޝާދުތަކަށް އަޅުގަނޑުމެން ފުރިހަމަޔަށް ތަބާވެގެން. އެ އިރުޝާދުތަކަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، އިންޝާﷲ މީ ވަރަށް ފަސޭހަ ކަމެއް. އެހެންނަމަވެސް، އިރުޝާދުތަކަށް ތަބާ ނުވެ އަޅުގަނޑުމެން ގަދަހަދާލާފަ އަޅުގަނޑު ބޭނުންހާ ގޮތަކަށް އެކަން ކުރަން އުޅެއްޖެ ކަމުގަ ވާނަމަ، އެކަމެއް ނުވާނެ. ހާއްސަކޮށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މި ޙައްޖުގެ އަޅުކަމެއް ނޫން، އެހެން ހުރިހާ ކަމެއްގަ އުޅޭއިރުވެސް، މި ހެދިފަ ހުންނަ ގަވާއިދުތަކަކީ މީ ހުރިހާ އެންމެންގެ މަސްލަހަތަށްޓަކާ ހެދިފަ ހުންނަ އެއްޗެހި. އެންމެ ބޭފުޅަކުވެސް އެއާ ޚިލާފުވެއްޖެ ކަމުގަ ވާ ނަމަ، ހުރިހާ އެންމެންނަށް އެކަމުގެ ތަކްލީފު އަންނާނެ. އިނގޭތޯ؟ ކުޑަކުޑަ މިސާލެއް، މިސާލަކަށް މަގުމަތީގަ ޕާކު ކުރުމުގެ ގަވާއިދު. އެންމެ ބޭފުޅަކުވެސް އެއާ ޚިލާފުވެއްޖިއްޔާމު، މުޅި ޓްރެފިކަށް އެކަމުގެ އުނދަގޫ އަންނާނެ. ހުރިހާ އެންމެންގެ މަސްލަހަތު ގެއްލޭނެ. އެކަހަލަ ކަމެއް މީ ހަމަ ހެދިފަ މިހުންނަ ކޮންމެ ގަވާއިދަކީވެސް. އިނގޭތޯ؟ އަޅުމެން ހަމަ އަދިވެސް މި ހަމަ އެކަށްޖެހުމާ މި ދޭތެރޭގަ ޝޭޚް މެދުވެރިކޮށް މި ތަފާތު މައުލޫމާތުތައް ގެނެސްދޭނަން. އަޅުމެން މިވަގުތު ހަމަ ޙައްޖުވެރިން ފުރުމުގެ ތައްޔާރީތައް ކުރިއަށް ދާއިރު، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ޚާއްޞަ އިންތިޒާމްތަކެއް ޙައްޖުވެރިން ފުރުމަށްޓަކާ ހަމަޖައްސާފަ ވަނީ. ދެން މި އެގޮތުން ހަމަ ޙައްޖުވެރިން ތިބޭނެ ތަންތަނާ ޙައްޖުވެރިންގެ ފަސޭހައަށްޓަކާ ޚާއްޞަކޮށް ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކާ އަދި އެނޫނަސް ހަމަ ފެނާ މި ފެން ލިބޭނެ އިންތިޒާމް ވެސް އެމްއޭސީއެލްގެ ފަރާތުން ވަނީ ހަމަޖައްސަވާފަ. މި ހިސާބުން އަޅުމެން މި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގަ ހުރި އަޅުމެންގެ ޖާނަލިސްޓް ޝާޒިޔާއާ ހަވާލު ކޮށްލާނަން، ޙައްޖުގެ މި ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތައް މިއަދު ހަމަޖެހިފަވާ ގޮތާ އަދި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ މި ކަންތައްތައް އެބޭފުޅުން އިސްކަން ދެއްވާ ކަންތައްތަކާ އެބޭފުޅުންގެ ހަމަ އިރުޝާދުތައް ގެނެސްދިނުމަށްޓަކާ. ޙާޖީންނަށް ލުއިފަސޭހަ ކުރުމަށްޓަކާ ހަމަ ކަމާ ގުޅޭ ފަރާތްތަކުން އެއާޕޯޓްގަ ވެސް ވަރަށް ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފާކަން ފާހަގަކުރެވޭ. އެގޮތުން ހަމަ އެއާޕޯޓަށް ވަދެގެން މިއަންނައިރު މަގުތަކުގަ މިހުރި އިންތިޒާމްތަކާ ވެއިޓިން އޭރިއާތަކާ އަދި މީގެ އިތުރަށް ޓާމިނަލްގަ ވެސް ހަމަ ވަރަށް ގިނަ ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން މި ބައްދަލުކޮށްލަނީ އެމްއޭސީއެލްގެ ފަރާތުން މި ހަމަޖައްސާފާ އިންތިޒާމްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ސުލްތާން ރަޝީދާ. ކޮބާތޯ އެމްއޭސީއެލްގެ ފަރާތުން ކިހާ ކުރިއާލާ ތައްޔާރުވެއްޖެތޯ ޙާޖީންނަށް މި ބޭނުންވާ ހިދްމަތްތައް ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ؟ ޔާ، ފުރަތަމައިނުން ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ވަނީ ސްޓޭކްހޯލްޑަރުންނާ މި އިންވޯލްވްވެގެން ހުރިހާ ބޭފުޅުންނާ ބައްދަލުކޮށްލާ އެރޭންޖްމަންޓްސް ހަދާ. ފުރަތަމަ ކަމަކަށް ޓްރެފިކް އަންނާނެ ފުދޭވަރަކަށް ބާރު ބޮޑުވުމެއް އަންނާނެ. އެހެންވީމަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަޅުގަނޑުމެން އެސެޓް ސެކިއުރިޓީ ވެގެން މަގުގެ މި ބެލުމުގެ ކޮންޓްރޯލް އިންތިޒާމް ހަމަޖެހިފައިވަނީ. އެއާއެއްކޮށް މި ފެރީގެ ހިދުމަތްވެސް އަޅުގަނޑުމެން ވަނީ އެއާޕޯޓަށް އައުމަށް މި ފްރީ ސަރވިސްތަކެއް އިންޓްރޮޑިއުސްކޮށް އެމްއޭސީއެލް ފަރާތުން. ދެން މި އެއާޕޯޓަކީ ބިޒީ އެއާޕޯޓަކަށް ވެފަ މި ނޯމަލް އޮޕަރޭޝަންސް ހިނގަމުން ދާތީވެ، ނޯމަލް އޮޕަރޭޝަންސްއާ މި ޙައްޖުގެ އަޅުކަމަށް ދާ މީހުންނާ އެއްކޮށް ވަކި ރޫޓެއް ގޮތުގަ ވަކި ކުރެވިފަ ވަނީ. އެހެން ޙައްޖާޖީން އައުމާ އެއްކޮށް ފުރަތަމަވެސް މެންދުރު ނަމާދު މިސްކިތުގަ ކުރެވިފަ، އެއަށް ފަހުގަ މި އަޅުގަނޑު ޑިޕާޗަ ޕްރޮސެސްތައް ފަށާނެ. ދެން ޑިޕާޗަ ޕްރޮސެސް މިފަހަރު ހަމަޖެހިފަ އިންނަނީ އެހެން އަހަރުތަކެއް އެއްގޮތަށް މި ފުރަތަމައިނުން މި ޕާސްޕޯޓް ޙައްޖު ކޯޕަރޭޝަންސް ހަވާލު ކުރުމަށް ފަހުގަ އިމިގްރޭޝަންސް ޗެކް ކޮށްލާފަ، ދެން ސެކިއުރިޓީ ސްކްރީން ވެގެން ދެން ވަންނާނެ ބޯޑިން ގޭޓަށް. އެއަށް ފަހުގަ މި އިންނަނީ ޖިއްދާގެ އިމިގްރޭޝަންސް މިކޮޅުގަ ހަމަޖެހިފަ، ގާތްގަނޑަކަށް 10 އިމިގްރޭޝަންސް ކައުންޓަރ ބިން ހަމަޖެހިފަ. އެހެންވީމަ މީގެ ސަބަބުން ޙައްޖާޖީން ސައުދި އަރަބިއާ ޖިއްދާއަށް ގޮސް އެ ލިބޭ ގާތްގަނޑަކަށް 4 ޓު 5 އަވާސްގެ ވެއިޓިން ނަމާދެއް އޭގެ ވަރަށް ބޮޑު މި ފަސޭހަތަކެއް ލިބިލައްވާނެ މިފަހަރުގަ މި ޙައްޖު އޮޕަރޭޝަންސްއަށް ވަޑައިގަންނަ ފަރާތަށް. ކޮބާތޯ އެއާޕޯޓަށް އަންނަ ފަރާތްތަކުން މަޑުކޮށްލަން ތިބުމުގެ މި އިންތިޒާމްތައް ކިހިނެއްތޯ މިހުރީ؟ ވަރަށް ގިނަ އާއިލާގެ ބޭފުޅުން ވެސް އެބަ ވަޑައިގަންނަވާ. އެހެންވީމަ ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ މިހުރީ؟ އާދެ، މިފަހަރުވެސް ހަމަ އެހެން އަހަރުތަކެއް އެއްގޮތަށް އަޅުގަނޑުމެންގެ މި ހޯލްޑިން އޭރިއާއަކަށް މިއިންނަނީ ވޯޓަރ ފްރަންޓް ބިލްޑިން ތިރި ހަމަޖެހިފަ. ދެން އެމްޓީސީސީ ބަސްތައް އަންނަ ގޮތަށް ވެސް ވޯޓަރ ފްރަންޓަށް މަޑުކުރާނެ. އެއަށް ފަހުގަ ދެން އެބޭފުޅުން އަންނާނީ މެންދުރު ނަމާދު ނިންމާ ބައެއް ބޭފުޅުން މިހާރު މިތާ ކޮންކޯސް އޭރިއާގަ އެއާޕޯޓުގަ އުޅުއްވާނެ. މިތާ އުޅެފަ މި މެންދުރު ނަމާދު ކޮށްފަ ދެން މި ބުނާހެން ހަމަ މި ޑިޕާޗާ މި ޓާމިނަލްގަ މިހާސް ބޭފުޅުން އެ އިށީނދެލައްވައިގެން އާއިލާ ބޭފުޅުންނާ އެއްކޮށް. ދެން އަޅުގަނޑުމެން އިންނާނެ ވަކިން ހަމަ ފޮޓޯ ނެގޭ އިންތިޒާމްވެސް މި ބޯޑަކާ އެއްކޮށް މި ޑިޕާޗާ ވޯޓަރ ފްރަންޓުގަ ހަމަޖެހިފަ. ދެން އެތާގެ ފެމިލީއާ ބައްދަލުކޮށް ނިންމާ ނަމާދު ނިމިގެން މިކޮޅުގަ ވަޑައިގަންނަވާ ގޮތަށް މި އިންނަނީ ހަމަޖެހިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި މި އެއާޕޯޓަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ތޮއްޖެހުން ބޮޑުކޮށް މިހާރުވެސް މި ފެނިގެންދަނީ. އެހެން ނަމަވެސް އެ ފާހަގަކުރި ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާފަ މި ހުރީ ހަމަ ފަސޭހައިން ހާޖީންނަށާ އަދި ހަމަ އާއިލާގެ ބޭފުޅުންނަށް މަޑުކޮށްލެވޭ ގޮތަށް. އެގޮތުން މި ހަމަ ފާހަގަކޮށްލަން ބަސްތަކުން މި އަންނަ ފަރާތްތަކާ އަދި ހަމަ ފެރީގަ މި އަންނަ ފަރާތްތައް ވެސް އެންމެ ފުރަތަމަ މަޑުކޮށްލާ ސަރަހައްދެއްގެ ގޮތުގަ މިއޮތީ ވޯޓަރ ފްރަންޓް ނުވަތަ މި ޑޮމެސްޓިކް ޓާމިނަލް ކުރިމަތީގަ މި އޮންނަ ވެއިޓިން އޭރިއާ. އަދި ހަމަ އެއަށް ފަހުގަ އެތަނުގަ ފޮޓޯ ނަގާލުމާ އާއިލާގެ އެހެން މީހުންނާ ބައްދަލުކޮށްލުމަށް ފަހުގަ މި އައިސް ހަމަ ޓާމިނަލްގަ ވެސް މަޑުކޮށްލައިގެން ތިބެވޭ ގޮތަށް ހަމަ މިތަނުގެ ސީޓިންގްތަކާ މި އޭރިއާ ހަމަ ތައްޔާރު ކުރެވިފާކަން ފާހަގަކޮށްލެވޭ. އަދި ޝުކުރިއްޔާ ޝާޒިޔާ. ޝާޒިޔާ މެދުވެރިކޮށް ހަމަ މި އެއާޕޯޓުގެ ހައްޖުވެރިން ފުރުމާ ގުޅޭ ހަމަ މި އިންތިޒާމްތައް ހަމަޖެހިފައިވާ ގޮތާ އަދި ފުރުމުގެ ކަންތައްތައް ކުރިއަށްދާ ގޮތާ ގުޅޭ މައުލޫމާތު ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ކުރިއަށް އޮތް ތަނު ވަގުތުތަކުގަ ހަމަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުމެން ހަމަ ހައްޖުގެ އަޅުކަމާ ގުޅިގެން ހައްޖުވެރިން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން، ޝޭހް މެދުވެރިކޮށް، ވާހަކަ ތައް ހިއްސާ ކުރަމުން މިދަނީ، މައުލޫމާތުތައް ހިއްސާ ކުރަމުން ދާއިރު، އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ، މިހާ ހިސާބުން މި އަޅުމެން މި ހައްޖުގެ އަޅުކަމުގަ އުޅޭއިރު، އަދި އަޅުމެން މީގެ ކުރިން ދެން އުމްރާގެ އަޅުކަންތަކުގައި ހަމަ މި އަމަލު ކުރަން ޖެހޭ ގޮތްތަކެއް ހުރޭ، މި ދުޢާ ކުރުމާ މިފަދަ ކަންކަމުގަ ޚާއްޞަ ގޮތެއްގަ. ދެން ޙައްޖުގެ އަޅުކަމުގަ އުޅޭއިރު، ދެން މި މައްކާގަ ދެން ފުރަތަމަ ޢުމްރާ ނިމުމަށްފަހު މި ތިބޭ ދުވަސްވަރުގަޔާ، މި އަދި ހަމައެހެންމެ ޙައްޖުގެ ސީދާ އަޅުކަންތައް ފެށޭ ހިސާބުން ފެށިގެން ވެސް މި ކުރަންޖެހޭ ދުޢާތަކާ މި ޚާއްޞަކޮށް މި އެކި އެކި މަނާސިކުތަކުގަ މި އެބޭފުޅުންގެ މި އަޅުކަމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް ހުންނާނެ ދެއްތޯ ވަކި ގޮތްތަކެއް. މި ކޮބައިތޯ މި އެންމެ ރަނގަޅު ގޮތަކީ މި ދުޢާ ކުރުމާ ކަންކަމުގަ؟ އާދެ، ދުޢާ ކުރުމާ ކަންކަމުގަ އެންމެ މުހިއްމު ކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ސާބިތުވާ ދުޢާތައް އެ ސާބިތުވާ މަޙައްލުތަކުގަ އެ ކުރުން. ދެން ސުންނަތާ ޚިލާފު ކަންތައްތައް އަޅުގަނޑުމެން ދޫކޮށްލުން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މި ފެންނަ ކަމެއް ބައެއްފަހަރު އަޅުގަނޑުމެން ޠަވާފު ކުރަމުން ދާއިރުވެސް، ބަޔަކު ވަކި ގޮތަކަށް ކުރާތަން ފެނުނީމަ، ދެން އަޅުގަނޑުމެން އެގޮތަށް ކުރަން ބޭނުންވަނީ. މިސާލަކަށް ބަޔަކު ޖަމާޢަތް ހަދާގެން ވަރަށް ބާރަށް އަޑު އުފުލާ ދުޢާ ކުރަމުންދާ މަންޒަރު ފެނިދާނެ. ދެން އަޅުގަނޑުމެން ވެސް ބުނެފާނެ އަޅުގަނޑުމެން ހިނގާށޭ އެކަން އެގޮތަށް ކުރަން. އަސްލު މީ ސުންނަތާ ޚިލާފު ކަންތައްތައް. އެހެންވީމަ ބަޔަކު ކުރާތީ ފެންނަހާ ގޮތަކަށް އަޅުގަނޑުމެން ކުރަން އުޅެގެން ނުވާނެ. އަޅުގަނޑުމެން ޖެހޭނީ އެ ކުރަން އޮންނަ ގޮތް ދަސްކުރަން. އަސްލު ޙައްޖުގެ އަޅުކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުން މި ދަސްކުރަން އައިސްފަ މިވަނީ ވަރަށް މަދު ދުޢާތަކެއް ހަގީގަތުގަ. ޚާއްޞަކޮށް ޠަވާފުގަ މި އިންނަނީ ކުރަން ސުންނަތުން އައިސްފަ އެންމެ ދުޢާއެއް އަނެއްހެން ބުނާ ކަމުގަ ވާނަމަ. އެއީ ރުކުނުލް ޔަމާނީއާ ޙަޖަރުލް އަސްވަދާ ދެމެދުގަ ކިޔުން ސުންނަތްވެގެންވާ ދުޢާ. އެހެން ދުޢާއެއް ނޯވޭ އަސްލު ސުންނަތުން ސާބިތުވާކަށް. އެ ދުޢާޔަކީ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. މި ދުޢާ އެކަނި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެއްކަ ބައެއް ފޮތްފޮތުގަ އެއްކަ ލިޔެފަ ހުއްޓާ އަޅުގަނޑުމެންނަށް ފެނޭ ކޮންމެ ބުރަކަށް ވަކި ޚާއްޞަ ދުޢާއެއް ކުރަން. އެއީ އަސްލު ސުންނަތުން ސާބިތު ކަމެއް ނޫން. އެހެން އޮންނަ ކަމެއް ނޫން. ދެން އަޅުގަނޑުމެން ވާ ގޮތަކީ މި ޠަވާފު ކުރަން އުޅޭއިރުވެސް އެއްކަލަ ދުޢާ ކިޔޭތޯ ބަލަން ވެގެން، އެ ހިފާގެން މި ބަލާގެން އަޅުގަނޑުމެންނަށް ޠަވާފުގަ އެއްކަ ރަނގަޅު ގޮތުގަ ނުވެސް ކުރެވޭ. އެހެމަ އެކަންކަމާ ދުރުހެލީމަ ވަރަށް ބޮޑަށް އަޅުކަން ފަސޭހަވެގެންދާނެ. މީ އަޅުގަނޑުމެން އަސްލު ދުރުހެލިވާން ޖެހޭ ކަންތައްތައް. އެހެމަ ޠަވާފުގަ އަޅުގަނޑުމެން އެ ދުޢާ ދަސްކުރީމަ ނިމުނީ. ދެން މިއޮތީ ސަޢުޔު ކުރާއިރުގަ. އިނގޭތޯ ސަޢުޔު ކުރާއިރުގަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން މައިގަނޑު ގޮތެއްގަ މި އައިސް މިއޮންނަނީ ހަމަ އެންމެ ދުޢާއެއް. އެންމެ ދުޢާއެއް މައިގަނޑު ގޮތެއްގަ. އެއީ އަޅުގަނޑުމެން ފުރަތަމަ ޞަފާ ފަރުބަދައިން އަރަމުން މި ކިޔަނީ، إن الصفا والمروة من شعائر الله މި އާޔަތް. ހަމައެކަނި އެއީ އަރާއިރު، ޞަފާ ފަރުބަދައިން އަރާއިރު މި އާޔަތް ކިޔަނީ. ދެން އޭގެ ފަހުގަ މި އޮންނަނީ ޞަފާ ފަރުބަދައިން އެރޭވަރަކަށް އަރާ ހަމަޖެހުމަށްފަހު ޤިބްލައަށް ކުރިމަތިލާގެން ކުރަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފަ އޮންނަ ދުޢާއެއް. މިވެސް ވަރަށް ފަސޭހަ ދުޢާއެއް. އަޅުގަނޑުމެން އާއްމުކޮށް ހުރިހާ ދިވެހިންނަށް ކަހަލަ މި ދުޢާވެސް އެނގޭނެ ހިތުން. އެއީ ތިން ފަހަރު ތަކުބީރު ކިޔުމަށްފަހު މި ކިޔަނީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، لا إله إلا الله وحده أنجز وعده ونصر عبده وهزم الأحزاب وحده. މި ދުޢާ. މި ދުޢާ ތިން ފަހަރު ތަކުރާރު ކުރަން މި ޖެހެނީ ޞަފާ ފަރުބަދާގަ. އެ ދެމެދުގަ އެމީހަކު ބޭނުން ދުޢާއެއް މި ކުރަނީ. ދެން އޭގެ ފަހުގަ މި ދަނީ މަރުވާ ފަރުބަދަޔަށް. މަރުވާ ފަރުބަދަޔަށް ގޮސް މަރުވާ ފަރުބަދައިން އަރާފަވެސް ހަމައެކަނި ހަމަ ކުރަން އޮންނާނީ ދެންމެ މި ކީ ދުޢާ. މަރުވާ ފަރުބަދައިން އެރުމަށްފަހުގަ ޤިބްލައަށް ކުރިމަތިލާފަ އެ ދުޢާ ތިން ފަހަރު ތަކުރާރު ކުރުން. މީ ސަޢުޔުގަ އަސްލު ކުރަންޖެހޭ ދުޢާޔަކީ. ދެން މި އޮންނަނީ ޢަރަފާތު ދުވަހުގެ ދުޢާ. ޢަރަފާތު ދުވަހުގެ ދުޢާއެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާފަވަނީ ހުރިހާ ނަބީބޭކަލުން ވެސް ކުރެއްވި ދުޢާ. އެއީ އެންމެ މާތް ދުޢާޔަކީ. އެ ދުޢާޔަކީ ދެންމެ ހަމަ މިކީ ދުޢާގަ ހިމެނޭ އެއްބައި، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ދުޢާ. އެހެމަ އެ މަޙައްލުތަކުގަ މި ދުޢާތަކަށް އިސްކަން ދިނުން މީ އެންމެ މޮޅު ގޮތް. ދެން އެމީހަކު ބޭނުން ކަމަކަށް އެމީހަކަށް ދުޢާ ކުރެވިދާނެ. އެންމެ މުހިއްމު ކަމަކީ އެމީހާގެ އަމިއްލަ ނަފްސަށް ދުޢާ ކުރުމާ، އަދި އެމީހާގެ މައިންބަފައިންނަށް ދުޢާ ކުރުމާ، ގާތްތިމާގެ މީހުންނަށް ދުޢާ ކުރުމާ، އަދި ހަމަ އެއާއެކުގަ ގައުމަށް ހެޔޮ ދުޢާ ކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ކަޢުބާ ބިނާ ކުރައްވާ ނިންމަވާ، އަދި މައްކާގެ މި ވަޒަންވެރިވުމަށްފަހުގަ އެކަލޭގެފާނު ކުރެއްވި ދުޢާ، މި މައްކާޔަށްޓަކާ ކުރެއްވި ދުޢާ ﷲ ތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފަ. رب اجعل هذا البلد آمنا. ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، މި ރަށަކީ އަމާންކަން ލިބިގެންވާ ރަށެއްކަމުގަ ލައްވާނދޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މި ދުޢާގަ އިޖާބަ ކުރައްވާ ﷲ ތަޢާލާ ވަނީ މައްކާޔަކީ އަމާން ތަނެއްކަމުގަ ލައްވާފަ. ދެން ދުޢާ ކުރައްވަނީ އެތަނުގެ އަހުލުވެރިން، وارزق أهله من الثمرات، މޭވާތަކުން ރިޒުގު ދެއްވުމަށް ތަނަވަސް ރަށެއްކަމުގަ މައްކާ ލައްވާފަ ވަނީ. އެހެމަ އަޅުގަނޑުމެންނަށް އަސްލު ދުޢާ ކުރުމުގަ ވަރަށް މުހިއްމު ކަމެއް މީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ގައުމުގެ ކަންކަން މި އަމާން އޮމާންކަމާއެކު ލެހެއްޓެވުމަށްޓަކާ ދުޢާ ކުރުން. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ޙައްޖުގެ މަތިވެރި އަޅުކަމުގަ، ޙައްޖުގެ އެ މާތް ބިމުގަ، މައްކާގެ އެ މަތިވެރި ބިމުގަ އަޅުގަނޑުމެން އުޅޭ އިރުގަ މިކަންކަމަށް ރައްކާތެރިވުން. ދެން އަދި ވަރަށް މުހިއްމު ކަމެއް، މި ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ޢަރަބި ބަހުން ހުރިހާ ބޭފުޅުންނަށް ނޭނގިދާނެ އިނގޭތޯ ދުޢާ ކުރަން. އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން އިނގޭތޯ. އެމީހެއްގެ އަމިއްލަ ބަހުން އެމީހަކު ބޭނުންވާ ކަންކަމަކަށް ދެންނެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ، އައްސަވާވޮޑިގެންވޭ. އެހެން އަޅުގަނޑުމެން އެކަންކަމަށް ރައްކާތެރިވެ، ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހުން ދުޢާ ކުރީމަ ވެސް ރަނގަޅުވާނެ. އަދި ޚާއްޞަކޮށް ޠަވާފުގެ އެ ރުކުނުލް ޔަމާނީއާ ޙަޖަރުލް އަސްވަދާ ދެމެދުގަ އެ ކުރާ ދުޢާގެ އިތުރުން ދެން ހުރި ތަންތަނުގަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ބަހުން ވެސް ދުޢާ ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް ޤުރުއާން ވެސް ކިޔެވިދާނެ، އެހެން ކަންތައްތައް ވެސް ކުރެވިދާނެ. އެހެންނަމަވެސް، އެއްކަލަ ވަކި ދުޢާތަކެއް ކުރަން ޖެހޭނެ ކަމަށް ދެކިގެން ލާޒިމްކޮށްގެން އެގޮތަށް ކިޔުން އެއީ އޮންނަ ކަމެއް ނޫން. އެގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓީމަ ގޯސްވާނެ. އިނގޭތޯ، މީ އެންމެ ބޮޑަށް މި ޙައްޖުގެ އަޅުކަންތަކުގަ އުޅޭއިރުގަ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ކަމަކީ. އެކަލޭގެފާނު ކުރީގަސް އަޅުގަނޑު ދެންނެވި އެކަލޭގެފާނު ޙައްޖުގެ އަޅުކަން ކުރައްވަމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، خذوا عني مناسككم، خذوا عني مناسككم. ފަރާތްތަކުން ތިމަން ކަލޭގެފާނު ޙައްޖު ކުރައްވާތީ ފެނުނު ގޮތަށް ތިޔަބައިމީހުން އެކަންތައް ދަސްކޮށްގެން ޙައްޖުގެ އަޅުކަން އަދާކުރާށޭ. އެހެންވީމަ މީ އަސްލު ފުރިހަމަ ގޮތުގަ ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ އެންމެ މުހިއްމު އެއް ކަންތައް. އަޅުމެން ހަމަ މި މައުލޫމާތުތައް ގެނެސްދެމުންދާއިރު، ފާހަގަކޮށްލަން ޙައްޖުވެރިން ފުރުމަށްޓަކާ މިއަދު ރާއްޖެއިން ޙައްޖަށްދާ ފުރަތަމަ ގްރޫޕް މިއަދު ފުރުމަށް ޓަކާ ވާންޖެހޭ އިންތިޒާމްތައް، ތައްޔާރީތައް ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ގާއިމް ކުރެވި، އެ އިންތިޒާމްގެ ދަށުން ހަމަ ކަންތައްތައް މިވަގުތުވެސް ކުރިއަށްދާކަން އަދި ހަމައެހެންމެ މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތުވެސް ހަމަ 1 ޖަހާއިރު އަޅުމެންނަށް މިހާރު މައުލޫމާތު ލިބިފަވާ ގޮތުން ހަމަ އެ ރަސްމިއްޔާތު ތައްޔާރު ވަމުން ދަނީ. އަޅުމެން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން މި ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން އަޅުމެން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ މި ޙައްޖުގެ އެކި އެކި ކަންކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ހިއްސާ ކުރެއްވިއިރު، ޝޭހު ވެސް ފާހަގަކުރައްވައިފި، މި މިނާގަ މި ހޭދަކުރާ ވަގުތުތައް، މި ވަގުތުތަކުގަ ވެސް ހަމަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. ދެން މިނާގެ، އަޅުމެން ހަމަ މިނާގެ ކަންތައްތައް، މިނާގަ ޙައްޖުވެރިން ހޭދަކުރާއިރު، މި ހަމަޖެހިފަވާ އިންތިޒާމްތަކާ އަދި މިފަހަރު މި ކަމަށް އައި ބަދަލާ ގުޅޭ ގޮތުން ހަމަ މި އަޅުމެންގެ ޓީމުން މުއާޒް ރިޕޯޓެއް ތައްޔާރުކޮށްފަ އެބަވޭ، ޙައްޖު ކޯޕަރޭޝަންގެ ބޭފުޅުންގެ އަދި ހަމަ ރަވާފް މިނާގެ އިސްވެރިންގެ ދެއްވާފަވާ މައުލޫމާތުތަކާ އެއްގޮތަށް، ކުރިޔާ ޚިލާފަށް ރާއްޖެ މިކަމުގަ ހަމަ ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާފަ މިވަނީ، މިނާގަ ތިބޭއިރު، މި އެތަނުގެ އިންތިޒާމްތަކަށް. އެހެންކަމުން މިހާ ހިސާބުން މިކަމަށް ބަލާލާނަން. މިނާގަ ޙައްޖާޖީން ތިބޭނީ ޒުލްހިއްޖާ މަހުގެ 11، 12، 13 މި ތިން ދުވަހު. މި ތިން ދުވަހު މިނާގަ ތިބޭއިރުގަ އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ދިވެހި ޙާޖީން ތިބުމަށް ހަމަޖެހިފައިވާ މިނާގެ ޓެންޓުތައް ސަރަހައްދުގަ. އަދި މިފަހަރަކީ ދިވެހި ޙާޖީންނަށް ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ފޯރުކޮށްދެވޭނެ އަހަރެއް. މިގޮތުން މިއަހަރަކީ މިނާގެ ޓެންޓުތަކުގެ ފެންވަރުވެސް ވަރަށް ރަނގަޅު ފަހަރެއްކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ މިފަހަރުގެ މިނާގަ ހުރި ދިވެހި ޙާޖީންނަށް ފޯރުކޮށްދެވޭނެ ޚިދުމަތުގެ ފެންވަރު ދައްކާލުމަށްޓަކާ. މިގޮތުން އެއް ޓެންޓުގަ އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ. މި ވަންނަނީ މީގެ ތެރެއިން އެއް ޓެންޓަށް. މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ދިވެހި ޙާޖީން ތިބުމަށް ހަމަޖެހިފައިވާ އެއް ޓެންޓުގަ. އަދި މިހާރު މި ޓެންޓު ތައްޔާރީ ހާލަތަށް ނުވަތަ ޙައްޖާޖީން އައުމުގެ ކުރިން މި ސަރަހައްދު ރެޑީކުރުމުގެ މަސައްކަތް ކުރިއަށް މިދަނީ. މިގޮތުން އަދި މިފަހަރު ދިވެހި ކޮންމެ ޙައްޖާޖީއަކަށް ވެސް ނިދުމަށްޓަކާ ސޯފާ އެނދެއް ލިބޭނެ. ކޮންމެ ޙާޖީއަކަށް ވަކި އެނދެއް މިފަހަރު މިވަނީ ތައްޔާރު ކުރެވިފަ. މީގެ ކުރިން ޙާޖީން ޓެންޓުތަކުގަ ތިބޭނީ މުޅި ސަރަހައްދު ގޮދަޑި އަޅައިގެން އެހެން ޤައުމުތަކުގެ ބައެއް ޙާޖީންނާ ވެސް އެކީގަ. އެހެންނަމަވެސް މިފަހަރު ޚާއްޞަވަނީ ދިވެހި ޙާޖީން ތިބޭނީ މުޅިންވެސް މި ޓެންޓުގަ، އިތުރު ގައުމެއްގެ ޙާޖީއަކު ނުތިބޭނެ. ހަމައެހެންމެ ވަރަށް އަރާމު ސޯފާތަކެއް ހުރިކަން ފާހަގަކޮށްލެވޭ. އިށީންނަން ބޭނުންވެއްޖެ ހާލަތެއްގަ ގޮނޑިއަކަށް ބަދަލުކޮށްލެވޭނެ. އޮށޯންނަން ބޭނުންވެއްޖެ ހާލަތެއްގަ އެނދަކަށް ބަދަލުކޮށްލެވޭނެ. ކޮންމެ ޙާޖީއަކަށް ބާލީހެއް އަދި ބްލޭންކެޓެއް ވެސް އެބަ ލިބޭ. މި ދައްކާލަނީ މިހާ ހިސާބުން މި ސޯފާތައް. އަޅުގަނޑު މިވަގުތު އިށީނދެލައިގެން މި ހުރީ ޙާޖީއެއްގެ އެނދުގަ އިނގޭތޯ. މި އެނދު މިހާރު މިހިރީ ގޮނޑިއަކަށް ބަދަލުކޮށްފަ. އަދި މިހާވެސް އަރާމުކަން ފާހަގަކޮށްލެވޭ އިނގޭތޯ. ހަމައެހެންމެ މިފަހަރު މި ޓެންޓުގަ ފިނިކުރުމަށްޓަކާވެސް މިވަނީ ޚާއްޞަ ނިޒާމްތައް ގާއިމްކުރެވިފަ. އެހެނިހެން ޓެންޓުތަކާ ޚިލާފަށް މިފަހަރުގަ މި ޓެންޓުގަ ތިބޭއިރުގަ ފަންކާތަކުގެ އިތުރުން ހަމަ ފިނިކުރުމުގެ ނިޒާމު އެހެން ޓެންޓުތަކަށްވުރެ ރަނގަޅުކޮށްފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ މި އާއްމުކޮށް އަޅުމެން ދިވެހިން ގޭގަ ނުވަތަ ކޮޓަރިތަކުގަ ބޭނުން ކުރާ ކަހަލަ އޭސީ މިހުރީ ހަރުކޮށްފަ. އެހެންކަމުން މި ޓެންޓުތައްވެސް ހަމަ ފިނިކުރުމުގެ ނިޒާމުވެސް ރަނގަޅު. އަދި އާއްމުގޮތެއްގަ މައްކާ ތެރެ މި ފެންނަނީ ވަރަށް ހޫނުގަދަކޮށް، އެހެންނަމަވެސް ޓެންޓުތަކުގެ ތެރެ ހަމަ ފިނިކަން ފާހަގަކޮށްލަން. ޙާޖީންނަށް ބޭނުންވާނެ ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ އިދާރީ އޮފީހެއްވެސް ވަނީ ގާއިމްކޮށްފަ. މި އިދާރީ އޮފީސް މިގޮތުން މިތަނުގަ ޙާޖީންނަށް ބޭނުންވާނެ ބައެއް ކަންކަން އިންތިޒާމް ކުރުމުގެ ކަންކަން މި އޮފީސް ތެރޭގަ ކުރިއަށް ދާނެ. ހަމައެހެންމެ ފާހަގަކޮށްލެވޭ، ޙާޖީންނަށް ބޭނުންވާނެ އެހެން ބައެއް ޚިދުމަތްތައް ވެސް އެބަހުރި. މިގޮތުން ވަކިން ކްލިނިކެއް މިފަހަރު ފުރަތަމަ ފަހަރަށް މިވަނީ ދިވެހި ޙާޖީންނަށް ޚާއްޞަ ކުރެވިފަ. މިހާ ހިސާބުން ކްލިނިކު ދައްކާލާނަން. މީ ދިވެހި ޙާޖީންނަށް ޚާއްޞަކޮށްގެން ގާއިމްކުރެވިފައިވާ ކްލިނިކެއް. މީ ކުއްލި ހާލަތުގަ ޙާޖީންނަށް ފަރުވާ ދޭން ޖެހިއްޖެ ނަމަ، އެ ފަރުވާ ދެވޭނެ ގޮތަށް އިންތިޒާމްކޮށްފަ ހުރި ކްލިނިކެއް. މިގޮތުން އެޑްމިޓްކޮށްގެން ވެސް ފަރުވާ ދެވޭނެ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ނުވަތަ ހިނގާ ބިނގާވެ ނޫޅޭ ފަރާތްތަކަށް ވެސް ފަސޭހައިން ބޭނުން ކުރެވޭނެ ގޮތަށް ގާއިމްކޮށްފަ މި ވަނީ. ހާއްސަގޮތެއްގަ އެފަރާތްތަކަށް ބޭނުންވާނެ ފަރުވާ ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ގާއިމް ކުރެވިގެން ދާނެކަން ވެސް އުފަލާއެކީ ފާހަގަކޮށްލެވޭ. އަދި މި ފާހާނާ ސަރަހައްދު، ދިވެހިންނަށް ޚާއްޞަ ފާހާނާތަކެއް. މީގެ ކުރިން އެހެން ބައެއް ގައުމުތަކުގެ މީހުންނާ ޝެއާ ކުރަން ޖެހޭ ފާހާނާތަކެއް. އެހެންނަމަވެސް މިފަހަރު މި ދިވެހިންނަށް ޚާއްޞަކޮށްގެން ހުރި ފާހާނާތަކެއް. އެއީ ދިވެހިންނަށް ޚާއްޞަ ޓެންޓުތަކެއް ވީމަ، މި މޫނު ދޮވެ ކަންތައް ކޮށްލެވޭނެ ސަރަހައްދު. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަ ފާހާނާ ވެސް އެބަހުރި، އަދި އާއްމު ފަރާތްތަކުން ބޭނުން ކުރެވޭނެ ގޮތަށް ފާހާނާ ބަރި އެބަހުރި. އެހެން ކޮންމެއަކަސް މިފަހަރު މި ދިވެހި ހާޖީންނަށް ފަސޭހަ އިންތިޒާމްތަކުގެ ތެރެއިން ޚިދުމަތް ދެވޭނެ އަހަރެއް. އަޅުމެންގެ ދިވެހި ހާޖީން ތިބޭ ޓެންޓުގެ އަނެއް ކަމަކީ، މި ހުރީ މައި މަގަކާ ވަރަށް ކައިރީގަ. އެހެންކަމުން އަޅުމެން މުޒްދަލިފާއަށް ދަތުރު ކުރުމުގަ ވެސް އަދި ޖަމްރާތަކަށް ހިލަ އުކަން ދިއުމުގަ ވެސް އެހެން އަހަރުތަކަށްވުރެ ވަރަށް ބޮޑު ލުޔެއް އޮންނާނެކަން ފާހަގަކޮށް. މިހާރު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހުރީ ދިވެހިން ހާޖީންނަށް ޚާއްޞަ ފާހާނާ ސަރަހައްދުގަ. އަދި މިތަނުގަ އާއްމުކޮށް ބޭނުންކުރާނެ ފާހާނާތަކާ އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ބޭނުންކުރެވޭނެ ފާހާނާތައް ވެސް އެބަހުރި. އަދި ކޮންމެ ވަގުތެއްގަ ވެސް މޫނު ދޮވެލާ އަދި އެހެން ކަންކަން ކޮށްލަން ވެސް މި ސަރަހައްދެއް ވެސް އެބަހުރި ގާއިމްކުރެވިފަ. އަނެއް ޚާއްޞަ ކަމަކީ ދިވެހިންނަށް ޚާއްޞަ މި ޓެންޓުގެ މި ފޭލިގެ ސަރަހައްދު މި ހުރީ މައި މަގަކާ ވަރަށް ކައިރީގަ ނުވަތަ އިންވެގެން. ވުމާ އެކީގަ މުޒްދަލިފާއަށް ދަތުރު ކުރުމުގަ ވެސް ނުވަތަ އެނބުރި އައުމުގަ ވެސް އަދި ޖަމްރާތަކަށް ހިލަ އުކަން ދިއުމުގަ ވެސް މިފަހަރު ލުއިތަކެއް ހުރިކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި އިންތިޒާމްތައް ރަނގަޅު ފަހަރެއްކަން އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލާ ހިތްވޭ. މިނާ ސަރަހައްދުން އަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް. އަދި އަޅުމެން ހަމަ ޙައްޖުވެރިން ފުރުމުގެ ތައްޔާރީތަކާ އިންތިޒާމްތަކާ ގުޅޭގޮތުން ހަމަ ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު، މި ޙައްޖުވެރިން މައްކާއަށް ދިއުމަށްފަހު، މި އަޅުކަމުގެ ޚާއްޞަކޮށް ދެން ޙައްޖުގެ މި މަނާސިކުތަކާ، މި ޙައްޖުގެ ރުކުންތަކުގެ ޚާއްޞަކޮށް ކަންތައްތައް ފެށޭ ހިސާބާ ހަމަޔަށް މި އަމަލުކުރަންޖެހޭ ވަކި ގޮތްތަކެއް އެބަހުރޭ. ދެން މި އަޅުކަމުގެ ތެރޭގަސް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހިމެނިފަވާއިރު ޝޭހް އަޅުމެންނަށް މި ބައެއް ކަންތައްތައް ހިއްސާކޮށްލަދެއްވާފަ، ޚާއްޞަ ގޮތެއްގަ މުޅި ޙައްޖުގެ ކަންތައްތައް ކުރިއަށް ދާނެ ގޮތާ ގުޅޭގޮތުން. ދެން ޙައްޖު ޚުތުބާއަކީ މި ވަރަށް މުހިއްމު ޚުތުބާއެއް ދެއްތޯ؟ މި ކޮންމެ ހަމަ އަރަފާތު ދުވަހު މި ނަމިރާ މިސްކިތުގަ ޙައްޖު ޚުތުބާ އިއްވާއިރު، ރާއްޖޭގަ ދެން ފަހަކަށް އައިސް ހަމަ ދިވެހިންނަށް ޚާއްޞަ ޚުތުބާއެއް އެބަ ޓެންޓުތަކުގަ އިއްވާ ދެއްތޯ؟ ކޮބާތޯ މިކަން އިންނަ ގޮތަކީ؟ މިގޮތަށް މި ބަދަލުވެގެން ދިޔައީ ކީއްވެގެން؟ ދެން ޙައްޖުގެ ޚުތުބާއީ، ޙައްޖުގެ ހުރިހާ ޙައްޖާޖީންނަށް ދެން މުޅި ދުނިޔެއަށް ވެސް އަނެއް އެކަމުގެ އަސްލު މަންފާ ލިބިގެން ދާނެ ޚުތުބާއެއް. ހަގީގަތަކީ ހުރިހާ މުސްލިމުން ބައިވެރިވާ ބޮޑު އިޖްތިމާޢެއް މިއަކީ. ދެން ޚާއްޞަކޮށް ޙައްޖާޖީންނަށް، ދިވެހި ޙައްޖާޖީންނަށް މި ދިވެހި ބަހުން އެ ޚުތުބާޔާ އަދި ނޫނީ އެއާ ދުވަހާ ގުޅޭ މައުލޫމާތާ އެކުގަ މި ޚާއްޞަކޮށް ޚުތުބާ މި ދެނީ. ޢަރަބި ބަހުން މި ޚުތުބާ މި ދޭތީވެ، ދިވެހިންނަށް ބައެއް ފަހަރު ވަރަށް އުނދަގޫވާނެ. އެހެން ނޫންތޯ؟ ވަރަށް މަދު ބަޔަކަށް މި ޢަރަބި ބަސް މި އެނގެނީ. އެހެންވީމަ، އެގޮތަށް އަސްލު ދިވެހި ބަހުން މި ޚުތުބާ މި ދެވެނީ. އެ ދިވެހިންނަށް އެ ޚުތުބާގެ އެ ބުނާ ވާހަކަތައް އަންގަދިނުމަށް އާދެ، މި ކޮންމެ ހަފްތާއަކު މި ހުކުރު ޚުތުބާ ވެސް އަޅުގަނޑުމެން ދިވެހިން ނޫންތޯ މި ކިޔަނީ އިނގޭތޯ؟ އެހެންމަ ދިވެހިންނަށް އެ އެނގޭ ފަދަ ގޮތަކަށް އެ ބަޔާންކޮށްދިނުމުގެ މަގްސަދުގަ އެގޮތަށް އަސްލު ކުރަމުން ދަނީ. ދެން މި ނަމިރާ މިސްކިތުގަ މި ދެން އެ ދުވަހު ދެއްތޯ ނަމާދު ކުރެވިގެން މިދަނީ. ދެން ބައެއް ފަރާތްތަކުން ހަމަ ސީދާ މިސްކިތުގަ ނަމާދު ކުރަން ނުވަތަ މި އެ ކަނޑައެޅިފަ ހުންނަ ސަރަހައްދުގަ ނަމާދު ކުރަން އެބަ އިސްކަން ދޭ. މި ކޮންގޮތަކަށްތޯ ދިވެހިން އާއްމު ގޮތެއްގަ މި އަމަލު ކުރަނީ؟ މި މުޅި އަރަފާތަކީ ވެސް އެއީ ހަމަ އެ ދުވަހަށް ޚާއްޞަ އެ މައުޤިފުގެ ތެރޭގަ ހިމެނޭ ބައެއް. ކޮންމެހެން އަޅުގަނޑުމެން މިސްކިތް ކާރިއަށް ދިޔުން އެ ވަކި މާތްކަމަކަށް ވެގެން ނުވާނެ. އެހެނެއް ނޫން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެތަނުގަ އެކަން ކުރެއްވީމަ، އެތަނުގަ ބިނާކޮށްފަ އިންނަނީ އޭގެ އެއްބަ، މިސްކިތުގެ އެއްބަ މި އިންނަނީ އަރަފާތުން ވެސް ބޭރުގަ. ދެން އެކަލޭފާނު ގޮސް މަޑުކުރެއްވި ފަރުބަދަ ކައިރީގަ. ބައެއް ފަހަރު ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. ބައެއް ފަހަރު މި ވާގޮތަކީ އަޅުގަނޑުމެން ޙައްޖާޖީންނަށް މި ހީވަނީ އެތަނަށް ދިޔުމަކީ ވަރަށް މާތްވެގެންވާ ކަމެކޭ. އެހެނެއް ނޫން އެކަން އޮތީކީ. އިނގޭތޯ؟ މިގޮތަށް އަޅުގަނޑުމެން ދާން އުޅެގެން އަޅުގަނޑުމެންނަށް އެ ދުވަހުގެ އަސްލު ކުރަންޖެހޭ މުހިއްމު ކަންތައްތަކަށް އަސްލު ބުރޫ އަރާގެން ދާނީ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ އަޅުގަނޑުމެން ޓެންޓުތަކުގަ ތިބެގެން އެ ދުވަހުގެ ވަގުތުތައް އޭގެ އެންމެ ހެޔޮ ގޮތުގަ ﷲ އަށް ދުޢާ ދެންނެވުމާ ޒިކުރު ކުރުމުގަ އަސްލު ހޭދަކުރުން. ވަކި ސީދާ މާތްކަމެއް ނެތް އެ ފަރުބަދަ ކައިރިއަށް ގޮސްގެން އެގޮތަށް އެކަން ކުރުމަކުންނެއް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ މީގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަމަކީ، ޚާއްޞަކޮށް އަރަފާތު ދުވަހުގެ މެންދުރު ފަހުން އިރު އޮއްސުމާ ދެމެދުގަ އަޅުގަނޑުމެންނަށް އެ ލިބޭ ވަގުތު އޭގެ އެންމެ ފައިދާ ހުރި ގޮތުގަ ބޭނުން ހިފުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. ދެން އަޅުމެން ރާއްޖޭގެ އާބާދީއަށް ބަލާއިރު، ދެން 1000 ކޯޓާ ދެއްތޯ ރާއްޖޭގެ މި ޙައްޖަށް ދިއުމަށްޓަކާ ކޮންމެ އަހަރަކުވެސް އާންމުކޮށް މި ލިބިގެންދަނީ. ދެން އެއާއެކު 1000 މީހުން ޙައްޖަށް ދާއިރު، ނިސްބަތުން ދެން އަޅުމެންގެ އާބާދީއާ އަޅާ ބަލާއިރު އެހާ މަދު އަދަދެއް ނޫން. މި އެހެންނަމަވެސް މި އަޅުމެންނަށް ފެނިގެން އެބަދޭ، މި ހުރިހާ އެންމެވެސް ހަމަ އެއްތަނެއްގަ އަޅުކަމުގަ ހޭދަކުރާއިރު، އަޅުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ މީހުން ބަލި ހާލަތުގަ އުޅޭ މީހުން ވެސް ތިބޭނެ. އަދި ހަމަ އެހެންމެ މި އެކެއް އަނެކަކުގެ އެހީތެރިކަން ވެސް ބޭނުންވާ މީހުން ތިބޭނެ. ދެން އަޅުކަމުގަ އުޅޭ އިރު، މި ކުރިން ފާހަގަކުރައްވާފައި މި ކެތްތެރިވުމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދެއްތޯ. ދެން އެކަކު އަނެކަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ކިހާ މުހިއްމު ކަމެއް؟ އާދެ، ވަރަށް މަތިވެރި ދަރުމަޔާ ސަވާބު ލިބިގެން ދާ ކަމެއް. އަޅުގަނޑުމެން އަޅުކަމުގަ އުޅެމުން އަޅުކަން ކުރުމަށް އަނެކަކަށް އެހީތެރިވެދިނުމަކީ އަޅުގަނޑުމެން އަޅުކަމުގަ އެ ލިބޭ ސަވާބު އެތައް ގުނަޔަކަށް އިތުރުކޮށްލުމަށް އަޅުގަނޑުމެން ލިބިފައިވާ ހަގީގީ ފުރުސަތެއް އިނގޭތޯ. އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރި ވުމަކީ މީ އިސްލާމް ދީނުގަ އެކަމުގެ ސަވާބާ ދަރުމަ ވަރަށް މަތިވެރިވެގެންވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވަނީ، "والله في عون العبد ما كان العبد في عون أخيه." އޭނަގެ އަޚާގެ ކަންތައްތަކުގަ އޭނަ އުޅޭހާ ހިނދަކު ﷲ ވޮޑިގެން ވެޔޭ އޭނަގެ ޙާޖަތްތައް، އޭނަގެ ކަންތައްތައް ފުއްދަވާ ދެއްވުމުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށްވެސް، އަޅުގަނޑުމެންގެ އަޅުކަން ކުރުމަށްވެސް ލިބޭ ވަރަށް ފަހި ފުރުސަތެއް އެ ޙާޖަތެއް ޖެހިފައިވާ މީހާޔަށް އެހީތެރިވެދިނުން. އެހެންވީމަ މީ ގޮނޑިއެއްގަ އުޅޭ މީހެއްކަމުގަވެސް ނޫނީ އެހެން އެހީތެރިކަމަށް ބޭނުންވާ މީހެއްކަމުގަވެސް އަޅުގަނޑުމެން ހިތުން ރުހުމުން އެއްކަލަ މީހާޔަށް އެހީތެރިވެދިނުމަށް އިސްނަގަން ވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ފަހަރެއްގަ އެއްކަލަ މީހާޔަށް އެހީވާން އިތުރު މީހަކު ނުގޮސް ހުރުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އާންމުކޮށް ދޭ އެހީތެރިވުމަށްޓަކާ. އެއާ އެކުގަވެސް އަޅުގަނޑުމެންނަށް ވީހާ ބޮޑަކަށް އެ ފަރާތްތަކަށް އެހީތެރިވެދީ އުޅުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހާއްސަކޮށް ދުވަސްވީ މީހުންނަށް ބައެއް ފަހަރު ކަންތައްތައް ކުރަންވީ ގޮތް ނޭނގިދާނެ. އެހެން ވެއްޖެޔާމުން އެ ދުވަސްވީ ފަރާތްތަކަށް އެހީތެރިވެ ދިނުމަކީ އޭނަޔަށް ލިބޭނެ ވަރަށް ބޮޑު ހެވެއް ދަރުމައެއް. ޙައްޖުގެ އަސްލު ހަގީގަތުގަ މި މަބްރޫރު ޙައްޖެއް ހޯދުމަށްޓަކާ އޭނަޔަށް ކުރެވޭނެ އެންމެ މުހިއްމު އެއް ކަންތައް. އެފަދަ ކަންކަމުގަ އެހެން މީހުންނަށް އެހީތެރިވުމުގަ އޭނަގެ ވަގުތުތައް ހޭދަކުރުން. އޭރުން ބޭކާރު ކަންތައްތަކުން ދުރުހެލިވާނެ. އެއްކަލަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ކަންތައްތަކަށް ކާރިވުމަށް އޭނަޔަށް އެޅޭ ހުރަހަކަށް އެކަން ވެގެން ދާނެ. އަދި އެއާއެކުގަ އެއްކަލަ ސަވާބަށް އިތުރު ދަރުމަޔަކާ އިތުރު ފުރިހަމަކަމެއް އޭނަޔަށް ލިބިގެން ދާނެ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ސަބަބުން. ދެން މި ޙައްޖުގެ އަޅުކަމުގަ އުޅޭއިރު ދެން މި ޙައްޖުގެ އަޅުކަމަށް ސައުދީއަށް ގޮސް ހާއްސަކޮށް ދެން މައްކާއަށް މި ދެވޭ ހިސާބުން ފެށިގެން ވެސް ދެން އާންމު ގޮތެއްގަ ކުރިމަތިވާ ކަމެއް ދެއްތޯ މި ރޯގާގެ ކަންތައްތަކަކީ. ދެން މި އެގޮތަށް މި ކަންތައްތައް މި ކުރިމަތިވާއިރު މި ކިހާ ވަރަކަށް މި އަޅުމެން ހަމަ މި ސުވާލަށް ދާނެ އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ މި ވަގުތު މި މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށް މި ބާއްވާ ރަސްމިއްޔާތު ފެށެން ކައިރިވެފަވާތީ އަޅުމެން މިކަމަށް ބޮޑަށް ބަލާލާނެ. އެގޮތުން މި ވަގުތު އަޅުމެން މި މަންޒަރުތަކަށް ބަލާލާއިރު މި ރަސްމިއްޔާތު ނުވަތަ މި އަދި މިހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ރިޟްވާން މެދުވެރިކޮށް ގެނެސްދޭނަން. ފަހުން ފޯމެޓު ކޮށްލައްޗޭ. އާދެ، މި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ވަގުތު ތައްޔާރުވަމުން މި ދަނީ މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރާއްޖޭގެ ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށް ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރަސްމީކޮށް މި ކަން އިފްތިތާޙު ކޮށްދެއްވާނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ކަން ފާހަގަކޮށްލަން. ދެން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ ދިވެހިރާއްޖެ ހިމަނުއްވާފަ ވަނީ ސައުދީ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒްގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން މިކަމުގަ ގައުމުތައް ކަނޑައެޅުމަށް ނިންމާފަވާ ހުރިހާ ޝަރުތުތަކުން ރާއްޖެ އިސްތިސްނާކޮށް ޚާއްޞަކަން ދެއްވައިގެންކަން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަނީ ވިދާޅުވެފަ. ސާޖިދާ މުޙައްމަދު ވެސް ޙައްޖުވެރިޔަކަށް ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވާނެ. އަދި މިއަދުގެ މި ޙަފްލާގަ ސައުދީ އަރަބިއްޔާގެ ފަރާތުން މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ވަޑައިގެންނެވި ވަފްދުގެ އިސް ބޭފުޅުންގެ ފަރާތުން ވެސް ދެ ޙައްޖުވެރިޔަކަށް ޕާސްޕޯޓް ހަވާލުކުރުން މި ސަރަޙައްދުގަ ކުރިއަށް ދާނެ. އެއަށްފަހު މިއަދު ފުރުމަށް ހަމަޖެހިފައިވާ ޙައްޖުވެރިންގެ ގުރޫޕްގެ ބޭފުޅުންނާ އަދި ހަމައެހެންމެ ޙައްޖާޖީންނާ ދިވެހި ޙައްޖުވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައްދަލުކުރައްވާ ކުޑަވަގުތުކޮޅެއް ހޭދަކޮށްދެއްވާ، މި ހޭދަކޮށްލައްވާ މި ވަދާޢުގެ ސަލާން ކުރެއްވުމާ މިކަންކަން ހަމަ ކުރިއަށް ދާނެ. އެއަށްފަހު މި ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވީއައިޕީ ލައުންޖުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މި ކުރިއަށްދާ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްފަހު ހަމަ ރަސްމީ ޖަލްސާ ފެށުމާއެކީގަ އެ ޖަލްސާވެސް ވީއައިޕީ ލައުންޖުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވާލަން. މިއަދު މި އިފްތިތާޙު ކުރެވިގެންދާ މައްކާ ރޫޓް އިނީޝިއޭޓިވްއަކީ މި ސައުދީގެ ރަސްގެފާނުގެ ޚާއްޞަ އިސްނެންގެވުމަކަށް ޙައްޖުވެރިންނަށް ވީހާވެސް ފަސޭހައިން ދަތުރުފަތުރު ކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަށްޓަކާ އެގައުމުގެ ސަރުކާރުން ކުރިއަށް ގެންދާ ޚާއްޞަ އިނީޝިއޭޓިވްއެއް. މި އިނީޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރިކުރުމަށް ނިންމާފަ މިވަނީ މި މަހުގެ ކުރީކޮޅު އަދި އެއާއެކީގަ މި މަހުގެ 18 ވަނަ ދުވަހު މި އިނީޝިއޭޓިވްގެ ދަށުން ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތައް ހަމަޖައްސާ ޓެސްޓް ކުރުމުގެ ކަންކަން މިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަވެސް ކުރިއަށް ގެންގޮސްފަ. އަޅު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ދިވެހި ޙައްޖުވެރިންގެ ފުރަތަމަ ގުރޫޕް މިއަދު މެންދުރު ފުރުމަށް ހަމަޖެހިފައިވާއިރު، މި ފްލައިޓުގަ 234 ޙައްޖުވެރިޔަކު ފުރުމަށް މިވަނީ ހަމަޖެހިފަ. މިއަދުގެ މި ޙަފްލާގަ މައްކާ އިނީޝިއޭޓިވް ނުވަތަ މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙު ކުރެވުމާ އެކީގަ، ޙައްޖުވެރިންނަށް ޚާއްޞަކޮށް ޖިއްދާ އެއާޕޯޓުގަ މީގެ ކުރިން އުފުލަން ޖެހުނު ތަކުލީފްތަކާ ހޭދަކުރަން ޖެހުނު ވަގުތު ވަރަށް ބޮޑުތަނުން ކުޑަކުރެވިގެންދާނެ. އެގޮތުން އެކޮޅުގަ އިމިގްރޭޝަންގެ ފަރާތުން ހަމަޖައްސަން ޖެހޭ ހުރިހާ އިންތިޒާމްތައް މީގެ ކުރީގަ މި އޮންނަ އުސޫލަކީ ޙައްޖުވެރިން އެއާޕޯޓުގަ ޕާސްޕޯޓާ އަދި ހަމައެހެންމެ އިމިގްރޭޝަން ހުއްދައާ މި ހުރިހާ ކަމެއް ކުރަން މި ޖެހެނީ އެކޮޅަށް ގޮސް. އެހެންނަމަވެސް މި އިނިޝިއޭޓިވްގެ ދަށުން މި ތަފާތުވެގެންދާ ކަމަކީ ފުރުމުގެ ކުރިއަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ޖިއްދާ އެއާޕޯޓަށް އެތެރެވެ އަދި ހަމަ މި ޙައްޖުވެރިން ތިބުމަށް ހަމަޖެހިފައިވާ ހޮޓަލާ ހިސާބަށް ދިއުމަށް އެ ބޭނުންވާ ހުރިހާ އިންތިޒާމްތަކެއް، ހޯދަންޖެހޭ ހުރިހާ ހުއްދަތަކެއް އަދި ހަމައެހެންމެ އިމިގްރޭޝަން ސްޓޭމްޕް ޖެހުމާ މި ހުރިހާ ކަމެއް މިކޮޅު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ކުރިއަށްދާ ދިއުން. ހަމަ ޙައްޖުވެރިން ފްލައިޓުގަ ޖިއްދާ އެއާޕޯޓަށް އެތެރެވާ ހިސާބުން ފެށިގެން ލަގެޖާ ހުރިހާ އެއްޗަކާ ހަމަ މި ހުރިހާ ކަމެއް ވަރަށް ރޭވުންތެރި އިންތިޒާމެއްގެ ތެރެއިން ޙައްޖުވެރިން ސީދާ މި ކަންކަމުގަ މާބޮޑެތި ތަކުލީފްތަކެއް އުފުލަން ނުޖެހޭނެހެން މި އިންތިޒާމްތައް ބައްޓަން ކުރެވިގެން މިދަނީ. މީ ހަމަ ގައިމުވެސް ދިވެހި ޙައްޖުވެރިންނަށް މިއަހަރުގެ މި ޙައްޖުގެ އަޅުކަމުގަ ބައިވެރިވާ ޙައްޖާޖީންނަށް ވަރަށްވެސް ލިބިގެންދާނެ ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ. އަދި އެއާއެކީގަ ހަމަ ޙައްޖުގެ ކަންކަން އަމާންކަމާ އޮމާންކަމާއެކީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ދިވެހި ސަރުކާރުން މި ކުރައްވާ މަސައްކަތްތަކަށް ވެސް ހަމަ ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ ސަރުކާރުގެ ފަރާތުން ވެސް މިކަން ފާހަގަ ކުރައްވާ. ދެން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން ރާއްޖޭގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ މިއަދު މި ބާއްވާ ޙަފްލާގަ ޚާއްޞަ މެހެމާނުންގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރަށް މައްކާ ރޫޓް އިނިޝިއޭޓިވް ކޮމިޓީގެ ޗެއާމަން ވެސް މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މިވަނީ ރާއްޖެ ވަޑައިގެންފަ. އެގޮތުން މައްކާ ރޫޓް އިނިޝިއޭޓިވް ކޮމިޓީގެ ޗެއާމަން އަދި ސައުދީގެ ދާހިލީ ވަޒީރުގެ އެޑްވައިޒަރ ލެފްޓިނެންޓް ޖެނެރަލް ސުލައިމާން ބިން އަބްދުލް އަޒީޒް އަލް ޔަޙްޔާ މި އިއްޔެގެ ވަގުތެއްގަ ވަނީ ރާއްޖެ ވަޑައިގެންފަ. އަދި ހަމައެއާއެކީގަ މި ޙަފްލާގަ އެމަނިކުފާނުގެ އިތުރުން ވެސް ހަމަ ސައުދީ އަރަބިއްޔާގެ ފޮރިން މިނިސްޓްރީއާ ޙައްޖު ޢުމްރާ އެންޑް އެންފޯސްމަންޓް ޑިޕާޓްމަންޓްގެ ޑިރެކްޓަރ ޖެނެރަލް މޭޖަރ ޖެނެރަލް އަބްދުލް މުނައިމް ބިން އަބްދުލް ރަޙްމާން އަލް މަހްދޫގެ އިތުރުން މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ސްޓިއަރިން ކޮމިޓީގެ ސެކްރެޓަރީ ޖެނެރަލް މޭކާ މުޙައްމަދު ބިން ނަސީރް އަލް ހަލްފާ ވެސް މިވަނީ ހަމަ މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރާއްޖެ ވަޑައިގެންފަ. މީގެ އިތުރަށް ވެސް ހަމަ ސައުދީ އަރަބިއްޔާގެ ޙައްޖު މިޝަން، ޙައްޖު މިނިސްޓްރީ، ސައުދީ އަރަބިއްޔާގެ ފޮރިން މިނިސްޓްރީ އަދި އެއާއެކީގަ އިމިގްރޭޝަން ޑިޕާޓްމަންޓްގެ އިސް ވެރިން ހިމެނޭ ހަމަ ވަފްދެއް މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރާއްޖެ ވަޑައިގެންފަވާކަން ހަމަ ފާހަގަކޮށްލަން. މައްކާ އިނިޝިއޭޓިވްގެ ތެރެއިން މި ލިބޭ ފައިދާތަކަށް ބަލާލާއިރު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މީގެ ކުރިން ޙައްޖުވެރިން ޚާއްޞަކޮށް ޖިއްދާ އެއާޕޯޓުން އެތެރެވުމަށްފަހު މި އުފުލަން ޖެހުނު ހަމަ ތަކުލީފްތައް ވަރަށް ބޮޑަށްވެސް ކުޑަކުރެވިގެން ދާނެ. މައިގަނޑު މި ލިބިގެންދާ ފަސޭހަތަކަށް ބަލާލާއިރު، މި ޙައްޖުވެރިންގެ ބަޔޯމެޓްރިކް ޑޭޓާ އެއްކުރެވި އިލެކްޓްރޯނިކް ޙައްޖު ވިސާ ލިބޭނެ މަގު ފަހިވެ، ޙައްޖުވެރިންގެ ޞިއްޙީ ނިޒާމާ ރައްކާތެރިވުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް މި އިނިޝިއޭޓިވްގެ ތެރެއިން ކަށަވަރު ކުރެވިގެން ދާނެ. އަދި އެއާއެކީގަ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ޙައްޖުވެރިން ފުރުމަށް ދާ ޓާމިނަލްގަ މި ފޮށިތަކުގަ ޓެގު ޖަހާ ޙައްޖާޖީންގެ ނަމުގަ ފޮށިތައް ރަޖިސްޓަރ ކުރެވި ބޯޑިން ޕާސް ވަގުތުން ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. އާދެ، މިހާރު މިވަނީ މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙް ކޮށްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ މަސައްކަތްތަކަށް ޚާއްޞަ ކުރެވިފައިވާ ސަރަހައްދަށް ވަޑައިގެން. އަޅުގަނޑަށް މިވަގުތު ފެނިގެން މިދަނީ މި ސަރަހައްދުގެ މަސައްކަތްތައް ނުވަތަ މި ހިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވި މަންޒަރު. މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ރާއްޖޭން ބައިވެރިވުން އިފްތިތާޙު ކޮށްދެއްވުމަށްފަހު އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހަމައެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ސައުދީ އަރަބިއްޔާގެ ޚާއްޞަކޮށް މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ އިސް ބޭފުޅުން ހިމެނޭ ވަފްދުގެ ފަރާތުން ބައެއް ޙައްޖާޖީންނަށް ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވުން ކުރިއަށްދާނެ. މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ރާއްޖެ ހިމެނުމަށް ސައުދީ އަރަބިއްޔާގެ ސަރުކާރުން ނިންމަވާފަ މިވަނީ މި މަހުގެ 10 ވަނަ ދުވަހު. މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ދިވެހިރާއްޖެ ހިމަނުއްވާފަ މިވަނީ ސައުދީ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒްގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން މިކަމުގަ ގައުމުތައް ކަނޑައެޅުއްވުމަށް ނިންމާފަވާ ހުރިހާ ޝަރުތުތަކަކުން ރާއްޖެ އިސްތިސްނާ ކޮށް ޚާއްޞަ ކަމެއް ދެވިގެން ކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ރާއްޖެ ހިމެނިގެން ދިޔުމަކީ މީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދާއެކު ދިވެހި ޙައްޖުވެރިންނަށް ދެމުންދާ ހިދުމަތްތައް ފަސޭހަކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަށްވެސް ހަމަ ލިބުނު ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. މިގޮތުން ލިބިގެން ދާނެ ފަސޭހަތަކަށް ބަލާލާއިރު، އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ޙައްޖުވެރިންގެ ބަޔޯމެޓްރިކް ޑޭޓާ އެއްކުރެވި، އިލެކްޓްރޯނިކް ޙައްޖު ވިސާ ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. އަދި ޙައްޖުވެރިންގެ ޞިއްޙީ ނިޒާމާ ރައްކާތެރިވުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅިފަ ވާކަން ކަށަވަރު ކުރެވިގެން ދާނެ. މީގެ އިތުރުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ޙައްޖުވެރިން ފުރުމަށްދާ ޓާމިނަލްގަ ފޮށިތަކުގަ ޓެގު ޖަހާ، ޙައްޖާޖީންގެ ނަމުގަ ފޮށިތައް ރަޖިސްޓަރ ކުރެވި، ބޯޑިން ޕާސް ވަގުތުން ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. މީގެ އިތުރުން ޓާމިނަލްގެ ޕާސްޕޯޓް ޓީމް މެދުވެރިކޮށް ސައުދީ އަރަބިއްޔާއިން އެތެރެވުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ޙައްޖުވެރިން އަމިއްލަ ގައުމު ފުރުމުގެ ކުރިން ނިންމާ، ޖިއްދާ އަދި މަދީނާއަށް ދިއުމަށް ފުރާ ޓާމިނަލަށް ވަގުތުން ގޮސް މަޑު ނުކޮށް، ބޯޓަށް އެރޭނެ ނިޒާމް މި އިނިޝިއޭޓިވްގެ ތެރެއިން ގާއިމް ކުރެވިގެން މިދަނީ. މިއާއެކީގަ ހަމަ ސައުދީ އަރަބިއްޔާ އެއާޕޯޓުގަ ޙައްޖުވެރިންނަށް ކަނޑައަޅާފަވާ ޓާމިނަލަށް އައުމާއެކު ޙައްޖުވެރިންނަށް ހަމަޖައްސާފަވާ ހޮޓަލަށް ވަގުތުން ދެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. ހަމައެހެންމެ އަރައިވަލް ޓާމިނަލްގަ ޙައްޖުވެރިން މަޑުކުރުމަކާ ނުލާ، ފޮށިތައް ސީދާ ޙައްޖުވެރިން ތިބޭ ހޮޓަލަށް ލިބިގެން ދާކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އާދެ، މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރާއްޖޭގެ އިފްތިތާޙް ކޮށްދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިވަގުތު މިގެންދަނީ އެކަމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މި ކަނޑައެޅިފައިވާ ޚާއްޞަ ސަރަހައްދުގެ މަސައްކަތްތައް ބައްލަވާލައްވަމުން. މި ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ސައުދީގެ ވަފްދުން މިކޮޅުގަ މި ހަރަކާތްތެރިވަނީ ވެސް ސައުދީ ސަރުކާރުގެ ފަރާތުން ފުރުމުގަ މި ހަމަޖައްސަންޖެހޭ ހުރިހާ އިންތިޒާމްތަކެއް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ހަމަޖެއްސުމަށްފަހު ޙައްޖުވެރިންނަށް ފުރުމުގެ ފުރުސަތު މި ފަހިވެގެން މި ދަނީ. މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ކޮންމެސް ވަރެއްގެ ތައާރަފަކަށް ޖެހިލާ ކަމަށް ވާނަމަ، މި އިނިޝިއޭޓިވްއަކީ 2018 އިން ފެށިގެން ސައުދީ ސަރުކާރުން އެ ގައުމުގެ ޙައްޖު މިނިސްޓްރީއާ އިންޓީރިއާ މިނިސްޓްރީގެ ދަށުން ތަންފީޒު ކުރަމުންދާ ސައުދީ ވިޝަން 2030ގަ ހިމެނޭ ޚާއްޞަ އިނިޝިއޭޓިވްއެއްކަން ހަމަ ފާހަގަކޮށްލަން. މި ޙައްޖުވެރިންނަށް ލުއިފަސޭހަ އިންތިޒާމެއް ހަމަޖެއްސެވުމަށް ސައުދީ އަރަބިއްޔާގެ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒާ ޕްރިންސް މުޙައްމަދު ބިން ސަލްމާންގެ ބެއްލެވުމުގެ ދަށުން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެވިގެން، އެ ގައުމުން ކުރިއަށް ގެންދާ ޚާއްޞަ އިނިޝިއޭޓިވްއެއް ނުވަތަ ހަރަކާތެއް ނުވަތަ ޚިދުމަތެއްކަން ހަމަ ފާހަގަކޮށްލަން. މިވަގުތު ރާއްޖޭގެ އިތުރުން މި އިނިޝިއޭޓިވްގަ ސައުދީ ސަރުކާރުން ބައިވެރިކޮށްފަވާ ގައުމުތަކުގެ ތެރޭގަ މެލޭޝިޔާ އަދި ހަމައެހެންމެ ޕާކިސްތާން ވެސް އެބަ ހިމެނޭ. އަދި ރާއްޖެ މި އިނިޝިއޭޓިވްގަ ހިމެނިގެން ދިއުމާއެކީގަ ކުރިން މި ދަންނަވާލި ފަސޭހަތައް ދިވެހި ޙައްޖުވެރިންނަށް ލިބިގެން އެބަދޭ. ރާއްޖެ މިއަހަރު ޙައްޖަށް ފުރުމަށް ހަމަޖެހިފައިވާ ޙައްޖުވެރިން ދަތުރުކުރުމަށް ހަމަޖެހިފަ މި ވަނީ ޖުމްލަ ހަތަރު ފްލައިޓެއްގަ ހަތަރު ދުވަހުގެ މަތިން. އެގޮތުން މިއަދު އެންމެ ފުރަތަމަ ފްލައިޓުގަ ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަ މި ވަނީ 3:25ގަ. ސައުދީގެ ޚާއްޞަ ފްލައިޓެއްގަ ފުރަތަމަ މި ދަތުރު ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މިއާއެކީގަ މިއަހަރު ތަފާތެއްގެ ގޮތުގަ ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ދެ ފްލައިޓެއްގަ ވެސް ޙައްޖުވެރިންގެ ދެ ގުރޫޕެއް ފުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މިއަދު ފުރުމަށް ހަމަޖެހިފަވާ ގުރޫޕްގަ ހިމެނިވަޑައިގަންނަވަނީ މި 234 ޙައްޖުވެރިން. އަޅުމެންނަށް މިވަގުތު ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ކޮށްދެއްވުމަށްޓަކާ ސައުދީ ސަރުކާރުގެ ފަރާތުން ވަޑައިގެންނެވި ވަފްދާ އެކު ފޮޓޯފުޅަކަށް ހުއްޓިވަޑައިގެން ހުންނެވި މަންޒަރު. އަދި އެއާއެކީގަ ހަމަ މި އެއާޕޯޓްގަ މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ދަށުން މި ހަމަޖެހިފަވާ އިންތިޒާމްތައް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައްލަވާލައްވާނެ. އަދި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން މިވަގުތު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ޙައްޖުވެރިންގެ ފުރަތަމަ ގުރޫޕުގަ ފުރުމަށް ހަމަޖެހިފަވާ ޙައްޖުވެރިޔަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވި މަންޒަރު. އެއަށްފަހު އިތުރު ޙައްޖުވެރިޔަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވާ މަންޒަރު ތިބޭފުޅުންނަށް މިވަގުތު ތި ފެނިވަޑައިގަންނަވަނީ. މި ރަސްމިއްޔާތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރާ އަދި ހަމައެހެންމެ އިސްލާމިކް މިނިސްޓްރީގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސް ވެރިން އަދި ދައުލަތުގެ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރުން މިއަދުގެ މި ޙަފްލާ ނުވަތަ މި ރަސްމިއްޔާތުގެ ތެރެއިން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ފަރާތުން ވަޑައިގެންނެވި އިސް ވަފްދުގެ ބޭފުޅުންގެ ފަރާތުން ވެސް ހަމަ ބައެއް ޙައްޖުވެރިންނަށް ޕާސްޕޯޓް ހަވާލުކުރަމުން ގެންދަވާ މަންޒަރު އަޅުމެންނަށް މިވަގުތު ފެނިގެން މި ދަނީ. އާދެ، ދިވެހި ޙައްޖުވެރިންނަށް މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގަ މައްކާ ރޫޓް އިނީޝިއޭޓިވް ކޮމިޓީގެ ޗެއާމަން އަދި ސައުދީ އަރަބިއްޔާގެ ދާޚިލީ ވަޒީރުގެ އެޑްވައިޒަރ ލެފްޓިނެންޓް ޖެނެރަލް ސުލައިމާން ބިން ޢަބްދުލް ޢަޒީޒް އަލް ޔަޙްޔާ ބައިވެރިވަޑައިގަންނަވާ. އަދި އެއާއެކީގަ ސައުދީ އަރަބިއްޔާގެ ޙައްޖު މިނިސްޓްރީއާ ފޮރިން މިނިސްޓްރީއާ އިމިގްރޭޝަންގެ މަތީ ފެންވަރުގެ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ވަފްދެއްވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ މަސައްކަތްތަކަށް ޚާއްޞަކުރެވިފައިވާ ސަރަހައްދު އިފްތިތާޙު ކޮށްދެއްވުމަށްފަހު، މި ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވީއައިޕީ ލައުންޖުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އޭގެ ކުރިން އެހެންނަމަވެސް ހަމަ މިއަދުގެ ފުރަތަމަ ފްލައިޓުގަ ފުރުމަށް ހަމަޖެހިފައިވާ ދިވެހި ޙައްޖުވެރިންގެ ގްރޫޕާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިވަގުތު ބައްދަލުކޮށްލައްވަމުން ގެންދަވާ މަންޒަރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ. މި ވަގުތު އަޅުމެންނަށް ހަމަ ޓާމިނަލްގެ އެތެރޭގެ އިންތިޒާމްތަކަށް ބަލާލާއިރު ހަމަ ޙައްޖުވެރިންނަށް ވީހާވެސް ފަސޭހަކަމާއެކީގަ ދަތުރުފަތުރުގެ ކަންކަން ހަމަޖެއްސެވުމަށްޓަކާ އެ ބޭނުންވާ އިންތިޒާމްތައް ވަރަށް ރޭވުންތެރިކަމާއެކީގަ ވަރަށް ފުރިހަމަކަމާއެކީގަ އެއާޕޯޓް ޓާމިނަލް މި ހިމެނޭ ސަރަހައްދާ އަދި ޓާމިނަލް ތެރޭގަވެސް ހަމަޖެހިފަވާކަން ހަމަ ފާހަގަކޮށްލަން. މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މި ގެންދަވަނީ މިއަދު ފުރުމަށް ހަމަޖެހިފައިވާ ޙައްޖުވެރިންގެ ފުރަތަމަ ގްރޫޕްގެ ފްލައިޓުގަ ވަޑައިގަންނަވާ ޙައްޖުވެރިންނާ ބައްދަލު ކުރައްވާ ވަގުތު ހޭދަކުރައްވަމުން ގެންދަވާ މަންޒަރު. މިއަދުގެ ފްލައިޓުގަ ޖުމްލަ 234 ޙައްޖުވެރިޔަކު ފުރާނެ. މި ސައުދީގެ އެއާލައިންގަ ފުރުމަށް ހަމަޖެހިފައިވާ ގްރޫޕް. މި ފްލައިޓު ފުރުމަށް ހަމަޖެހިފަ މިވަނީ 3:25ގަ. އާދެ، ޙައްޖުވެރިންނަށް ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގައި ބޭނުންވާ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެންމެ މަތީ ފަންތީގަ ހަމަ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ. އަދި އެއާއެކީގަ ހަމަ ދަތުރުފަތުރުގެ ކަންކަން އަޅުމެންނަށް މިއަދުގެ އިންތިޒާމްތަކަށް ބަލާލާއިރުވެސް ހަމަ ޙައްޖުވެރިންނަށް އެއާޕޯޓަށް އައުމުގަ ދަތުރުފަތުރުގަ މި ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތައް ހަމަޖެއްސިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. އަދި ހަމަ އެއާއެކީގަ މީގެ ކުރީގެ އަހަރުތަކާ ހިލާފަށް ހަމަ އިންތިޒާމްތައް ކުރީގެ ތަޖުރިބާތަކަށް ބަލާ ހަމަ ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވިފަ ވާކަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ ސަރުކާރުން ވެސް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މި އިންތިޒާމްތައް ހަމަޖައްސަވާފަ ވާއިރު މީގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއާ ޙައްޖު ކޯޕަރޭޝަނާ އަދި ހަމަ އެހެންމެ ސަލާމަތީ ޚިދުމަތްތަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ހިންގާ އެމްއޭސީއެލްގެ ހަމަ ވަރަށް ބޮޑު ބައިވެރިވުމެއް އަދި އިމިގްރޭޝަން މީގެ އިތުރަށް ހަމަ ފުލުހުންގެ ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އަދި ސަރުކާރުގެ އެސްއޯއީތައް ވެސް ހަމަ މެދުވެރިވެ ބައެއް އެހީތެރިކަން މި އިންތިޒާމްތައް ފަސޭހަ ކުރުމުގަ ހަމަޖައްސަވާ ދެއްވާފަވާކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރަސްމީކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން އިފްތިތާޙު ކޮށްދެއްވި މަންޒަރު. އެކަމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ ކަނޑައެޅިފަވާ ޚާއްޞަ ސަރަހައްދަށް ވަޑައިގެން މި ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކޮށްދެއްވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މިވަނީ މިއަދު ފުރުމަށް ހަމަޖެހިފައިވާ ޙައްޖުވެރިންގެ ފުރަތަމަ ގުރޫޕްގައި ހިމެނޭ ބައެއް ޙައްޖުވެރިންނަށް ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވާފަ. އަދި އެއާއެކީގަ ހަމަ ފުރުމަށް މިވަގުތު ޓާމިނަލް ތެރޭ މަޑުކޮށްލައިގެން ތިބި ބައެއް ޙައްޖުވެރިންނާ ސަލާމް ކުރައްވާ އަލްވަދާޢު ވިދާޅުވެފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މިއާއެކީގަ ހަމަ އަޅުން ކުރިންވެސް ދަންނަވާލިހެން މި ރަސްމިއްޔާތު، މި ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުން ފާހަގަކުރުމުގެ ގޮތުން ޚާއްޞަ ރަސްމިއްޔާތެއް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވީއައިޕީ ލައުންޖުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ރަސްމިއްޔާތު ފެށުނުހާ އަވަހަކަށް މި ރަސްމިއްޔާތު ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނަން. މިވަގުތު އަޅުމެންނަށް ހަމަ ފެނިގެން މި ދަނީ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން އެއާޕޯޓުގަ މި ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް މިވަގުތުވެސް ހަމަ މި ސަރަހައްދުގަ މަޑުކޮށްގެން ތިބި ޙައްޖުވެރިންނަށް ފޯރުކޮށްދެމުންދާ މަންޒަރު. އެގޮތުން މި ސަރަހައްދަށް ބަލާލާއިރު ޙައްޖުވެރިންގެ ޕާސްޕޯޓާ ވިސާޔާ އެހެނިހެން އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ފަސް ކައުންޓަރެއް ހާއްސަކޮށް މި މަސައްކަތްތަކަށް ހާއްސަކުރެވިގެން މި ސަރަހައްދުގަ ގާއިމްކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ސަބަބުން އަޅުން ކުރިންވެސް ހަމަ އިޝާރާތްކޮށްލިހެން ރާއްޖޭން ޙައްޖުގެ އަޅުކަމަށް ސައުދީ އަރަބިއާ މި ދަތުރުކުރާ ޙައްޖުވެރިންގެ ދަތުރު ވަރަށް ބޮޑަށްވެސް ހަމަ ލުއިފަސޭހަވެގެން ދާނެކަން ހަމަ ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގެ ތެރެއިން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލުމަށްފަހު ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އެހެންނަމަވެސް މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރަސްމީކޮށް ފެށުން އިފްތިތާޙު ކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ޖަލްސާ އަޅުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދެވޭނެ ވާހަކަވެސް އެންމެހާ ބެލުންތެރިންގެ މައުލޫމާތަކާ ދަންނަވާލަން. ޝުކުރިއްޔާ ރިލްވާން. އަޅުމެން ހަމަ މި ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތައް މިއަދު ފެށިގެން ކުރިއަށް ދާއިރު، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރާއްޖޭގެ ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށް ބޭއްވިގެން ދިޔަ މި ހަރަކާތްތައް. މި ހަރަކާތުގެ އެއްބައި މިވަގުތު ނިމިފަވާއިރު، މިކަމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެކަން ރިލްވާން ވެސް އެ ފާހަގަ ކުރި. ދެން އަޅުމެން ހަމަ މި މައްކާ ރޫޓް އިނިޝިއޭޓިވްއަށް ބަލާލާއިރު، މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ދިވެހިރާއްޖެ ހިމަނާފަ މިވަނީ ސައުދީ ރަސްގެފާނު ސަލްމާން ބިން އަބްދުލް އަޒީޒްގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން މިކަމުގަ ގައުމުތައް ކަނޑައެޅުމަށް ނިންމާފަވާ ހުރިހާ ޝަރުތުތަކުން ރާއްޖެ އިސްތިސްނާކޮށް ޚާއްޞަކަން ދެވިގެންކަން މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވަނީ ވިދާޅުވެފަ. ދެން މިކަން އިފްތިތާޙު ކުރުމަށްޓަކާ ސައުދީގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުގެ އިސް ބައެއް ވެރިން ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ މިއަދު މި މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށް ބައިވެރިވި އިރު، މި އިނިޝިއޭޓިވްއާއެކު ލިބިގެންދާ އެންމެ ބޮޑު ފަސޭހައަކީ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ރާއްޖެއިން ޙައްޖަށް މިދާ ޙައްޖުވެރިން ސައުދީ އަރަބިއްޔާއަށް މި ދެވޭ ހިސާބުން ޚާއްޞަކޮށް ޖިއްދާ އެއާޕޯޓުގަ މީގެ ކުރީގެ އަހަރުތަކުގަ ވަރަށް ގިނަ ވަގުތުތަކެއް ވަންދެން އިމިގްރޭޝަންގެ ކަންކަން ނިމުމަށްޓަކާ ޙައްޖުވެރިން މަޑުކޮށްގެން ތިބެން ޖެހޭ. ރާއްޖެއިން ޙައްޖަށް މިދާ ޙައްޖުވެރިން ޖިއްދާޔާ ހަމަޔަށް މި ފޯރަނީ ގާތްގަނޑަކަށް 5 ގަޑިއިރާ 6 ގަޑިއިރާ ދެމެދުގެ ވަގުތެއްގެ ދަތުރެއް ކުރުމަށްފަހު. އަދި އޭގެ ފަހުން އަނެއްކާވެސް ހަމަ ޙައްޖު މޫސުމުގަ ޚާއްޞަ ގޮތެއްގަ އެހެން ގައުމުތަކުން ވެސް ޙައްޖުވެރިން މި ސައުދީ އަރަބިއްޔާ ދަތުރުކުރާ ދުވަސްވަރު ކަމަށް ވުމުން، އެއާޕޯޓް ތެރޭގަ ބާރު ބޮޑުވެ އިމިގްރޭޝަން ކްލިއަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ވަގުތުތަކެއް ޙައްޖުވެރިން ހޭދަކުރަން އެބަ ޖެހޭ. ދެން މި ޙައްޖުވެރިންގެ ތެރޭގަ އުމުރުން ދުވަސްވީ އެތައް ބަޔަކު ތިބުމާ، އަދި ޚާއްޞަ އެހީތެރިކަން ނުވަތަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ބައެއް ބޭފުޅުން ވެސް ތިބޭ އިރު، އެ ބޭފުޅުންނަށް އެ ބޭނުންވާ އިންތިޒާމްތައް ވެސް މި އެއާޕޯޓް ތެރޭގަ މީހުން ގިނަވުމުގެ ސަބަބުން އެންމެ އެކަށީގެންވާ ގޮތުގަ ދިނުމުގަ ދަތިތަކެއް ހުންނަކަން މީގެ ކުރީގެ އަހަރުތަކުގަ ފާހަގަކުރެވިގެންދޭ. މިއާއެކު ޙައްޖުވެރިންނަށް ވީހާވެސް ލުއިފަސޭހަ ގޮތެއްގަ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ އެ ހަމަޖައްސަންޖެހޭ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ދަށުން، ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާ އެއްކޮށް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދާ އަދި މި ގުޅުންހުރި އިދާރާތަކުން ކުރެއްވި މަސައްކަތުން މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ ރާއްޖެ މިފަހަރު ސައުދީ ސަރުކާރުން މިވަނީ ހިމަނުއްވާފަ. މި ހިމަނުއްވާފަ ވާއިރު، މިކަމުގެ ސަބަބުން ރާއްޖޭގަ ތިބެގެން ދިވެހި ޙައްޖުވެރިންނަށް ސައުދީގެ އިމިގްރޭޝަންގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރުމަށް ފަހު، މި ފްލައިޓަށް މި އަރަނީ، ފުރަނީ. އެއަށްފަހު ހަމަ މި ޖިއްދާ އެއާޕޯޓުގަ އެއްވެސް ވަރަކަށް މަޑުކުރަން، މިއާ އެއްކޮށް މި ލިބިގެންދިޔަ ފުރުސަތާ އެކު ޙައްޖުވެރިން ނުޖެހޭނެ. އެހެންކަމުން ހަމަ ވަގުތުން ޖިއްދާ އެއާޕޯޓަށް ދެވޭ ހިސާބުން ފެށިގެން މައްކާއަށް ދިއުމަށްޓަކާ ޙައްޖުވެރިންނަށް ދަތުރުތައް ފެށޭނެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން މި ހަގީގަތުގަ މި ލުއިފަސޭހައަކީ މި ވަރަށް ގިނަ ގޮތްގޮތުން ހަމަ ފަސޭހަތަކެއް ޙައްޖުވެރިންނަށް ހާއްސަ ގޮތެއްގަ ލިބިގެންދާނެ ކަމެއްގެ ގޮތުގަ ފާހަގަވެގެން މިދަނީ. ޙައްޖުވެރިންގެ ތަކްލީފުތައް މި ވީހާވެސް ކުޑަކުރުމަށްޓަކާ ހާއްސަ އިސްކަމެއް ދީގެން ކުރެވުނު މަސައްކަތެއްގެ ގޮތުގަ މިކަން ފާހަގަކުރެވިގެން މިދަނީ. ދެން މި އިނިޝިއޭޓިވްގަ ރާއްޖެ ހިމެނޭއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މީގެ ކުރިން ވެސް ހަމަ މި އިނިޝިއޭޓިވްގަ 2018 ވަނަ އަހަރުން ފެށިގެން މި ސައުދީ އަރަބިއްޔާއިން މި ތައާރަފްކޮށް ކުރިއަށް ގެންދާ މި އިނިޝިއޭޓިވްއެއް މި މައްކާ ރޫޓް އިނިޝިއޭޓިވްއަކީ. މި އިނިޝިއޭޓިވްގަ މިހާރު ވެސް މުސްލިމް ބައެއް ގައުމުތައް ޚާއްޞަ ގޮތެއްގަ މެލޭޝިޔާ، ޕާކިސްތާން ފަދަ ގައުމުތައް ހިމެނޭކަން ފާހަގަކޮށްލަން ޖެހޭ. ރާއްޖެއަށް މި ފަސޭހަ ލިބުމާއެކު ޚާއްޞަކޮށް މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން ޙައްޖުވެރިންނަށް ދަތުރު ކުރެވޭނެ ގޮތްވުމާއެކު މި ލިބިގެންދިޔަ ފަސޭހަތަކާއެކު ހަމަ މި ކުރިއަށް އޮތް ތަނުގަ، ކުރިއަށް އޮތް އަހަރުތަކުގަ ހަމަ މިގޮތަށް މި އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ޙައްޖުވެރިން، ދިވެހި ޙައްޖުވެރިން މިފަހަރު ހަތަރު ފްލައިޓެއްގަ މައްކާޔަށް ނުވަތަ ސައުދީ އަރަބިއްޔާ ފުރުމަށް ހަމަޖެހިފަ ވާއިރު، ފާހަގަކޮށްލަން ޖެހޭ މި ހަތަރު ފްލައިޓުގެ ތެރެއިން ފުރަތަމަ ފްލައިޓުގަ މި ފުރާ ޙައްޖުވެރިން ފުރުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް، އެންމެ ފަހުގެ ކަންކަން މިހާރު ކުރިއަށް މި ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އެމަނިކުފާނާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން ވަޑައިގެން މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙު ކުރެއްވުމަށްފަހު، މިއަދު ޙައްޖަށް ފުރާ ބައެއް ޙައްޖުވެރިންނަށް އަލްވަދާޢު ވިދާޅުވެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމަ އެހެންމެ މި އަޅުމެންނަށް މި ފާހަގަވެގެން މިދަނީ ކުރިއަށް މިއޮތް ވަގުތުތަކުގަ އަދި މި މައްކާ ރޫޓް އިނިޝިއޭޓިވް ފެށި ރަސްމީކޮށް އިފްތިތާޙު ވެގެން ދިޔުމާއެކު މިކަމާ ގުޅިގެން ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތެއް ވެސް ބޭއްވުމަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތައްޔާރުވަމުންދާކަން އަޅުމެން ރިލްވާން މެދުވެރިކޮށް މި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނަން. އަދި ހަމަ އެހެންމެ މި ކަވަރޭޖްގެ ތެރެއިން ޚާއްޞަކޮށް މިއަދު ފުރަތަމަ ފްލައިޓް 3:25ގަ ފުރުމަށް ހަމަޖެހިފަ ވާއިރު، މިއޮތް ވަގުތުގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިވަގުތު މައްކާގަ ހުރި އަޅުމެންގެ ސީނިއާ އެޑިޓަރު ޢަބްދުﷲ މުޢާޒް މެދުވެރިކޮށްވެސް މައްކާއަށް ހާއްސަކޮށް ޙައްޖުވެރިން މިރޭގެ ވަގުތެއްގަ ދެވޭ އިރު، ޙައްޖުވެރިންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަނުންނާ ދިވެހި ޙައްޖު މިޝަނުން ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. އަޅުމެން މި ޙައްޖުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާއިރު، ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތައް ވީހާވެސް ފަސޭހަ ކުރުމަށްޓަކާ ސަރުކާރުގެ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން މިދިޔަ އަހަރެކޭވެސް އެއްގޮތަށް މި ފަސޭހަ އިންތިޒާމެއްގެ ތެރެއިން ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އިންތިޒާމްތަކެއް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ވެސް އަދި ހަމައެހެންމެ ޙައްޖުވެރިން ބަހުގަ މި އެއާޕޯޓަށް ދެވޭނެ އިންތިޒާމް ހަމަޖައްސާ މިއަދު 10:30ން ފެށިގެން ބަސް ދަތުރުތައް ބާއްވާފަވޭ. އެގޮތުން ހަމަ ފަސް ރޫޓެއްގަ އެއީ މާލޭގެ ތިން ރޫޓަކާ އަދި ހަމައެހެންމެ ހުޅުމާލޭގެ ފުރަތަމަ ފިޔަވައްސާ އަދި ދެވަނަ ފިޔަވަހި މި ހިމެނޭ ދެ ސަރަހައްދުން ހަމަ މި ބަސްތައް ދަތުރުކޮށް މި ޙައްޖުވެރިން އެއާޕޯޓަށް ގެންދިއުމުގެ މަސައްކަތް ކުރެވިފަވާކަން. ދެން އަޅުމެންނަށް މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މިވަގުތު އަޅުމެންގެ ޖާނަލިސްޓް ޝާޒިޔާ ވެސް ހަރަކާތްތެރިވަމުން އެބަދޭ. އެ ތަނުގަ ހަމަޖެހިފަވާ އިންތިޒާމްތަކާ ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތައް މިވަގުތު ދާ ގޮތާ މިކަންކަމާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ހަމަ މި މަސައްކަތް ކުރާނަން ޝާޒިޔާ މެދުވެރިކޮށްވެސް މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ދެން މި އެއާޕޯޓަށް ބަލާލާއިރު ހަމަ މި ވަގުތަކީ އެއާޕޯޓުގެ ވެސް ޕީކް ގަޑިއަކަށް ވުމާއެއްކޮށް، މިވަގުތު ޙައްޖުވެރިންގެ އިތުރުން އެއާޕޯޓުން ދަތުރުކުރައްވާ ފަރާތްތަކުން ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ގިނަ ކަންތައްތަކެއް ހުރިކަން މި އެމްއޭސީއެލްގެ ފަރާތުން އިއްޔެވެސް އަދި މި ހަފްތާގެ ތެރޭގަ އެކިއެކި އިދާރާތަކުން ވެސް ގެންދަނީ، ޚާއްޞަކޮށް ފުލުހުންގެ ޚިދުމަތުން ވެސް ގެންދަނީ ފާހަގަކުރައްވަމުން. ގިނަ އަދަދެއްގެ ޙައްޖުވެރިން، 230އެއްހާ ޙައްޖުވެރިން މިއަދުވެސް ހަމަ މި ފުރުމަށް ހަމަޖެހިފަވާއިރު، އެ ޙައްޖުވެރިންގެ އާއިލާތަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެއާޕޯޓަށް މިވަގުތު އެއްވާނެކަން އެގޮތަށް ލަފާކުރެވިފަ ވާތީވެ، ހަމަ ދުރާލާ މި ފުރާ ވަޑައިގަންނަވާ ބޭފުޅުން މިއަދު އެކިއެކި ތަންތަނަށް ފުރާ ވަޑައިގަންނަވާ ބޭފުޅުން އެކަމަށް ސަމާލުކަން ދީގެން، ޗެކިންގެ ކަންކަން ކުރީ ބައިގަ ނިންމުމަށް އެމްއޭސީއެލުން ވެސް ގެންދިޔަ އިލްތިމާސް ކުރައްވަމުން. ޙައްޖު ކޯޕަރޭޝަނަކީ މިފަހަރު ވެސް އަދި މިދިޔަ ފަހަރު ވެސް ރާއްޖޭގެ ރާއްޖެއިން ޙައްޖަށްދާ ހުރިހާ ޙައްޖުވެރިންގެ ކަންތައްތައް މި ބަލަހައްޓާ އަދި ޙައްޖުވެރިން އަޅުކަމަށް ގެންދަން ސަރުކާރުން ނިންމާފަވަނީ ޙައްޖު ކޯޕަރޭޝަން، ހަމައެކަނި ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް. އެހެންކަމުން ޙައްޖު ކޯޕަރޭޝަން ތަފާތު އިންތިޒާމްތަކެއް ހަމަ މި ވަރަށް ގިނަ ފަސޭހަތަކާއެކު ހަމަޖައްސާފަ ވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އަޅުމެން މިހާ ހިސާބުން ހިއްސާކޮށްލާނަން ވެނާލާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ޙައްޖުވެރިން ފުރުމަށް މި ހަމަޖައްސާފަވާ އިންތިޒާމްތައް މި ހަމަޖެއްސި ގޮތާ އެކަމާ ގުޅޭ މައުލޫމާތު ޝާޒިޔާ މެދުވެރިކޮށް ގެނެސްދޭނަން. ޙައްޖުވެރިންގެ އިންތިޒާމްތަކުގެ ތެރެއިން ފޮށި ހަވާލު ކުރުމުގެ ކަންތައްތައް އިއްޔެ ވަނީ ކުރިއަށް ގެންގޮސްފަ. މިވެސް ކުރިއާލާ މިކަންތަކުގަ އެއްވެސް މައްސަލައެއް ނުޖެހި ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ކޯޕަރޭޝަނުން ހަމަ ކަމާ ގުޅުންހުރި ފަރާތްތަކާ ގުޅިގެން ވަރަށް ކުރިއާލާ އެ މަސައްކަތްތައް ވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ވަގުތު ހަމަ މި ޙައްޖާޖީން ފުރުމުގެ ކަންތައްތައް ކުރިއަށް ދާއިރުގަ ފާހަގަކޮށްލެވޭ އެއާޕޯޓްގެ އިންތިޒާމްތައް ވެސް ކޯޕަރޭޝަންގެ ފަރާތުން އެއާޕޯޓްގަ ވަރަށް ފުރިހަމައަށް ހަމަޖައްސާފަވާކަން. އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ހަމަ މި ބައްދަލުކޮށްލަނީ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން އައިޝާއާ. އައިޝާ، ކޮބާތޯ މިހާރު ހަމަ ވަރަށް ވަގުތު ކުޑަތަން ވެފަ މިއޮތީ؟ ހަމަ ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ މިކޮޅުގަ މިހިރީ ފަސޭހަކުރުމުގެ ގޮތުން؟ އާދެ، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ ފަރާތުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ މިއަދު މިވަނީ. މި 1446 ވަނަ އަހަރުގެ ޙައްޖުވެރިންގެ ފުރަތަމަ ފްލައިޓް މިއަދު މި ފުރަނީ. އެހެންމަ ވަރަށް ހަމަ ރަނގަޅަށް އިންތިޒާމްތައް ހަމަޖެއްސިފަ މިހިރީ. ޙައްޖުވެރިންގެ ބަސްތައް މިހާރު އެ އަންނަމުން އެދަނީ އެއާޕޯޓަށް. ދެން މި އެބޭފުޅުން އަންނަންވާއިރަށް އަޅުންމެން މިހިރީ އެބޭފުޅުންގެ ނުސުކް ކާޑު، މި އަނެއް ޙައްޖަށް ދިޔުމަށްޓަކާ ހަމަ ކޮންމެހެން، މި މައުލޫމާތު އަޅުގަނޑަށް ހީވަނީ ހަމަ މި މީޑިއާގެ ޒަރީއާ މިހާރު ވަރަށް ބޮޑަށް ލިބިފައި އިންނާނީ. ހަމަ ޙައްޖުވެރިން ކޮންމެހެން ކަރުގަ އަޅައިން އަބަދުވެސް އޮންނަ އުޅެންޖެހޭ ކާޑެއް މި ކާޑަކީ. އެހެންވީމަ މި ކާޑު އެންމެ ފުރަތަމަ އަޅުންމެން މި މޭޒުން ހަވާލުކޮށްލާނަން. ޙައްޖުވެރިޔާ ކަރުގަ އަޅުވާލީމަ ވަޑައިގެން މި އެކޮޅުގަ މި ބެހެއްޓިފަ ހުރި ޕާސްޕޯޓުތައް ނަގާފަ، އެ ޙައްޖުވެރިއެއްގެ ޕާސްޕޯޓު ނަގައިގެން ބޯޑިން ކާޑާ އެއްކޮށް އެތެރެއަށް ޑިޕާޗަ ގޭޓަށް ވަންނާނީ. ދެން ޑިޕާޗަ ގޭޓްގަ އަޅުންމެންގެ އެހީތެރިން ހަރަކާތްތެރިވަމުން ދާނެ. އެހެންވީމަ ޙައްޖުވެރިންނަށް އެބޭފުޅުން ދެން ކުރިއަށް ދާންވީ ގޮތް ކިޔާލަދޭނެ. ކިހިނެއްތޯ އެއާޕޯޓުގަ މި ދޭންވާ އިރުޝާދުތައް ދިނުމާ، އެނައުންސްމަންޓްތައް ގޮވުމާ، ކޯޕަރޭޝަންގެ މުވައްޒަފުންގެ އެހީތެރިކަން ކިހާވަރަކަށް ލިބެންތޯ ޙާޖީން؟ އަޅުންމެންގެ މުވައްޒަފުން ހަމަ ތިބޭނެ މި ލައިން އަޕް ކުރާ ހިސާބުން ފެށިގެން، އެތެރެއަށް ވަންނަން ގޮވާލާ ހިސާބުން ފެށިގެން މުވައްޒަފުން ނިކުމެ ޙައްޖުވެރިން އެތެރެއަށް ވަންނަންވީ މަގު ކިޔައިދޭނެ، މަގު ދައްކަދޭނެ. އެހާ ހިސާބުން ސަފު ހަދާލައިގެން ހަމަ ފަހަރަކު ޙައްޖުވެރިއެއް މިތަނަށް ވަންނަމުން ދާނީ. އެހެން އެހީތެރިކަން ފޯރުކޮށްދޭނެ. މަގު އޮޅޭ މީހަކަށް ވެއްޖެޔާ ކިޔާލަދޭނެ. ދެން މި މޭޒާ ހިސާބަށް ނާދެވި ލަސްވާ މީހަކަށް ވެއްޖެޔާ ގުޅައިގެން ވެސް އަޅުމެން ގެންނާނަން މި ވަގުތު، މި އެތެރެއަށް ވަނުމުގެ ވަގުތު ހަމަވުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ. ދެން މި ޙާޖީންގެ ތެރޭގަ އެބައުޅޭ ހަމަ އުމުރުން ދުވަސްވީ މީހުން ވެސް، ހާއްސަ އެހީތެރިކަން ބޭނުންވާ މީހުން، ވީލްޗެއާގެ އެހީ ވެސް ބޭނުންވާ މީހުން. ހަމަ އެ ފަރާތްތަކަށް ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ ހަމަޖެހިފަ މިހުރީ؟ އާދެ، މި ޙައްޖުވެރިންގެ ތެރެއިން ފްލައިޓަށް އަރަން އުނދަގޫވާ ބޭފުޅުން ނުވަތަ މި އެކޮޅުގެ އެއާޕޯޓުގަ ދިގު ހިނގުމެއް ހިނގާލަން ޖެހިއްޖެ ހާލަތެއްގަ، ދިގު ހިނގުން ހިނގަން އުނދަގޫވާ ފަރާތްތަކަށް އަޅުމެން ވާނީ ޓްރެއިނިން ސެޝަންގަ އެބޭފުޅުންގެ ޙާޖީ ނަންބަރުތައް ނަގާފަ އެބޭފުޅުންނަށް ވީލްޗެއާ، ފްލައިޓުންނާ އެކޮޅު އެއާޕޯޓުން ފްލައިޓަށް އަރަން ސިޑީގެ ބަދަލުގަ ލިފްޓު ބޭނުންކުރަން އަދި އެކޮޅުން ވީލްޗެއާ ބޭނުންކުރުމުގެ އިންތިޒާމް ހަމަޖައްސަދީފަ. އެހެންވީމަ އެބޭފުޅުން ގޮސް ޖިއްދާ އެއާޕޯޓަށް ފައިބާ ހިސާބުން ވީލްޗެއާ އަންނާނެ އެބޭފުޅުން ބަލާ. މާލެ އެއާޕޯޓުގަ ބަސް އައިސް ހުއްޓޭ ހިސާބުން ބަސް ހުއްޓި ކައިރިއަށް ދާނެ މިކޮޅުން ވީލްޗެއާ. އެހެންވީމަ ވީލްޗެއާ ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އެ އިންތިޒާމް ހަމަޖެހިފަ ވަނީ. ދެން މިކޮޅުން ވީލްޗެއާ ގެންނަން ބޭނުންވާ ފަރާތްތައް އިއްޔެ އަޅުންމެންނަށް ވަނީ ވީލްޗެއާ ޕެކްކޮށްފަ ހަވާލުކޮށްފަ. ދެން މި އިންތިޒާމްތަކަށް ބަލާލާއިރުގަ މި އެކޮޅުގަ ވެސް ހަމަ ވަރަށް ގިނަ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނާނެ ޙައްޖާޖީން މި ރިސީވް ކުރުމާ ހޮޓަލަށް ގެންދިއުމާ. އެހެންވީމަ ކިހިނެއްތޯ އެކޮޅުގެ އިންތިޒާމްތައް ކިހާވަރަކަށް ތައްޔާރުތައް ވެފަތޯ މިއަދު؟ ހަމަ މި އަޅުމެންގެ އެޑްވާންސް ޓީމް ގޮއްސި ވަރަށް ކުރިން އެކޮޅަށް. ދެން އޭގަ ހަމަ ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވެ ނިމިފަ މިހާރު މިއަދާ ހަމަޔަށް ހުރީ. އޭގެ ތެރޭގަ ހޮޓަލުގަ ޙައްޖުވެރިންނަށް ފޯރުކޮށްދޭންޖެހޭ ހުރިހާ ހިދުމަތެއް، މިސާލަކަށް ކެއުމުގެ އިންތިޒާމް ހަމަޖެއްސުން، މި މެޑިކަލީ ނުވަތަ މި ކްލިނިކް ތައްޔާރުކުރުމާ އެ ބައިބައި އަދި އަނެއް ޙައްޖުވެރިން ރިސީވް ކުރުމަށް ނުވަތަ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން އަޅުންމެން ދަމާ ބެނާޔާ، މި އަދި ބަގީގެ ހިދުމަތްތަކާ މި ހުރިހާ ކަމެއް ފުރިހަމައަށް ހަމަޖެހިފަ ހުރިކަން ޔަގީން ކުރަމުން އެދަނީ. ދެން އެންމެ ފަހު ކަމަކަށް އަޅުމެންނަށް އިއްޔެ ތައްޔާރުކޮށްލެވުނު ޙައްޖުވެރިންގެ ކޮޓަރިތައް ވެސް މިހާރު އެވަނީ ހަމަ ޙައްޖުވެރިން އަންނަން ވާއިރަށް ފުރިހަމަޔަށް ތައްޔާރުވެ ނިމިފަ. އެ ތަންތަނުގެ ސާފުތާހިރުކަމާ އެ ތަންތަނުގެ ހިދުމަތްތައް، ހުރިހާ ހިދުމަތްތަކެއް ލިބެން ހުރިކަން ޔަގީން ކުރެވިފަ އެވަނީ. ދެން އަދި ޙައްޖުވެރިން ވަނުމާ ދޭތެރޭ، މި ޓަރމިނަލް ތެރެއަށް ވަނުމާ ދޭތެރޭ ހަމަ ވަގުތު ހޭދަވާނެ ކަމަށް އަޅުމެންނަށް މި ދެން ފެންނަ ފެނުމުން މި ފާހަގަކުރަނީ. ކޮބާތޯ ޙައްޖާޖީން މި އެއާޕޯޓް ތެރޭގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ؟ އެއާޕޯޓްސް ކޮމްޕެނީގެ އިރުޝާދުތަކަށް ތަބާވުން މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަމެއް. އެ އެއާޕޯޓްސް ކޮމްޕެނީން އެތެރެއަށް ވަންނަން ގޮވާލީމަ ހައްޖުވެރިން ވާނެ ލަސް ނުކޮށް އެތެރެއަށް ވަންނަން. ދެން މިސާލަކަށް އަނެއް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ގޮއްސަ ބުނެލީމަ ވެސް ދެން އަނެއް ނުވަތަ އެތެރެއަށް ވަންނަން ގޮވާލީމަ ހައްޖުވެރިންނަށް ދެން އުޅެވޭނީ ފޮޓޯ ނަގާ ސަލާންކޮށް ކަންތައް ކުރަން. އެހެންމަ އެ ކުރިން އެބައި ނިންމާލާފަ ތައްޔާރުވެލަން ތިއްބެވުން އެދެން. އެހެންމަ އެތެރެއަށް ވަންނަން އެނައުންސް ކޮށްލާއިރަށް ވާނެ ވަގުތުން އައިސް ޕާސްޕޯޓާ ކާޑު ނަގައިން ވަންނަން. ޝުކުރިއްޔާ. މި ހަމަ ވަރަށް މުހިއްމު ވާހަކައެއް އައިޝާ ވެސް އެ ފާހަގަ ކުރީ އެއާޕޯޓުންނާ އަދި ހަމަ އެމްއޭސީއެލްގެ ފަރާތުން މި ދޭ އިރުޝާދުތަކަށް ވެސް ވީހާވެސް ބޮޑަށް ސަމާލުކަން ދިނުމަކީ މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. މިވަގުތު އަޅުމެން އެއާޕޯޓަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް ބާރު ބޮޑުކޮށް މި ފެނިގެން ދަނީ ހާޖީންނާ އެކީގަ އާއިލާއާ ރައްޓެހިން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިވަގުތު ވެސް ޓާމިނަލްގަ ހަރަކާތްތެރިވަމުން ދާކަން އަޅުމެން ފާހަގަކުރެވޭ. އެގޮތުން މި އަޅުމެން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ވެއިޓިން އޭރިއާގެ ގޮތުގަ ހަމަޖައްސާފަ އެބަވޭ. ވޯޓަރ ފްރަންޓް ނުވަތަ ޑޮމެސްޓިކް ކުރިމަތި މި އޮންނަ ސަރަހައްދު، އެ ސަރަހައްދުގަ ހަމަ ފޮޓޯ ނަގާލުމަށްޓަކާ ވެސް ހަމަ ބެކްގްރައުންޑެއް ވެސް ތައްޔާރު ކުރެވިފަ އެބަވޭ. އެހެންމަ ފޮޓޯ ނަގަވާ ބޭފުޅުން ވެސް ވީހާވެސް އަވަހަށް ފޮޓޯ ނަގާ މި ކިއުއަށް ލައިނަށް ޓާމިނަލް ތެރެއަށް ވަންނަން މި ކަނޑައެޅޭ ވަގުތުގެ ކުރިއަށް ފޮޓޯ ނެގުމުގެ ކަންތައްތައް ވެސް ނިންމާލުން ވަރަށް މުހިއްމު. އަދި މި އިރުޝާދާ އެއްގޮތަށް އަމަލުތައް ބެހެއްޓުމަށް ހަމަ ކޯޕަރޭޝަނުން ވެސް ދަނީ އިލްތިމާސް ކުރަމުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ޝާޒިޔާ މެދުވެރިކޮށް މި ގެނެސްދިނީ މީގެ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ކުރިން، ހައްޖުވެރިން އެއާޕޯޓަށް މި ދަތުރުކުރަމުން ދިޔަ ވަގުތު ނަގާފަވާ މި މައުލޫމާތުތަކެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިވަގުތު ހަމަ ހައްޖުވެރިން، ހަމަ ހުރިހާ ހައްޖުވެރިން ކަހަލަ ގޮތަކަށް، މި އިންޓަރނޭޝަނަލް ޓާމިނަލަށް ވަދެ، މި ވަރަށް ބޮޑަށް ހަމަ ފުރުމުގެ ތައްޔާރީތައް މި ނިމިފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން 3:25ގަ ފްލައިޓް މި ފުރުމަށް ހަމަޖެހިފަވާއިރު އެންމެ ފަހުގެ މި އެއާޕޯޓްގެ އެންމެ ފަހުގެ ކަންތައްތައް މިވަގުތު ކުރިއަށް މިދަނީ. ދެން އަޅުމެން މިވަގުތު ހަމަ ހައްޖުވެރިންގެ ފުރަތަމަ ފްލައިޓް ފުރުމާ ގުޅިގެން ހަމަ މި ފުރުމުގެ ކަންތައްތަކާ ގުޅިގެން މި މައްކާ ރޫޓް އިނިޝިއޭޓިވް ވެސް މި އިފްތިތާހު ކުރެވިގެން މި ދިޔައީ. މިއާއެކު ހަމަ މި މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާހު ކުރުމަށް ފަހު، މި ބޭއްވިގެންދާ ޚާއްޞަ ރަސްމިއްޔާތު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާ އިރު، ހަމަ މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަޅުމެން މި ދިވެހި ހައްޖުވެރިން ފުރުމުގެ ކަންތައްތަކަށް ބަލާލާއިރު، މިފަހަރު ވެސް، މި ޚާއްޞަކޮށް މި އެހެން ފަހަރުތަކުގަ މި ފުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔަ ގޮތާ އޭރު ދިމާވި ކަންތައްތަކަށް ބަލާ ވަރަށް ބޮޑަށް ވީހާވެސް، މި ހައްޖުވެރިންނަށް، މި ހައްޖަށް ދާ ދިވެހިންނަށް ތަކުލީފްތައް ކުޑަވާނެ ގޮތަކަށް ބަލައިގެން، މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ، ހައްޖު ކޯޕަރޭޝަނާ އަދި އެކިއެކި އިދާރާތައް ގުޅިގެން، ޚާއްޞަކޮށް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ ސަލާމަތީ ބާރުތަކާ މި އިދާރާތައް ގުޅިގެން މި މަސައްކަތްތައް މި އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ ވަނީ. ދެން މި އިންތިޒާމްތަކުގެ ތެރެއިން ހަމަ މި އަޅުމެންނަށް ފެނިގެން މިދަނީ މި މަންޒަރުތަކަށް ބަލާލާއިރު ހަމަ ވަރަށް ފަސޭހައިން ހައްޖުވެރިންނަށް ހަމަ ދެވޭނެ ގޮތަކަށް ކަންތައްތައް މި ހަމަޖެހިފަވާކަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. މި ހިސާބުން އަޅުމެން ހަމަ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ހުރި އަޅުމެންގެ ސީނިއާ އެޑިޓަރ އަޙްމަދު ރިލްވާން ހަވާލުކޮށްލާނަން ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ. އާދެ، ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދެއްސަ ފަހަރު މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު އަޙްމަދު ރިލްވާން ބޭފުޅުންނާ ހަމަޔަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މި ބައްދަލުކޮށްލީ ދިވެހި ޙައްޖުވެރިންނަށް މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙް ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މީގެ ކުޑަ ވަގުތުކޮޅެއް ކުރިން އެކަމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ މަސައްކަތްތަކަށް ޚާއްޞަ ކުރެވިފައިވާ ސަރަހައްދު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އިފްތިތާޙް ކޮށްދެއްވާފަ. އެއަށްފަހު މި ހިދުމަތް ފެށުން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މި ރަސްމިއްޔާތު ބޭއްވުމަށް ހަމަޖެހިފައިވާ މާލަމަށް މީގެ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ހަމަ ވަޑައިގަންނަވާނެ. އެއާއެކީގަ މި ރަސްމިއްޔާތު ފެށިގެންދާނެ. މެދުގެ މި ރަސްމިއްޔާތަށް ބަލާލާއިރު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން އޮންނާނެ. އަދި ހަމަ އެއާއެކީގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ކޮމިޓީގެ ޗެއާމަންގެ ވާހަކަފުޅު ދެއްކެވުން ވެސް އޮންނާނެ. އަދި އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ މިއަދުގެ މި ހަފްލާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވާހަކަފުޅު ދެއްކެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވީއައިޕީ ލައުންޖުގަ މި ރަސްމިއްޔާތު ބޭއްވުމަށްޓަކާ ހަމަޖެހިފައިވާ ސަރަހައްދަށް ވަޑައިގަންނަވާނެ. އަދި އެއާއެކީގަ ހަމަ މި ރަސްމިއްޔާތު ފެށިގެންދާނެ. މިއަދުގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުންގެ އަރިހުގަ މި ހިދުމަތް ފޯރުކޮށްދިނުމުގެ ހަރަކާތްތެރިވާ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ކޮމިޓީގެ އިސް ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ކޮމިޓީގެ އިސްވެރިން ހިމެނިވަޑައިގަންނަވާހެން އަދި ހަމައެހެންމެ ސައުދީ އަރަބިޔާގެ ޙައްޖު ވުޒާރާއާ އަދި ހަމައެހެންމެ ސައުދީ އަރަބިޔާގެ ފޮރިން މިނިސްޓްރީ އަދި އިމިގްރޭޝަންގެ ކަންތައްތަކާ ބެހޭ ބޭފުޅުން ހިމެނޭހެން އިސް ބޭފުޅުންގެ ވަފްދެއް މިއަދުގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. ރާއްޖެއިން ޙައްޖުގެ ކަންކަން ވީހާވެސް ފަސޭހައިން އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން މިކުރައްވާ މަސައްކަތްތަކަށް މިއަދު އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ ހާއްސަކޮށް މި އިފްތިތާޙު ކުރެވިގެން ދިޔަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްއާ އެކީގަ ހަމަ ޙައްޖުވެރިންނަށް ވަރަށް ފަސޭހަ، ލުއިފަސޭހަ ޚިދުމަތްތަކެއް ހަމަ ލިބިގެންދާނެ. ޙައްޖުގެ ދަތުރަށް ހަމަ މުޅިން ތަފާތު ތަޖުރިބާއެއް އަނެއްކާވެސް ހަމަ ގެނެވިގެންދާނެ މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަ އަޅުމެންނަށް މައްކާ ރޫޓް އިނިޝިއޭޓިވް މި ފާހަގަކުރެވިގެން މި ދަނީ. ސައުދީ އަރަބިޔާއިން 2018 ވަނަ އަހަރު ފެށިގެން ދެމުން އަންނަ މި ޚިދުމަތް ނުވަތަ މި އިނިޝިއޭޓިވްގެ ތެރޭގަ މިހާތަނަށް އައިރު މެލޭޝިޔާ، ޕާކިސްތާން ފަދަ ގައުމުތައް ހިމެނިފަ އެބަވޭ. ރާއްޖެ މި އިނިޝިއޭޓިވްގަ ބައިވެރި ކުރުމަށް ސައުދީ ސަރުކާރުގެ ފަރާތުން ނިންމާފަ ވަނީ މި މަހުގެ ކުރީކޮޅު. އަދި އެއާއެކީގަ އެކަމުގެ އިންތިޒާމްތައް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ހަމަޖައްސާ އަދި ޓެސްޓް ކުރުމުގެ ކަންކަން މި މަހުގެ 18ގަ ކުރިއަށް ގެންގޮސްފަވާކަން ހަމަ ފާހަގަކޮށްލަން. ސައުދީ ސަރުކާރުގެ ފަރާތުން ވެސް ހަމަ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މިފަހަރުގެ މި ޙައްޖުގެ ކަންކަމުގަ ދިވެހިންނަށް ޚާއްޞަ އިސްކަމެއް ހަމަ ދެއްވާކަން، ރާއްޖޭގެ ފަރާތުން ޙައްޖު ކޯޕަރޭޝަން އަދި ހަމައެހެންމެ ސައުދީ އަރަބިޔާގެ މިވަގުތު ހަރަކާތްތެރިވަމުންދާ ހަމަ ޙައްޖު މިޝަންގެ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ ގޮތުން މުޅި ޙައްޖު ދަތުރުގެ ވެސް ތަޖުރިބާއަކީ ދަތުރުގެ އަޅުކަމުގެ ހުރިހާ ކަންކަމަކީ ވެސް ޙައްޖުވެރިންނަށް ފަސޭހައިން ލުއިފަސޭހަކަމާއެކީގަ މާބޮޑު ތަކްލީފްތަކެއް އުފުލަން ނުޖެހި ކުރެވޭނެ ދަތުރަކަށް ހެއްދެވުމަށްޓަކާ ހަމަޖައްސަވަން ޖެހޭ އިންތިޒާމްތައް ހަމަ ދިވެހި ސަރުކާރު ފަރާތުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މިއަހަރު ހަމަޖައްސަވާފަވާކަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ޙައްޖުވެރިން ފުރުމުގެ ދަތުރުފަތުރު ކުރުމުގެ ހުރިހާ އިންތިޒާމްތަކަށް ބަލާލާއިރު ހަމަ އެއާޕޯޓަށް އައުމާ އެއާޕޯޓުން އަދި ހަމައެހެންމެ ޚާއްޞަކޮށް މިއަދު މި އިފްތިތާޙު ކުރެވިގެންދިޔަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ސަބަބުން ޖިއްދާ އެއާޕޯޓްގަ ވެސް ދަތުރުފަތުރު ކުރުމުގަ ހަމަ ލުއިފަސޭހަތަކެއް މީގެ ކުރީގެ އަހަރުތަކާ ޚިލާފަށް ހަމަ ދިވެހި ޙައްޖުވެރިންނަށް މިފަހަރު ލިބިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ އެއާޕޯޓުން އެކަންޏެއް ނޫން، ޙައްޖުވެރިން ތިބުމަށް ހަމަޖެހިފައިވާ ހޮޓަލާ ހިސާބަށް ދަތުރު ކުރުމުގަ ވެސް ލޮޖިސްޓިކް ގޮތުން އެ ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތަކާ މި ހުރިހާ ކަމެއް ހަމަ ދިވެހި ޙައްޖުވެރިންނަށް ހަމަޖެހިގެން ގޮސް، ވަރަށް ފަސޭހަ އިންތިޒާމެއްގެ ތެރެއިން ވަރަށް މީގެ ކުރިން އެއާޕޯޓުން އަދި ހަމައެހެންމެ ޙައްޖުވެރިން މި ތިބުމަށް ކަނޑައަޅާފަ ހުންނަ ހޮޓަލާ ހިސާބަށް ދިއުމަށް މި ހޭދަވާ ވަގުތާ ބަލާފަ ހަމަ އެތައް ގުނައެއް ކުޑަކުރެވިގެން ދާނެ. މި އިނިޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރިވެ ދިވެހި ޙައްޖުވެރިންނަށް މި ޚިދުމަތް ދެވެން ފެށުމާއެކީގަ. އެގޮތުން މި ޚިދުމަތް ދިނުމަށްޓަކާ ހަމަ ފާހަގަކޮށްލަން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ މަސައްކަތްތަކަށް ޖުމްލަ ފަސް ކައުންޓަރެއް ހަމަ ބެހެއްޓިފަ އެބަވޭ. މި ކައުންޓަރުތަކުން ޖިއްދާ އެއާޕޯޓުގަ މި ދަތުރުފަތުރު ކުރުމާ އެއާޕޯޓަށް އެތެރެވުމަށް މި ފުރިހަމަ ކުރަންޖެހޭ އެންމެހާ އިންތިޒާމްތައް ފުރުމުގެ ކުރިން މިކޮޅުގަ ތިބެގެން، މާނައަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތިބެގެން ދިވެހި ޙައްޖުވެރިންނަށް އެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ. އެގޮތުން ހޯދަންޖެހޭ ހުއްދަތަކާ އަދި ހަމައެހެންމެ ޕާސްޕޯޓުގަ މި ޖަހަންޖެހޭ ސްޓޭމްޕާ ހުރިހާ ކަމެއް ހަމަ މިކޮޅުގަ ޖަހާފަ މި ފުރުމުގެ ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދާނެ. އެއާއެކީގަ ހަމަ މިއަދުގެ ފްލައިޓް އެކަންޏެއް ނޫން، ހަމަ ދިވެހި ޙައްޖުވެރިން ދަތުރުކުރުމަށް ހަމަޖެހިފައިވާ ހުރިހާ ފްލައިޓެއް އަދި ހުރިހާ ޙައްޖުވެރިންނަށް ވެސް ހަމަ މި ޚިދުމަތް މިގޮތުގަ ފޯރުކޮށްދެވިގެން ދާނެ. އަޅުން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މިފަހަރު ވެސް ރާއްޖެ 1000 ޙައްޖުވެރިންގެ ކޯޓާ ލިބިފައިވާއިރު، ރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ފުރުމަށް ހަމަޖެހިފައިވާ ފަރާތްތައް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ ޖުމްލަ ހަތަރު ފްލައިޓެއްގަ. އެގޮތުން މިއަދު ފުރަތަމަ ފްލައިޓް ފުރުމަށް މިވަނީ ހަމަޖެހިފަ 234 ޙައްޖުވެރިޔަކު ފުރަތަމަ ފްލައިޓުގަ ރާއްޖެއިން ސައުދީއަށް މިއަދު ފުރާނެ. މި ފްލައިޓް ފުރުމަށް ހަމަޖެހިފައިވަނީ މިއަދު 3 ގަޑި 25 ކަން ހަމަ ފާހަގަކޮށްލަން. އޭގެ ކުރިން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މި މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށްޓަކާ ބޭއްވި ޙަފްލާގެ ތެރެއިން ނުވަތަ ބޭއްވި ރަސްމިއްޔާތުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ ފުރަތަމަ ޙައްޖު ގުރޫޕުގަ ދަތުރުކުރުމަށް ހަމަޖެހިފައިވާ ޙައްޖުވެރިންނާ ބައްދަލު ކުރައްވާފަ އަދި ހަމަ ވަދާޢީ ސަލާމް ވެސް ކުރައްވާފައިވާކަން ހަމަ ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރުން ސައުދީ ސަރުކާރުގެ ވެސް ވަރަށް ޚާއްޞަ ވަފްދެއް، ވަރަށް އިސް ވަފްދެއް މި ފަހަރުގެ މި ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމުގެ ޙަފްލާ ހަފްލާގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރާއްޖެ ވަޑައިގެންފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން. އެއާޕޯޓުގަ މި ބޭއްވި ރަސްމިއްޔާތާ އަދި މި ހިދުމަތް ފެށުން ފާހަގަކުރުމަށްޓަކާ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ހާއްސަ ޖަލްސާގަވެސް ސައުދީ ސަރުކާރުގެ އިސް ވަފްދު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މި ޖަލްސާގަ ސައުދީ ރޯޑް އިނިޝިއޭޓިވްގެ ބޯޑުގެ އެގްޒެކެޓިވް އެންމެ އިސް ވެރިޔާވެސް ހަމަ ވާހަކަފުޅު ދެއްކެވުމަށް މިވަނީ ހަމަޖެހިފަ. މައްކާ ރޫޓް އިނިޝިއޭޓިވްއަށް ބަލާލާއިރު، މި އިނިޝިއޭޓިވްއަކީ މި 2018 ވަނަ އަހަރު ފެށިގެން ސައުދީ ސަރުކާރުން އެ ގައުމުގެ ޙައްޖު މިނިސްޓްރީއާ އަދި ހަމައެހެންމެ އިންޓީރިއާ މިނިސްޓްރީގެ ދަށުން ތަންފީޒު ކުރަމުންދާ ޚާއްޞަ ހިދުމަތެއް ނުވަތަ ޚާއްޞަ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. މި ސައުދީ ވިޝަން 2030ގަ ވެސް ހިމެނޭ ޚާއްޞަ އިނިޝިއޭޓިވްއެއް. މި ޙައްޖުވެރިންނަށް ލުއިފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެއްސެވުމަށް ސައުދީ އަރަބިއާގެ ރަސްގެފާނު ސަލްމާން ބިން އަބްދުލް އަޒީޒާ ޕްރިންސް މުޙައްމަދު ބިން ސަލްމާންގެ ބެއްލެވުމުގެ ދަށުން، އެ ގައުމު ހަމަ ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަސައްކަތްޕުޅެއް. މިގޮތުން ޙައްޖުވެރިންނަށް މި އިނިޝިއޭޓިވްގެ ދަށުން ލިބިގެންދާ ލުއިފަސޭހަތަކަށް ބަލާލާއިރު، ޙައްޖުވެރިންގެ ބަޔޯމެޓްރިކް ޑޭޓާ އެއްކުރެވި، އަދި ހަމައެހެންމެ އިލެކްޓްރޯނިކް ޙައްޖު ވިސާ ލިބޭނެ މަގު ފަހިވެ، ޙައްޖުވެރިންގެ ޞިއްޙީ ނިޒާމަށް ރައްކާތެރިވުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާފަވާކަން ކަށަވަރު ކުރެވިގެންދާނެ. އަދި އެއާއެކީގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ޙައްޖުވެރިން ފުރުމަށް މިދާ ޓާމިނަލްގަ ފޮށިތަކުގަ ޓެގު ޖެހުމާ ޙައްޖާޖީންގެ ނަމުގަ ފޮށިތައް ރަޖިސްޓަރ ކުރެވި، ބޯޑިން ފާސް ވަގުތުން ލިބޭނެ މަގުވެސް ފަހިވެގެންދާކަން ހަމަ ފާހަގަކޮށްލަން. މީގެ އިތުރުން ލިބޭ އިތުރު ފަސޭހަތަކަށް ބަލާލާއިރު، ޓާމިނަލްގެ ޕާސްޕޯޓް ޓީމް މެދުވެރިކޮށް ސައުދީ އަރަބިއާއިން އެތެރެވުމަށް މި ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ޙައްޖުވެރިން އަމިއްލަ ގައުމުގަ ފުރުމުގެ ކުރިން މި އިންތިޒާމްތައް ނިންމާ، ޖިއްދާ އަދި މަދީނާއަށް ދިއުމަށް ފުރާ ޓާމިނަލަށް ވަގުތުން ގޮސް މަޑު ނުކޮށް ބޯޓަށް އެރޭނެ ނިޒާމް ގާއިމްވެގެން ދާނެ. ހާއްސަކޮށް ޙައްޖުގެ މި މޫސުމަކީ އެތައް މިލިއަން ޙައްޖުވެރިންނެއް މައްކާއަށް ނުވަތަ އެތައް މިލިއަން ބަޔަކު ދުނިޔޭގެ އެތައް މިތަނުން މައްކާއަށް އެތެރެވާ ދުވަސްވަރެއް ކަމަށް ވުމާއެކީގަ ހަމަ އެއާޕޯޓުގަ ބާރުބޮޑުވުމާ، ޕާސްޕޯޓުގެ މި ފުރިހަމަ ކުރަންޖެހޭ އިންތިޒާމްތައް ފުރިހަމަ ކުރުމުގަ މީގެ ކުރީގަ ހަމަ ވަރަށް ގިނަ ވަގުތު ނަގާ، ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ ނުވަތަ ވަރަށް ދިގު ޕްރޮސެސްއެއްގެ ގޮތުގަ މިކަން މި ފާހަގަކުރެވިފަ މިވަނީ. ނަމަވެސް މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުމާއެކީގަ މި ފަހަރުގެ ޙައްޖު ދަތުރުގަ ހަމަ ގައިމުވެސް ތަފާތު ފަސޭހަތަކެއް ހަމަ ލިބިގެން ދާނެކަން ސަރުކާރުގެ ފަރާތުން ވެސް ފާހަގަ ކުރައްވާ. ޓާމިނަލް ޕާސްޕޯޓް ޓީމް މެދުވެރިކޮށް މި ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ އިތުރަށް ސައުދީ އަރަބިއާ އެއާޕޯޓުގަ ޙައްޖުވެރިންނަށް ކަނޑައަޅާފައިވާ ޓާމިނަލަށް އައުމާއެކީގަ ހަމަ ޙައްޖުވެރިންނަށް ހަމަޖައްސާފައިވާ ހޮޓަލަށް ވަގުތުން ދެވޭނެ އިންތިޒާމް ހަމަޖެހިގެންދާނެ. އަދި އެއާއެކީގަ ހަމަ އަރައިވަލް ޓާމިނަލްގަ ޙައްޖުވެރިން މަޑުކުރުމަކާ ނުލާ، ފޮށިތައް މި ޙައްޖުވެރިން ތިބޭ ހޮޓަލަށް ސީދާ ހަމަ ލިބިގެންދާނެ. މި ލުއިފަސޭހަތައް މައިގަނޑު ގޮތެއްގަ މި އިނިޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރިވުމުގެ ސަބަބުން މި ފަހަރުގެ މި ޙައްޖު ދަތުރުގަ ބައިވެރިވާ ދިވެހި ހުރިހާ ޙައްޖުވެރިންނަށް ވެސް ލިބިގެންދާނެ. އެއާއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޙައްޖުވެރިން މައްކާގަ މި ތިބޭ ދުވަސްތަކުގަ ޙައްޖުގެ އަޅުކަން އަދާކޮށް ފުރިހަމަ ކުރުމުގަ މި ބޭނުންވާ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ވެސް ޙައްޖު މިޝަނާ އަދި ހަމައެހެންމެ ސައުދީ އަރަބިއާގެ ސަރުކާރާ ހާއްސަކޮށް ޙައްޖުގެ އެންމެހާ ކަންކަން ބެލެހެއްޓުމާ ހަވާލުވެފަވާ ވުޒާރާ އަދި އިމިގްރޭޝަންގެ ބޭފުޅުންނާ ގުޅިގެން ހަމަ ދިވެހި ސަރުކާރުން ވެސް ހާއްސަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާކަން ހަމަ ފާހަގަކޮށްލަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ފަހަރުގެ ޙައްޖު ކަވަރޭޖްގަ މިހާތަނަށް އައިއިރުވެސް އަޅުމެންގެ ޓީމްގެ މެމްބަރ އަބްދުﷲ މުޢާޒް މެދުވެރިކޮށް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެންގެ ބެލުންތެރިންނާ ދިވެހިންނާ ހަމަޔަށް ވާނީ ހަމަ އެކޮޅުގަ މި ހަމަޖެހިފައިވާ އިންތިޒާމްތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދީފަ. އަދި ހަމައެހެންމެ ކުރިއަށް އޮތް ދުވަސްތަކުގައި ހަމަ ޙައްޖު ކަވަރޭޖްގެ މި ތެރެއިން ޕީއެސްއެމްގެ އެކި ޗެނަލްތަކުން މެދުވެރިކޮށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި މައުލޫމާތުތައް ހިއްސާ ކުރަމުން ދާއިރު، ހަމަޖެހިފައިވާ އިންތިޒާމްތަކުގެ ހަމަ ތަފްސީލްތައް ހިއްސާ ކުރެވިގެން ދާނެކަން އަޅުން ހަމަ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން ބޭނުން. މީގެ އިތުރުން ވެސް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، މިފަހަރުގެ މި އިނިޝިއޭޓިވް އިފްތިތާޙު ކުރެވިގެން ދާއިރު މިއާއެކީގަ ހަމަ ޙައްޖު ދަތުރުވެރިން މި ފުރުމަށް ހަމަޖެހިފައިވާ ފްލައިޓްތައް ފުރުމަށް ހަމަޖެހިފައިވާ ދުވަހު، ވީހާވެސް ފަސޭހަ އިންތިޒާމްތަކެއް އެއާޕޯޓުގަ ހަމަޖެއްސުމަށްޓަކާ ވެސް އަދި ޙައްޖުވެރިން އަދި ޙައްޖުވެރިންގެ އާއިލާތަކަށް ހަމަ އެއާޕޯޓަށް ފަސޭހައިން އެކްސެސް ވެވޭނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ ވެސް ހަމަ ޚާއްޞަ އިންތިޒާމްތަކެއް މިފަހަރު ސަރުކާރުގެ ފަރާތުން ކަނޑައަޅުއްވާފަ ވާކަން. އަދި އެއާއެކީގަ މި އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ހަމައެކަނި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ އެކަންޏެއް ނޫން. ޙައްޖު ކޯޕަރޭޝަން އަދި ހަމައެހެންމެ ޚާއްޞަކޮށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ބަލާކަމަށް ވާނަމަ، އެއާޕޯޓް ހިންގުމުގެ އެންމެހާ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ހަރަކާތްތެރިވާ އެމްއޭސީއެލްގެ ފަރާތުން، އިމިގްރޭޝަންގެ ފަރާތުން އަދި ހަމައެހެންމެ ދިވެހި ފުލުހުންނާ ސިފައިންގެ ފަރާތުން ވެސް ހަމަ ޚާއްޞަ އެހީތެރިކަމެއް މި އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ލިބިގެން ދާކަން ހަމަ ފާހަގަކޮށްލަން. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މައްކާ ރޫޓް ޙައްޖު އިނީޝިއޭޓިވްގެ މި ހިދުމަތް އިފްތިތާޙު ކުރުން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ފެށިގެން ދާނެ. މިފަހަރު ރާއްޖެއަށް 1000 ޙައްޖު ކޯޓާ ލިބިފަވާއިރު، އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ހަތަރު ފްލައިޓެއްގަ ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަ މިވަނީ. ޙައްޖުވެރިންނަށް ބޭނުންވާ ހަމަ އެންމެހާ އިންތިޒާމްތައް ވީހާވެސް ފަސޭހަ ކުރުމަށްޓަކާ އެ ބޭނުންވާ ވަސީލަތްތަކާ ކަންކަން ހަމަ ވަރަށް ފުރިހަމައަށް އިންތިޒާމް ކުރެވި ރޭވިފަވާކަން މި ފަހަރުގެ މި ކަންކަމަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރާއްޖޭގަ އިފްތިތާޙު ކުރުން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވުމަށްޓަކާ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ސަރަހައްދަށް މި ވަޑައިގެންނެވި މަންޒަރު އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން ތި ދިޔައީ. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހިދުމަތް ރާއްޖޭގަ ދިވެހި ޙައްޖުވެރިންނަށް ދިނުން ފެށުން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. السلام عليكم ورحمة الله وبركاته. من المملكة العربية السعودية إلى جمهورية المالديف. إليكم مبادرة طريق مكة. من هذه المبادرة تتسارع نبضات الشوق إلى أطهر بقاع الأرض مكة المكرمة. في طريق مكة تبدأ رحلة التيسير لضيوف الرحمن لأداء النسك الأعظم فريضة الحج. مبادرة طريق مكة ليست خدمة لوجستية فحسب، بل هي رسالة حضارية تعبر عن اهتمام المملكة العربية السعودية براحة الحاج وكرامته، وتجسد المعاني السامية التي يحملها هذا الركن العظيم من أركان الإسلام. ضيوفنا الكرام، نرحب بكم في تدشين مبادرة طريق مكة من جمهورية المالديف، لتنطلق الرحلة الميسرة لضيوف الرحمن. في البداية، آيات من الذكر الحكيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ بوأنا لإبراهيم مكان البيت ألا تشرك بي شيئا وطهر بيتي للطائفين والقائمين والركع السجود. وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق ليشهدوا منافع لهم ويذكروا اسم الله في أيام معلومات، في أيام معلومات على ما رزقهم من بهيمة الأنعام. فكلوا منها وأطعموا البائس الفقير. ثم ليقضوا تفثهم وليوفوا نذورهم، وليوفوا نذورهم وليطوفوا بالبيت العتيق. صدق الله العظيم. ضيوفنا الكرام، في مبادرة طريق مكة نجسد لكم التزام المملكة بتيسير إجراءات الحجاج منذ مغادرتهم لدولهم وحتى وصولهم إلى مقار السكن المعد لهم في المملكة العربية السعودية. حفلنا الكريم، الآن الكلمة لمعالي وزير الشؤون الإسلامية بجمهورية المالديف فضيلة الدكتور محمد شهيم علي سعيد. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ސައުދީ އަރަބިއްޔާގެ ދާޚިލީ ވަޒީރުގެ އެޑްވައިޒަރ އަދި މައްކާ ރޫޓް ކޮމިޓީގެ ޗެއާމަން ލެފްޓިނެންޓް ޖެނެރަލް ސުލައިމާން ބިން ޢަބްދުލް ޢަޒީޒް ޔަޙްޔާ، ސައުދީ އަރަބިއްޔާއިން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ބޭފުޅުން، ދިވެހިރާއްޖޭގެ ވަޒީރުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުންނާ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ތާރީޚީ ދުވަހެއް. ޙައްޖަށް ދިއުމުގެ މަގަށް ފަސޭހަކަމުގެ ތާރީޚީ ޞަފްޙާއެއް އިތުރުވެގެންދާ ދުވަހެއް. މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ވާސިލުވެފަ މިތިބީ މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސް ނަންގަވައިގެން ފެއްޓެވި މަސައްކަތްޕުޅުގެ ސަބަބުންކަން މިއަދު އަޅުގަނޑު ހާމަކޮށްލަން ބޭނުންވޭ. ޢިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ދުވަހުން ފެށިގެން ދިވެހިރާއްޖޭގެ ޙައްޖުގެ ނިޒާމް ހަރުދަނާކޮށް، ޙައްޖުވެރިންނަށް ލުއި ފަސޭހަ ގޮތް ހޯއްދެވުމަށްޓަކައި އެމަނިކުފާނުގެ ޒަޢާމަތުގަ ވަރަށް ގިނަ މަސައްކަތްތައް ފެއްޓެވި. އަދި ކޯޓާގެ ތަރުތީބަށް ދިމާވެފައި މައްސަލަ ޙައްލުކުރެވުމަށާ، އަލަށް ޙައްޖަށް ދާ މީހުންނަށް އިސްކަން ދެއްވުމަށާ، އުމުރުން ދުވަސްވީ މީހުންނަށް ޙައްޖަށް ދިއުމުގެ މަގު ތަނަވަސްކޮށްދެއްވުމަށާ، އަދި މިފަދަ ކިތަންމެ ކަމެއް ޙައްޖުގެ ނިޒާމްގެ ތެރެއިން މިއަދު ވަނީ ޙައްލުކުރެވިފަ. މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އެމަނިކުފާނުގެ ޒަޢާމަތުގަ މިއަދު ހުޅުވިގެން މިދާ ޞަފްޙާއަކީ މިއީ އެމަނިކުފާނު މި ފެއްޓެވި ދިގު ދަތުރުގެ އުފާވެރި ދުވަހެއްކަމުގަ ނޫނީ ނުވާނެ. ޢިއްޒަތްތެރި ރައީސް މިކަމުގަ ދެއްވި އެއްބާރުލެއްވުމާ، އަދި ޢަމްދުން މައްކާ ރޫޓް ތަންފީޒު ކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބެހެއްޓެވި ގާތްކަމާ ދެއްވި އެއްބާރުލުމަށްޓަކާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރައީސަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. ޢިއްޒަތްތެރި މެހްމާނުން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މައްކާ ރޫޓްގަ ބައިވެރިވެވެނީ ވަރަށް ގިނަ ޝަރުޠުތަކެއް އޭގަ އޮވެގެން. އަދި މިހާތަނަށް މި ފުރުޞަތު ލިބިފަވަނީ ވެސް އެތައް ހާސް ޙައްޖުވެރިން އެ ގައުމުތަކަށް ނިސްބަތްވާ ގައުމުތައް، މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، ޕާކިސްތާން، ތުރުކީ. އަޅުގަނޑުގެ މަޢުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، މީގަ ހިމެނޭ ކަމެއް އެއީ، 20,000 ޙައްޖުވެރިން މަދުވެގެން ތިބުން އެ ގައުމެއްގަ. އެކަމަކު އަޅުގަނޑުމެންނަކީ އަދި އެ ހިސާބަށް ދެވޭނެ ދުވަހެއް ނުވެސް އެނގޭ. އެހެން ނަމަވެސް، ދިވެހި ރާއްޖެ މީގެ ހިމެނިފަ މިވަނީ އެހެން ގައުމުތަކާއެކުގަ ކުރެވޭ މުޢާމަލާތްތަކުން އިސްތިސްނާކޮށް، އެއްވެސް އެގްރިމެންޓެއް ނެތި، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ސައުދީ އަރަބިއްޔާއިން ދެއްވި ޚާއްޞަ ހަދިޔާއެއްގެ ގޮތުގަ. އެހެންކަމުން މި ފުރުޞަތުގަ ޢިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. މައްކާ ރޫޓް ބުނުމުން އަޅުގަނޑުމެންނަށް ވަރަށް އާ ވާހަކައެއްކަން މިކަން ވެދާނެ. މީގެ މި ވަނީ ކިހިނެއްތޯ؟ އާދެ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ޙައްޖުވެރިން މީގެ ބައިވެރިވެވުނީމަ، މައްކާއަށް ގޮސް ޖިއްދާގެ އެއާޕޯޓުގަ މަޑުކުރަން ޖެހޭ ޖެހުމަށް ނިމުން މިއައީ އިރާދަކުރެއްވިއްޔާމު. ޕާސްޕޯޓްގެ ސްޓޭމްޕް ޖެހުމަށާ އަދި ލަގެޖް ނެގުމަށް އެއާޕޯޓުގަ މަޑުކުރާކަށް ނުޖެހޭނެ. މީގަ މި ވާ ގޮތުން ޙައްޖުވެރިޔާ ހުންނަ ތަނަށް މި ބޭފުޅުންގެ ކަމާބެހޭ އިދާރާއިން އޭނާގެ ލަގެޖް ގެންގޮސްދޭނެ އޭނާ ހުންނަ ހޮޓަލަށް. އަދި އެއާޕޯޓަށް ފައިބާ ގޮތަށް ބަހަށް އަރައިގެން ގެޔަށް ދާންވީ. އެއާޕޯޓުގަ މަޑުކުރާކަށް ނުޖެހޭނެ، އިމިގްރޭޝަންގަ މަޑުކުރާކަށް ނުޖެހޭނެ، ޙައްޖުވެރިންނަށް ޖިއްދާގެ އެއާޕޯޓުން ރަސްމީކޮށް އެރައިވަލްގަ މަރުޙަބާ ވެސް ކިޔާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފުރުޞަތަކީ މާތް ﷲ ގެ ރަޙްމަތްފުޅުން ވަރަށް ތާރީޚީ ރަނގަޅު ފުރުޞަތެއް. މިކަމަށްޓަކާ އަޅުގަނޑު ސައުދީ އަރަބިއްޔާގެ ރަސްގެފާނަށާ ވަލީ ޢަހްދު މުޙައްމަދު ބިން ސަލްމާނަށް ވަރަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ޖަލްސާއަކީ ސައުދީ އަރަބިއްޔާގެ ބޭފުޅުންގެ އިންތިޒާމުގެ ތެރެއިން ބާއްވާ ޖަލްސާއެއް ކަމުން އަޅުގަނޑު ޢަރަބި ބަހުން ދެތިން ބަހެއް ދަންނަވާލާނަން އެ ބޭފުޅުންގެ ޝަރަފަށްޓަކާ. بسم الله الرحمن الرحيم. فخامة السيد الرئيس الدكتور محمد معز، رئيس جمهورية المالديف، السيدة الأولى ساجدة محمد، زوجة فخامة الرئيس الدكتور محمد معز، معالي الفريق سليمان بن عبد العزيز اليحيى، مستشار صاحب السمو الملكي وزير الداخلية ورئيس اللجنة الإشرافية على مبادرة طريق مكة. أصحاب المعالي والسعادة، أيها الإخوة والأخوات، السلام عليكم ورحمة الله تعالى وبركاته. يسعدني بأن أتقدم بأسمى آيات الشكر والتقدير إلى فخامة السيد الرئيس الدكتور محمد معز والسيدة الأولى ساجدة محمد على مشاركتهما في حفل تدشين مبادرة طريق مكة في جمهورية المالديف. كما أتقدم بجزيل الشكر وعظيم الامتنان إلى معالي الفريق الأستاذ سليمان بن عبد العزيز اليحيى، مستشار صاحب السمو وزير الداخلية ورئيس اللجنة الإشرافية على مبادرة طريق مكة، على زيارته لجمهورية المالديف لتدشين مبادرة طريق مكة لحجاج جمهورية المالديف. أرحب بمعاليكم والوفد المرافق لمعاليكم، وأقول مرحبا بمن أتانا أيها الزائر، أهلا لك في القلب مكانا. جمهورية المالديف بلدكم الثاني معاليكم. أيها الإخوة والأخوات، إن في هذه المناسبة التاريخية يسعدني ويشرفني أن أعبر عن بالغ اعتزازنا وفخرنا بتدشين مبادرة طريق مكة على أرض المالديف، والتي تجسد عمق العلاقات الأخوية والتاريخية التي تربط بين المالديف والمملكة العربية السعودية. إن مبادرة طريق مكة التي أطلقت لها المملكة مشكورة تمثل خطوة رائدة في خدمة حجاج بيت الله الحرام وتسهيل الإجراءات المرتبطة برحلة الحج منذ لحظة المغادرة في تجربة استثنائية تعبر عن مدى اهتمام المملكة براحة ضيوف الرحمن وحرصها على سلامتهم وكرامتهم. ولا يفوتني في هذا المقام أن أتوجه بخالص الشكر والتقدير والعرفان إلى خادم الحرمين الشريفين الملك سلمان بن عبد العزيز آل سعود، وإلى سمو ولي عهده الأمين صاحب السمو الملكي الأمير محمد بن سلمان بن عبد العزيز آل سعود رئيس مجلس الوزراء بالمملكة العربية السعودية، حفظهما الله، على هذه المبادرة الكريمة وعلى ما يبذلانه من جهود عظيمة في سبيل خدمة الإسلام والمسلمين وفي سبيل خدمة الحرمين الشريفين وضيوفهما وزوارهما. كما نعرب عن تقديرنا الكبير لوزارة الداخلية ووزارة الحج والعمرة ولكل الجهات السعودية المعنية على تعاونهم المثمر والمخلص في تنفيذ هذه المبادرة في بلدنا، وحرصهم على أن يتم ذلك بأعلى المعايير الفنية والتنظيمية. إن تدشين طريق مكة، مبادرة طريق مكة في المالديف ليس مجرد مشروع تقني أو لوجستي، بل هو رسالة إنسانية وإيمانية تعكس عظمة خدمة الحرمين الشريفين، وتجسد روح الأخوة الإسلامية التي تجمع بين شعوبنا. وقبل الختام، أكرر خالص الشكر والتقدير إلى السيد الرئيس الدكتور محمد معز على مشاركته في تدشين هذه المبادرة في جمهورية المالديف ودعمه الكبير لتنفيذ هذه المبادرة المباركة في بلادنا. نسأل الله عز وجل أن يبارك في هذه الجهود وأن يجعلها في ميزان حسنات كل من ساهم فيها، وأن يعين حجاجنا الكرام على أداء مناسكهم بيسر وسلام. والسلام عليكم ورحمة الله وبركاته. ضيوفنا الكرام، الكلمة الآن لمعالي الفريق سليمان بن عبد العزيز اليحيى، رئيس اللجنة الإشرافية لمبادرة طريق مكة. بسم الله الرحمن الرحيم. وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. فخامة رئيس جمهورية المالديف الدكتور محمد معز، أصحاب المعالي والسعادة، الضيوف الكرام، السلام عليكم ورحمة الله وبركاته. نحتفل هذا اليوم المبارك جميعا بتدشين ثمرة من ثمار التعاون بين المملكة العربية السعودية وجمهورية المالديف الشقيقة، والذي يعكس عمق الروابط الأخوية ويجسد تاريخا من التعاون الوثيق البناء، حيث يشهد هذا العام انطلاق مبادرة طريق مكة في جمهورية المالديف الشقيقة، خدمة وتسهيلا لضيوف الرحمن. إن هذه المبادرة المباركة انعكاسا صادقا لرؤية السعودية 2030 بقيادة مولاي خادم الحرمين الشريفين الملك سلمان بن عبد العزيز، وسمو سيدي ولي العهد رئيس مجلس الوزراء الأمير محمد بن سلمان بن عبد العزيز حفظهم الله، والذين يؤكدون على تقديم أعلى مستوى من الخدمات لحجاج بيت الله الحرام، وبما ييسر رحلتهم ذهابا وعودة. وأيضا حرصهما الدائم على تسهيل الرحلة، رحلة ضيوف الرحمن. ونحن في هذا اليوم يا فخامة الرئيس نؤكد عبر مبادرة طريق مكة رسالتنا السامية تجاه ضيوف الرحمن، وحرص بلدينا على التعاون في كل ما يعزز العلاقة ويزيد من أواصر الصداقة بينهما. فخامة الرئيس، إن انطلاق مبادرة طريق مكة سيمكن مستفيدي المبادرة في جمهورية المالديف الشقيقة من إنهاء حزمة من إجراءات السفر المؤتمتة إلكترونيا، بما يختصر على المستفيد الوقت والجهد في صالة المغادرة، وليكمل وجهته إلى المملكة العربية السعودية مفرغا نفسه للعبادة والطاعة، وليسعد بلحظة الوصول دون عناء، سواء في السفر أو عند إنهاء إجراءاته عند الوصول، حيث يصل إلى مقر إقامته بكل يسر وسهولة. نشكر لفخامتكم ولصحبكم الكرام وللسيدة الأولى في مشاركتنا في هذا الحفل الذي الحقيقة أسعدنا وزادنا حماسا لأداء هذا العمل المبارك. فنشكر فخامتكم على ذلك، ونسأل الله العلي القدير أن يديم على المملكة العربية السعودية وجمهورية المالديف الشقيقة الأمن والاستقرار، وأن يمن على ضيوف الرحمن بأداء مناسكهم ويعيدهم إلى بلادهم بحج مبرور وسعي مشكور. والسلام عليكم ورحمة الله وبركاته. ضيوفنا الكرام، الآن الكلمة لفخامة رئيس جمهورية المالديف الدكتور محمد معز. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. Your Excellency Sulaiman bin Abdulaziz Al Yahya, Advisor to His Royal Highness the Minister of Interior and Chairman of the Steering Committee of the Makkah Route Initiative, high-level delegation members from Kingdom of Saudi Arabia visiting for this inauguration, His Excellency Mr. Fahad Al Dosari, Chargé d'Affaires at the Royal Embassy of the Kingdom of Saudi Arabia in the Maldives, Honorable Ministers, distinguished guests, beloved brothers and sisters, Assalamu alaikum wa rahmatullahi wa barakatuh. It is with profound gratitude and heartfelt joy that we mark a truly historic and spiritually significant occasion, the official launch of the Makkah Route Initiative in the Republic of Maldives. This moment is not merely a commencement of a new logistical arrangement, it is the unfolding of a sacred service, an act of grace that will ease and enrich the journey of our pilgrims as they embark on the most profound spiritual voyage of their lives, the Hajj. For the first time, the Maldivian pilgrims will benefit from this visionary initiative designed and generously extended by the Kingdom of Saudi Arabia under its far-sighted leadership. The Makkah Route Initiative, part of the Pilgrim Experience Program of Saudi Vision 2030, represents a transformative model for the facilitation of Hajj travel. It ensures that pilgrims from participating countries complete all necessary immigration, customs, and health procedures at their point of departure, in our case, Velana International Airport, allowing them to arrive in the kingdom and proceed directly to their accommodation with ease, comfort, and dignity. This historic inclusion of the Maldives in this global initiative is a profound testament to the depth of the brotherly relationship between our two brotherly nations and to the Kingdom of Saudi Arabia's unwavering dedication to the service of Islam and the Ummah. We are deeply honored and grateful to the custodian of the two holy mosques, His Majesty King Salman bin Abdulaziz Al Saud, and to His Royal Highness Crown Prince Mohammed bin Salman bin Abdulaziz Al Saud, for welcoming the Maldives into this distinguished initiative. Their stewardship in the Islamic world continues to set a high standard of generosity, unity, and service, not only in the sacred lands of Makkah and Medina, but also across the wider Islamic world. As the Quran so beautifully proclaims, "And proclaim to the people the Hajj, they will come to you on foot and on every lean camel. They will come from every distant pass." Surat Al-Hajj, verse 27. Today, we are witnessing the modernization of that eternal call, facilitated with excellence, foresight, and heartfelt care. I also extend our sincere appreciation to the Ministry of Hajj and Umrah, the Ministry of Interior, the Steering Committee of the Makkah Route Initiative, the Ministry of Islamic Affairs of Saudi Arabia, and the Royal Embassy of Saudi Arabia in the Maldives for their relentless efforts, generous cooperation, and deep commitment to our shared faith and values. I would also like to commend the Ministry of Islamic Affairs of the Maldives, Maldives Immigration, Velana International Airport, and all local agencies that work so closely with our Saudi counterparts to make this initiative a reality. We are particularly grateful for the high-level Saudi delegation that visited our shores in advance of the Hajj season. Their close coordination and meticulous planning ensured the successful operationalization of this complex but deeply impactful initiative. The government of Maldives remains fully committed to supporting our pilgrims. This year, for the first time, we have established a dedicated Hajj clinic in Saudi Arabia, equipped with emergency medical services, set up with the invaluable support of Saudi medical teams. Our Hajj mission arrived in the kingdom earlier this month to ensure the necessary arrangements are in place and to guarantee that every Maldivian pilgrim is well looked after throughout their journey. In this regard, it is noteworthy to highlight that from this year onwards, Maldivians will be utilizing the high-speed train services instead of buses between Makkah and Medina. Additionally, the Bank of Maldives has increased the international transaction limit for debit cards to USD 1,750 easing the financial concerns of our pilgrims during their time abroad. These measures are part of our broader commitment to ensure that the pilgrims are not only spiritually uplifted, but also they are secure and worry-free. Distinguished guests, brothers and sisters, the Makkah Route initiative is more than an administrative reform. It is a reflection of shared purpose, a demonstration of Islamic unity, and a manifestation of the enduring partnership between the Maldives and the Kingdom of Saudi Arabia. It affirms the kingdom's central role in leading with compassion and foresight in the service of Islam. May Allah subhanahu wa ta'ala bless the journey of all our pilgrims. May He accept their prayers, reward their sacrifices, and return them to us spiritually renewed, physically safe, and with hearts full of light. Let me once again express the Maldives' highest esteem and heartfelt gratitude to the leadership and people of the Kingdom of Saudi Arabia. We look forward to working even more closely with the custodian of the two holy mosques, His Majesty King Salman bin Abdulaziz Al Saud, His Royal Highness Crown Prince Mohammed bin Salman, and the government of Saudi Arabia to deepen our ties, expand our cooperation, and together serve for the greater good of the Islamic world. I thank you. Wassalamu alaikum wa rahmatullahi wa barakatuh. ضيوفنا الكرام، شكرا لكم، ونلتقيكم دائما على المحبة والإخاء. والسلام عليكم ورحمة الله وبركاته. އާދެ، 1446 ވަނަ އަހަރު ދިވެހި ޙައްޖުވެރިން ޙައްޖަށް ފުރުމުގެ ކަންތައްތައް މިހާރު ރާއްޖޭގަ ފެށިގެން ކުރިއަށްދާއިރު، މިއަދު ޙައްޖުވެރިންގެ ފުރަތަމަ ފްލައިޓް 3 ގަޑި 25ގަ ފުރުމަށް ހަމަޖެހިފަވަނީ. މިކަމާ ގުޅޭގޮތުން އަޅުމެން މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު، ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙް ކުރުމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މި ބޭއްވިގެންދިޔަ ހަރަކާތްތައް. މި އެކަމާ ގުޅިގެން މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ކަން ފާހަގަކޮށްލަން. އެއަށްފަހު އެކަމަށްޓަކާ ޚާއްޞަ ރަސްމިއްޔާތެއް ބާއްވާފަ މިވަނީ. ދެން މައްކާ ރޫޓް އިނީޝިއޭޓިވްއަށް ބަލާލާއިރު، މި އިނީޝިއޭޓިވްއަކީ 2018 ވަނަ އަހަރުން ފެށިގެން ސައުދީ އަރަބިއްޔާއިން އިސްނަގައިގެން ކުރިއަށް ގެންދާ މި އިނީޝިއޭޓިވްއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި އިނީޝިއޭޓިވްގެ ދަށުން ލިބިގެންދާ އެންމެ ބޮޑު ފަސޭހައެއްގެ ގޮތުގަ ފާހަގަ ކުރެވިފަ މިވަނީ ދިވެހި ޙައްޖުވެރިން ވެސް އަދި މި އިނީޝިއޭޓިވްގަ ހިމެނޭ އެހެން ގައުމުތަކުގެ ޙައްޖުވެރިން ވެސް މައްކާޔަށް ނުވަތަ މި ސައުދީ އަރަބިއްޔާޔާ މައްކާޔަށް ދެވޭ ހިސާބުން ފެށިގެން އިމިގްރޭޝަންގެ ކަންތައްތައް މި ދެވޭ އިރު ހަމަޖެހިފަ ހުރުން. ޚާއްޞަ ގޮތެއްގަ މިއަދު ރާއްޖެ މި ފުރާ ޙައްޖުވެރިންނަށް މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ތެރެއިން ދަތުރު ކުރާއިރު، އެބޭފުޅުންގެ މި ސައުދީގެ އިމިގްރޭޝަންގެ ހުރިހާ ކަމެއް މައްކާޔަށް ފްލައިޓް ދެވޭއިރު ވާނީ ހަމަޖެހިފަ. އަދި އެއްވެސް ވަރަކަށް އެއާޕޯޓުގަ މަޑުކުރުމެއް ނެތި ހޮޓަލަށް ދެވޭނެ މި އިންތިޒާމް އެހިސާބުން ފެށިގެން އޮންނާނީ ހަމަޖެހިފަ. އެހެންކަމުން މި ޙައްޖުވެރިން މި ކުރާ ދަތުރަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުއިފަސޭހައެއްގެ ގޮތުގަ މި އިނީޝިއޭޓިވް ފާހަގަވެގެން މިދަނީ. ޕާކިސްތާނާ އަދި މެލޭޝިޔާ ފަދަ ގައުމުތަކުގަ މިހާރުވެސް މި އިނީޝިއޭޓިވްގެ ދަށުން ޙައްޖުވެރިން ދަތުރު ކުރަމުން ދާއިރު، ރާއްޖެއަށް މި އިނީޝިއޭޓިވްގެ ދަށުން ރާއްޖެ ޚާއްޞަކޮށް މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ މި ހިމަނާފަ ވަނީ ސައުދީ އަރަބިއްޔާއިން މި މަހުގެ ކުރީކޮޅުގަން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ ކުރިން މިކަމާ ގުޅިގެން ޚާއްޞަ ގޮތަކަށް ބޭއްވި ރަސްމިއްޔާތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު މިވަނީ މި އިނީޝިއޭޓިވްގަ ރާއްޖެ ހިމަނުއްވާފަ މިވަނީ ސައުދީ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ރާއްޖެއަށް ވަރަށް ގިނަ މިކަމުގަ މި އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ވެސް ރާއްޖެއަށް ވަރަށް ގިނަ ލުއިތަކަކާ އެކުކަން ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން އިނީޝިއޭޓިވްގަ ބައިވެރިވާން މި ޙައްޖުވެރިން ދަތުރުކުރާ އަދަދު ވަރަށް 60,000 ގާތްގަނޑަކަށް މި މީހުން ހިމެނޭ ޝަރުތުތަކުގެ ތެރޭގަ ހިމެނުން ނަމަވެސް، ރާއްޖެއަށް މި ފުރުސަތު ދީފަ މިވަނީ ހަމަ ސައުދީ ސަރުކާރުގެ ވަރަށް ދީލަތި އެހީގަކަން މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު މިވަނީ ވިދާޅުވެފަ. ދެން މައްކާ ރޫޓް އިނީޝިއޭޓިވް ރާއްޖޭގެ ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ ހަމަ މި ކަމާ ގުޅުންހުރި ސައުދީ އަރަބިއްޔާގެ އިދާރާތަކުގެ އިސް ވެރިން ރާއްޖެ އިސް ވެރިންގެ ވަފުދުތައް ރާއްޖެ ވަޑައިގެންނެވިކަން އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. އަދި އޭގެ ކުރިން ވެސް ހަމަ މި އިނީޝިއޭޓިވް ޓެސްޓު ކުރުމަށްޓަކާ މި ސައުދީގެ ޚާއްޞަ ޓީމުތަކެއް ރާއްޖެ އައިސް ހަރަކާތްތެރިވިކަން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. ދެން ރާއްޖެއިން މިފަހަރު ޙައްޖަށް މި ދާ 1000 މީހުންގެ މި ފުރުމުގެ ކަންތައްތަކަށް ބަލާލާއިރު، ހަތަރު ދުވަހަކަށް ބަހާލައިގެން ފުރުމުގެ ކަންތައްތައް ކުރިއަށް މި ގެންދަނީ. އެގޮތުން ސައުދިއާގެ ދެ ފްލައިޓެއްގަ ދެ ދުވަހު މި ޙައްޖުވެރިން ސައުދި އަރަބިއާ ފުރުމަށް ހަމަޖެހިފަވާއިރު، ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ދެ ފްލައިޓެއްގަ ވެސް މިފަހަރު ޙައްޖުވެރިން ސައުދި އަރަބިއާ ދިއުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން މިއަދު މި ފުރާ ފްލައިޓަށް، ފުރަތަމަ ފްލައިޓަށް ފަހު ދެން ޙައްޖުވެރިންގެ ދެވަނަ ގްރޫޕް މާދަމާ ފުރުމަށް ހަމަޖެހިފަވާއިރު، ތިންވަނަ ގްރޫޕް ފުރުމަށް ހަމަޖެހިފަވަނީ މި މަހުގެ މި 29 ވަނަ ދުވަހު. އެއީ ބުދަ ދުވަހަކަށް، ބުރާސްފަތި ދުވަހަކަށް ފާހަގަކޮށްލަން. އަދި ހަމަ އެހެންމެ އެންމެ ފަހު ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަވަނީ ހުކުރު ދުވަހު، އެއީ ސައުދިއާގެ ފްލައިޓެއްގަ މެންދުރު ފަހު 3 ގަޑި 25ގަ ހަމަ އެ ފްލައިޓް ވެސް ފުރުމަށް ހަމަޖެހިފަވަނީ. ދެން މޯލްޑިވިއަންގެ ފްލައިޓްތައް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ ހެނދުނުގެ ގަޑިތަކުގަކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. އެހެންކަމުން މި ވީހާވެސް ފަސޭހަކަމާއެކު ޙައްޖުވެރިންނަށް މި ދަތުރުގެ ކަންތައްތައް ޚާއްޞަކޮށް މައްކާއަށް ސައުދި އަރަބިއާ ފުރުމަށްޓަކާ މި ރާއްޖެއިން ފުރުމުގެ ކަންތައްތައް ހަމަޖެއްސުމަށްޓަކާ ވަރަށް ދުރާލާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް މި ހިންގާ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ އަދި ހަމައެހެންމެ އެމްޓީސީސީއާ ފުލުހުންނާ އަދި އެނޫންވެސް ހަމަ ސަލާމަތީ ބާރުތަކާ އަދި އެކިއެކި އިދާރާތައް ތަފާތު ކުންފުނިތައް ވެސް ގުޅިގެން ޙައްޖުވެރިންނަށް ވީހާވެސް ލުއި ތަކެއްގެ ތެރެއިން ދަތުރު ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ފުރަތަމަ ގްރޫޕް ފުރުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރު ވެ ނިމިފަ މިވަނީ. މިއަދު 3 ގަޑި 25ގަ ޙައްޖުވެރިންގެ ފުރަތަމަ ގްރޫޕް ފުރުމަށް ހަމަޖެހިފަ ވާއިރު، ޙައްޖުވެރިންނަށް އަލްވަދާޢު ވިދާޅުވުމަށްޓަކާ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މި މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށް ފަހު އަލްވަދާޢު ދެންނެވުމަށް ހަމަ ޙައްޖުވެރިންނާ ބައްދަލު ކުރައްވާ ސަލާމް ކުރެއްވި ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އަދި ހަމައެހެންމެ މިވަގުތުވެސް ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ދައުލަތުގެ އެކިއެކި ވަޒީރުންނާ އަދި ޙައްޖު ކޯޕަރޭޝަންގެ އިސް ފަރާތްތަކުން ޙައްޖުވެރިން މި ފުރުވާލުމަށްޓަކާ މި ހަރަކާތްތެރިވަމުން ދާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތައް މި ހަމަޖެހިފަވާ ގޮތް އަޅުމެން ކުރިންވެސް މި ހިއްސާކޮށްލި ގޮތަށް މި ހަތަރު ދުވަހަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދާއިރު، މޯލްޑިވްސް ޙައްޖު މިޝަން މި އެކުލަވާލާ މިޝަންގެ މަސައްކަތްތައް ވެސް ހަމަ ދުރާލާ ފެށިގެން ޙައްޖު މިޝަންގެ އެޑްވާންސް ޓީމް ހަމަ މި މަހުގެ ކުރީކޮޅު ޙައްޖަށް ނުވަތަ ސައުދީ އަރަބިއްޔާއަށް ގޮސްފަވާކަން ހަމަ ފާހަގަކޮށްލަން. އެއާއެކު ހަމަ މައްކާގަ އެ ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތަކާ މި ޚާއްޞަ ގޮތެއްގަ ޙައްޖުވެރިންގެ ފަސޭހައަށްޓަކާ ހަމަ އިންތިޒާމް ހޮޓެލްގަ ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތަކާ އަދި ކަމާ ގުޅުންހުރި އިދާރާތަކާއެކު ތަފާތު މަޝްވަރާ ބައްދަލުކުރެއްވުންތަކެއް ބާއްވާ ވަރަށް ގިނަ އިންތިޒާމްތަކެއް ހަމަޖައްސަވާފަވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން އަޅުމެން މިފަހަރުގެ މި ޙައްޖުގެ ކަވަރޭޖް ޕީއެސްއެމް ނިއުސުން އަޅުމެން ގެނެސްދެމުން ދާއިރު ހަމަ ޙައްޖު މިޝަންގެ މެމްބަރެއްގެ ގޮތުގަ، މިފަހަރު އަޅުމެންގެ ޕީއެސްއެމް ނިއުސްގެ ޓީމްގެ ފަރާތުން ޢަބްދުﷲ މުޢާޒް އެބަ ހަރަކާތްތެރިވަމުންދޭ. ހަމަ މުޢާޒް މެދުވެރިކޮށް އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް ތަފާތު މަޢުލޫމާތުތައް އެބަ ގެނެސްދެމުންދަން. މިވަގުތު އަޅުމެން މުޢާޒް ހުރީ ތައްޔާރަށް މި ޙައްޖުވެރިންގެ މި ކަންތައްތައް އިންތިޒާމް ކުރުމަށްޓަކާ، މައްކާގަ ކުރެވިގެންދާ ކަންތައްތަކާ ގުޅޭ މަޢުލޫމާތު އަޅުމެންނާ ހިއްސާ ކުރުމަށްޓަކާ. އެހެންކަމުން މުޢާޒާ އަޅުގަނޑު ހަވާލުކޮށްލާނަން. ޚާއްޞަކޮށް މި ޙައްޖުވެރިން ފުރާ ގަޑި، ރާއްޖެއިން ފުރާ ގަޑި މިހާރު ކައިރިވެފަ ވާއިރު، ޙައްޖުވެރިންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ އަޅުމެންނަށް ހަމަ ގަބޫލުކުރެވޭ ގޮތުގަ، މި މައްކާގަ ވަރަށް ގިނަ ތައްޔާރީތައް މިހާރު ދާނީ ވަމުން. މުޢާޒް، ކޮބާތޯ މި ތައްޔާރީތަކަކީ ތަފްސީލް ދެއްވާނެތޯ؟ ޝުކުރިއްޔާ ނިޝާން. އަދި ދިވެހި ޙައްޖާޖީން އައުމަށްޓަކާ ނުވަތަ، ސައުދީ އަރަބިއްޔާއަށް އަންނަ ވަގުތަށް މިހާރު ތައްޔާރުވެ، ޙައްޖާޖީންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިހާރު ސައުދީ އަރަބިއްޔާގެ މި ސަރަހައްދު ނުވަތަ މައްކާއަށް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ޙާޖީން ތިބުމަށް ހަމަޖެހިފައިވާ ހޮޓަލުގަ. ފާހަގަކޮށްލެވޭ ކަމަކީ، މިއަހަރު ޙާޖީން އައުމުގެ ކުރިން ޙާޖީންނަށް ވީހާވެސް ފަސޭހަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ސައުދީ އަރަބިއްޔާގެ މި ސަރަހައްދުގަ. މިގޮތުން، މައްކާ، މަދީނާ އަދި މިނޫނަސް ހަމަ އެކިއެކި މަނާސިކްތައް ފުރިހަމަ، މަޝާޢިރުތައް ފުރިހަމަ ކުރަމުން ދާ ވަގުތުތަކުގަ ޙާޖީންނަށް ވީހާވެސް ފަސޭހަވާނެ ގޮތަށް އިންތިޒާމްތައް ފުރިހަމަ ކުރުމަށްޓަކާ ތައްޔާރުވެފައިވާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ކުރިން އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލާ ހިތްވޭ ޙާޖީންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ، މަރުޙަބާ ކިޔުމަށްޓަކާ، ޙާޖީން ތިބޭ ހޮޓާވެސް މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މިގޮތުން، ހޮޓާ ސަރަހައްދު ޒީނަތްތެރި ކުރުމާ އެކީގަ ޙާޖީންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔުމަށް ހަމަޖެހިފައި ވޭ. މިގޮތުން ރަތްދޫލާގެ މަރުޙަބާއެއް ޙާޖީންނަށް ކިޔުމަށް ތައްޔާރުވަމުން މިދަނީ. ޙާޖީންގެ ތިބުމުގެ ހުރިހާ އިންތިޒާމްތަކެއް މިހާރު މިވަނީ ހޮޓަލުގަ ފުރިހަމަވެފަ. މިގޮތުން ޙާޖީން ތިބޭ ރޫމްތައް ކަނޑައެޅުމާ، ޙާޖީންނަށް ރޫމްތަކުގަ ތިބޭއިރުގަ ބޭނުންވާނެ އެކި އެކި ޚިދުމަތްތަކާ އިންތިޒާމްތައް ފުރިހަމަ ކުރުން ވެސް މިހާރު މިވަނީ ފުރިހަމަވެފަ. މީގެ އިތުރުން ޙާޖީން މި ސަރަހައްދަށް ނުވަތަ މައްކާއަށް އައުމާ އެކީގަ، ޙާޖީންނަށް ބޭނުންވާނެ އެހެނިހެން ބައެއް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް ވާންޖެހޭ ތައްޔާރީތައް ވެ ނިމިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ކޮންމެ ޙާޖީއަކަށް ބޭނުންވާނެ ސިމް ކާޑު ދޫކުރުމަށް ތައްޔާރުވުމާ އަދި ޙާޖީންގެ ކެއުންބުއިމުގެ ކަންކަން ވެސް އިންތިޒާމްކޮށް ހުރިހާ ކަމެއް ވެސް ވަރަށް ބޮޑަށް ތައްޔާރުވެފައިވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ޙާޖީންނަށް ދަތިވާނެ އެއްވެސް ކަމެއް މިކޮޅުގަ ނޯންނާނެ ވެސް ހަމަ ދެންނެވިދާނެ. އެހާވެސް ފުރިހަމަ ކަންކަން ތައްޔާރުވެފަ މިވަނީ. ވަރަށް ހޫނު މަރުޙަބާއެއް ޙާޖީންނަށް ކިޔުމަށްޓަކާ ތައްޔާރުވެފަ މިވަނީ. ދެން ކުރީ އަހަރުތަކާ ޚިލާފަށް މިފަހަރުގެ އިންތިޒާމްތައް ވަރަށް ފުރިހަމައޭ ދެންނެވޭނީ. މިގޮތުން، ކޮންމެ ފްލައިޓަކުން އަންނަ ޙާޖީންނަށް ވެސް ބަސް ރޫޓްތަކާ ނުވަތަ ބަސްތަކަށް ވަކިން ޚާއްޞަ އެޑްވާންސް ޓީމްތަކެއް ކަނޑައެޅި ކޮންމެ ބަޔަކަށް ވެސް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ވަކި ޚާއްޞަ ޓީމްތަކަކުން މަސައްކަތް ކުރަމުން ގެންދާނެ. ހަމައެހެންމެ ޙައްޖުގެ މަޝާޢިރުތައް ފުރިހަމަ ކުރުމަށާ އަދި ޢުމްރާގެ އަޅުކަންތައް ފުރިހަމަ ކުރުމަށް ވެސް ޙައްޖާޖީންނަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާނެ. މިގޮތުން، ޙަރަމްފުޅަށް ދިއުމަށްޓަކާ ބަގީގެ ޚިދުމަތް އަބަދުވެސް 24 ގަޑިއިރު ހަމަ ޙާޖީންނަށް އޮންނާނެކަން ފާހަގަކޮށްލެވޭ. ހަމައެހެންމެ، ޙާޖީންގެ ޞިއްޙީ ކަންކަމަށް ބަލާއިރުގަ ޞިއްޙީ ކަންގޮތުން ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތަކަށް ވެސް މިވަނީ ތައްޔާރުވެފަ. މީގެ ކުރިއާ ޚިލާފަށް މިހާރު ހޮޓަލުގަ އެބަހުރި ގާއިމް ކުރެވިފަ ވަރަށް ފުރިހަމަ ކްލިނިކެއް. މީ ސައުދީގެ ޞިއްޙަތާ ބެހޭ އޮތޯރިޓީތަކުން ކަނޑައަޅާފައިވާ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް ގާއިމްކޮށްފައިވާ ކްލިނިކެއް. އަދި ޑޮކްޓަރުންގެ ޚާއްޞަ ޓީމެއް އަދި ނަރުހުން ވެސް ހިމެނޭހެން ޚާއްޞަ ޓީމެއް މި ސަރަހައްދުގަ، އަދި ޚާއްޞަ ގޮތެއްގަ ހޮޓަލުގަ ހުރި ކްލިނިކްގަ މަސައްކަތް ކުރަމުން ގެންދާނެ ޙާޖީންނަށް ޞިއްޙީ ގޮތުން ބޭނުންވާނެ ހަމަ ކޮންމެ ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގައި ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭން ކޮންމެ ވަގުތަކު ވެސް އޮންނާނީ އެ ޓީމު ތައްޔާރަށް. ހަމައެހެންމެ އެޑްވާންސް ޓީމްގެ ފަރާތުންނާ އަދި ޙާޖީންގެ ފަރާތުން އަންނަ އެހީތެރިންގެ ފަރާތުން ވެސް ޙާޖީންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ހުރިހާ ވަގުތުތަކުގަ ވެސް ހަމަ ޙައްޖު ކޯޕަރޭޝަންގެ ޓީމްތަކުން މަސައްކަތް ކުރަމުން ގެންދާނެ. އަދި މިހާރު ސައުދީ އަރަބިއްޔާގެ ޙައްޖު މިޝަން އަދި ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ޙައްޖާޖީންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ އަދި ޙައްޖާޖީންގެ ހުރިހާ އިންތިޒާމްތަކެއް ފުރިހަމަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. ގާތްގަނޑަކަށް ހުރިހާ ކަމެއް މިއޮތީ ހަމަ ފުރިހަމަ ހޫނު މަރުޙަބާއެއް ކިޔުމަށް ތައްޔާރުވެފަ. ޙާޖީންނަށް ފަސޭހައިން އަޅުކަން އަދާ ކުރެވޭނެ އިންތިޒާމްތައް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރި މަސައްކަތްތަކުގެ ތަފްސީލަށް އަޅުގަނޑު ޖެހިދާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އެތަންތަނަށް ދިއުމުގެ ފުރުސަތު ލިބުނު. މިގޮތުން، މިނާގެ ޓެންޓުތަކަށް ބަލާއިރުގަވެސް، ޙާޖީން މިނާގަ ތިބޭ ދުވަސްތަކުގަ، ވަގުތުތަކުގަ ފަސޭހަ އިންތިޒާމްތަކެއް އެބަހުރި ހަމަޖައްސާފަ. އަދި މީގެ ކުރިން ޙާޖީންނަށް ފޯރުކޮށްދެމުންދިޔަ ޚިދުމަތުގެ ފެންވަރު މިހާރު މިވަނީ މަތިކޮށްފަ. ވުމާ އެކީގަ ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ޙާޖީންނަށް ފޯރުކޮށްދެވޭނެ. މީގެ ކުރިން ޙާޖީން މިނާ ޓެންޓުތަކުގަ ތިބޭނީ އެހެން ބައެއް ޤައުމުތަކުގެ ހާޖީންނާ އެކީގަ އެއް ސަރަހައްދެއްގަ ނުވަތަ އެއް ޓެންޓެއްގަ. އެހެންނަމަވެސް މިހާރު މިފަހަރު މިކަން މި ބަދަލުވެގެން މިއައީ. ވުމާ އެކީގަ ހާޖީން، ދިވެހި ހާޖީން އެކަނި އެއް ޓެންޓެއްގަ، ޓެންޓުތަކެއްގަ ތިބޭނެ. އެތަނުގަ އިތުރު ޤައުމެއްގެ އިތުރު ބަޔަކު ނުތިބޭނެ. އަދި ފާޚާނާތަކާ ކެއުންބުއިމުގެ ކަންކަން ވެސް ވަނީ ވަރަށް ފުރިހަމަ އިންތިޒާމްވެފަ. ހަމަ މިނާގެ އިތުރުން އަރަފާތު ބިމަށް ބަލާއިރު އަރަފާތުގަ ވެސް ތިބޭނެ ޚާއްޞަ ޓެންޓުތަކެއް ކަނޑައަޅާ ދިވެހިންނަށް ވަރަށް ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަވޭ. މިނާއެކޭ އެއްގޮތަށް ހަމަ އަރަފާތުގައި ދިވެހިން ތިބޭއިރުގަ ތިބޭނެ ސޯފާ ބެޑް ގޮތަށް ހަމަ ބެޑާ މިފަދަ އިންތިޒާމްތައް ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ހުރިހާ ކަމަކަށް ބަލާއިރު މަޝްރޫޢުތައް ފުރިހަމަ ކުރާއިރު ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ މިވަނީ. ދެން ހޮޓަލުގެ ބައެއް އިންތިޒާމްތަކާ އަދި ހަމަ ތަފްސީލަށް ޖެހިލާ ކަމުގަ ވަނީ ނަމަ، އިދާރީ މޭޒެއް އަޅުގަނޑު މި ހުރި ސަރަހައްދުގަ ހުންނާނެ. އެއީ ޙައްޖާޖީއަކަށް ކޮންމެ ވަގުތަކު ކަމެއް ބޭނުންވި ކަމުގަ ވިޔަސް، އަދި އިދާރީ ގޮތުން ކަމެއް އޮޅުންފިލުވަން ބޭނުންވި ކަމުގަ ވިޔަސް، އެކަން ފުރިހަމަ ވެގެންދާނެ. އަދި ޝޭޚުން ޢިލްމުވެރިން ވެސް މިކޮޅުގަ ތިއްބަވާނެ. އެހެންކަމުން ޙާޖީންނަށް ބޭނުންވާނެ ދީނީ އެކި އެކި މަޢުލޫމާތު އެކި ވަގުތުތަކުގަ އަދި ކޮންމެ ގަޑިއެއްގަ ވެސް ހަމަ ޙާޖީންގެ ފަރާތުން ޝޭޚުންނަށް ގުޅާލާ އެ ޢިލްމުވެރިންނަށް ގުޅާ އެ މަޢުލޫމާތު ލިބޭނެ އިންތިޒާމް ވަނީ ހަމަޖައްސާފަ. ހޮޓްލައިންތަކެއް ގާއިމްކޮށްފަ އެބަހުރި. އެ ހޮޓްލައިންތައް މެދުވެރިކޮށް ޙާޖީންނަށް ކޮންމެ ގަޑިއަކު ވެސް އެ މަޢުލޫމާތު އޮޅުން ފިލުވޭނެ ގޮތަށް ވަނީ ކަނޑައަޅާފަ. މިގޮތުން އިދާރީ މަޢުލޫމާތު އަދި އިދާރީ ޚިދުމަތް ހޯދުމުގެ އިތުރުން 24 ގަޑިއިރު ހޮޓްލައިނެއް ގާއިމްކޮށްފަ ވުމާ އެކީގަ އެކަން ވެސް ވަރަށް ފަސޭހައިން ޙާޖީންނަށް ފަހިވެގެން ދާނެ. އަދި ދީނީ ގޮތުން ހޯދަން ބޭނުންވާ މަޢުލޫމާތަށް ވެސް ހޯދުމުގެ ފުރުޞަތު ހަމަ ކޮންމެ ގަޑިއަކު ވެސް ގުޅާލައިގެން އަދި ބައްދަލުކޮށްލައިގެން ވެސް ޙާޖީންނަށް ހޯދުމުގެ ފުރުޞަތު ފަހިވެފަ މި ވަނީ. އެހެންވީމަ މިފަދަ ވަރަށް ފުރިހަމަ އިންތިޒާމްތަކެއް ޙާޖީންނަށް ސައުދީ އަރަބިއްޔާގެ މައްކާގަ މި އަދި އެހެނިހެން މަޝާޢިރުތައް ފުރިހަމަ ކުރާއިރުގަ ވެސް އިންތިޒާމް ކުރެވިފަ ވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް ހަމަ ޙާޖީންނަށް ފަސޭހަ ވާނެ ގޮތަށް ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ ކުރިން ދެންނެވި ގޮތަށް ޙާޖީންނަށް ސިމް ދޫކުރުން ވެސް ދާނެ ހަމަ ސީދާ ހޮޓަލުގަ ކުރިއަށް ދާނެ. ދެން މިފަހަރުގެ އަނެއް ތަފާތެއް ގޮތުން ފާހަގަކޮށްލާނީ ނުސުކް ކާޑު. ނުސުކް ކާޑު މީ ކުރިން ހަމަ ސައުދީ އަރަބިއްޔާއިން އައިމަ ކޮންމެ ޙާޖީއަކަށް ދޫކުރާ ކާޑެއް. އެހެންނަމަވެސް މިފަހަރު ދިވެހި ޙާޖީންނަށް މި ކާޑު މި ދޫކުރަނީ ސީދާ ފުރުމުގެ ކުރިން ދިވެހި ރާއްޖެ. މީވެސް ޙާޖީންނަށް ލިބޭނެ ވަރަށް ބޮޑު ފަސޭހައެއް. އެއީ ސައުދީ އަރަބިއްޔާއިން އައިސް މި އިތުރަށް މި ކާޑު ހޯދުމަށް މަޑުކުރަން ނުޖެހި ކަންކަން އިންތިޒާމް ވެގެން ދާނެ ދިޔުން. ދެން މީގެ ކުޑައިރުކޮޅެއް ކުރިން މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙު ވެގެން އެދިޔައީ. އެހެންކަމުން މިކޮޅުގަ ވެސް އަޅުގަނޑު ހިތުން ސައުދީ އަރަބިއްޔާގެ ހާއްސަގޮތުގަ ޖިއްދާ އެއާޕޯޓުގަ ވެސް ވަރަށް ޚާއްޞަ އިންތިޒާމްތަކެއް ހުންނާނީ ފުރިހަމަ ވެފަ. އެހެންކަމުން ޙާޖީން ފްލައިޓުން ފައިބައިގެން އިތުރަށް މަޑުކުރަން ނުޖެހި ސީދާ ބަހުގަ ޑައިރެކްޓްކޮށް ހަމަ ސީދާ ހޮޓަލަށް އައުމުގެ އިންތިޒާމްތައް ވަނީ ހަމަޖެހިފަ. އެހެންކަމުން މީވެސް ޙާޖީންނަށް ލިބޭނެ ވަރަށް ބޮޑު ފަސޭހައެއް. ދެން މިއަހަރުގެ އެހެނިހެން ބައެއް ތަފާތު ކަންކަމަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ހަމަ އެހެނިހެން ޙައްޖު މީގެ ކުރިން، މީގެ ކުރީގެ އަހަރުތަކުގަ ވެސް ހަމަ އިންތިޒާމް ކުރެވިފައިވާ ކަންކަން އެބަ ހުރިކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އެކި އެކި ޒިޔާރަތްތަކާ މަދީނާ ދަތުރު ފަދަ ކަންކަން ވެސް ހަމަ މިއަހަރު ވެސް ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް ކުރިއަށް ދާނެ. ހަމައެކަނި ތަފާތެއްގެ ގޮތުގަ ވަނީ ހުރިހާ މަޝާޢިރުތަކެއް ފުރިހަމަކޮށް، ޒިޔާރަތްތައް ފުރިހަމަ ކުރުމަށް ފަހުގަ އެނބުރި ރާއްޖެ ދާ ދިޔުމުގަ ފުރަނީ މިފަހަރު މަދީނާ އެއާޕޯޓު. މިގޮތަށް ހަމަޖައްސާފަ މި ވަނީ ޙައްޖުގެ މި ބުރަ އަޅުކަމަށް ފަހުގަ އަދި ޒިޔާރަތްތަކަށް ފަހުގަ ޙައްޖާޖީންނަށް ލިބިފަ ހުންނަ ވަރުބަލިކަމާ އަދި އެ ހުންނަ ތަކުލީފްތަކަށް ވީހާވެސް ބޮޑަށް ލުއިތަކެއް ހޯދާދިނުމަށްޓަކާ، ވުމާއެކީގަ އިތުރަށް މައްކާއަށް ނުވަތަ ޖިއްދާއަށް ދަތުރު ކުރަން ނުޖެހި، ސީދާ މަދީނާ އެއާޕޯޓުން ރާއްޖެ ދިއުމުގެ ފުރުސަތު، ދަތުރު ކުރުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. މީވެސް ޙާޖީންނަށް ހަގީގަތުގަ ލިބޭ ވަރަށް ބޮޑު ލުޔެއް. އެއީ ޙައްޖުގެ އަޅުކަން އަދާކޮށް ފުރިހަމަ ކުރުމާ އެކީގަ ވަރަށް ބޮޑަށް ޙާޖީން ހާއްސަގޮތުގަ އުމުރުން ދުވަސްވީ ފަރާތްތަކާ އަދި އިތުރު ބަލިތައް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކާ އިތުރު ތަކުލީފްތަކެއް އެބަވޭ ދިގު ދަތުރުތައް ކުރުން. މިކަމަށް ވަރަށް ބޮޑު ލުޔެއް މިފަހަރު މިވަނީ ސަރުކާރުން ހޯދާދީފަ. މީވެސް ހަމަ ޙާޖީންނަށް ލިބޭނެ ވަރަށް ބޮޑު ލުޔެއްގެ ގޮތުގަ، ފަސޭހަ އިންތިޒާމެއްގެ ގޮތުގަ އެބަ ފާހަގަކޮށްލެވޭ. އަދި ކޮންމެއަކަސް ހަމަ ސައުދީ އަރަބިއްޔާގަ މައްކާގަ ޙާޖީންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އަޅުގަނޑު ހިތުން މިރޭގެ ވަގުތެއްގަ ޙާޖީންނަށް މިކޮޅަށް އާދެވޭނެ. އަދި ޙާޖީން މިކޮޅަށް އައުމާ އެކީގަ ޙާޖީންގެ އަޅުކަމުގެ ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކައި ޢުމްރާ ފުރިހަމަ ކުރުމާ މިފަދަ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް އިންތިޒާމްތައް ފަސޭހަ ކުރުމަށްޓަކާ މިކޮޅަށް މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އިނގޭތޯ. އަދި މުއާޒް މެދުވެރިކޮށް އަޅުމެން މިދަނީ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް 1446 ވަނަ އަހަރުގެ ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް، ޚާއްޞަކޮށް ދިވެހިން މި ޙައްޖުގެ އަޅުކަން އަދާކުރަން ސައުދީއަށް ދިޔުމަށްޓަކާ މިހާރު ހަމަ މި ފުރަތަމަ ގްރޫޕްގެ ދަތުރު މި ފެށިފަ، ހަމަ 3 ގަޑި 25ގަ ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަވާއިރު، ޙައްޖުވެރިން ސައުދީ އަރަބިއްޔާއަށް ދެވޭ ހިސާބުން ފެށިގެން އަދި މައްކާ ހޮޓަލާ ހަމަޔަށް ދެވެންދެން މި ޙައްޖުވެރިންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިޔަށްގެންދާ ހަރަކާތްތަކާ އަދި ހަމައެހެންމެ އެ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން އަޅުމެން ހަމަ މި މައުލޫމާތުތައް ގެނެސްދެމުން. ދެން އަޅުމެންގެ ޚަބަރު ގަޑިތަކުގެ ހަމަ މީގެ ކުރިން ވެސް މުއާޒް ވަނީ ގެނެސްދީފަ. ކުރިޔާ ޚިލާފަށް މިފަހަރު ޙައްޖުގެ އަޅުކަން މި އަދާކުރާ ދިވެހިންނަށް ވީހާވެސް ފަސޭހަ ގޮތަކަށް ކަންތައްތައް އިންތިޒާމް ކުރުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަނާ މި ސަރުކާރުގެ އިދާރާތައް ގުޅިގެން ޚާއްޞަ ގޮތެއްގަ ކުރެވެމުންދާ މަސައްކަތްތަކާ މި ގެނެސްފަވާ ބަދަލުތައް އަޅުމެން ވާނީ ގެނެސްދީފަ. އެގޮތުން ބަލާލާއިރު ހަމަ މި ޙައްޖުވެރިންނަށް ޚާއްޞަކޮށްގެން މި ތަފާތު މި އެކިއެކި މި ތަންތަނުގަ މި ހަމަޖެހިފަވާ އިންތިޒާމްތައް ކުރިޔަށްވުރެ ރަނގަޅުކުރުމަށް ކުރެވިފަހުރި މަސައްކަތްތަކާ އަދި ޙައްޖުވެރިންގެ ޞިއްޙީ ޙާލަތު މި އެންމެ ރަނގަޅު ގޮތުގަ ބެލެހެއްޓުމަށްޓަކާ މި ސައުދީގެ ޞިއްޙަތާ ބެހޭ އިދާރާތަކުގެ މިންގަނޑުތަކާ އެއްގޮތަށް ޚާއްޞަ ކްލިނިކެއް ގާއިމްކުރެވި، އެ ކްލިނިކްގެ ޚިދުމަތްވެސް ހަމަ މިހާރު އެ ޚިދުމަތަށް ތައްޔާރުވެފަވާކަން އަޅުމެންނަށް މި ވަނީ މި އެނގިގެން ގޮސްފަ. ދެން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިފަހަރު އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ކުރިންވެސް އަޅުމެން ފާހަގަކޮށްލަމުން މިދާ ގޮތަށް މިއޮތީ މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ދަށުން ދިވެހި ޙައްޖުވެރިން މި ޙައްޖަށް ދިޔުން، ޚާއްޞަކޮށް ސައުދީ އަރަބިއްޔާއަށް މި އެތެރެވާ އިރު، މި އިމިގްރޭޝަންގެ ކަންތައްތައް މި ކްލިއަރ ކުރުމަށްޓަކާ މި ލިބިގެންދިޔަ ލުއިފަސޭހައަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް ގޮތުގަ މި ހުރިހާ ފަރާތްތަކުން އެބަ ވިދާޅުވޭ. އަޅުމެންނަށް މިއަދު މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ވެގެން ގޮސްފަވާއިރު، މި އިނީޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށް ބޭއްވި ރަސްމިއްޔާތަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ބޭއްވި ރަސްމިއްޔާތެއްގަ ވަނީ މިކަމާ ގުޅޭގޮތުން، މިކަމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވާފަ. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ދިވެހި ޙައްޖުވެރިންނަށް ވީހާވެސް ފަސޭހަކަމާއެކު އިންތިޒާމްތައް، ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވިކަން ފާހަގަކުރެއްވި. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. Your Excellency Sulaiman bin Abdulaziz Al Yahya, Advisor to His Royal Highness the Minister of Interior and Chairman of the Steering Committee of the Makkah Route Initiative, high-level delegation members from Kingdom of Saudi Arabia visiting for this inauguration, His Excellency Mr. Fahad Al Dosari, Chargé d'Affaires at the Royal Embassy of the Kingdom of Saudi Arabia in the Maldives, honorable ministers, distinguished guests, beloved brothers and sisters, Assalamu alaikum wa rahmatullahi wa barakatuh. It is with profound gratitude and heartfelt joy that we mark a truly historic and spiritually significant occasion, the official launch of the Makkah Route Initiative in the Republic of Maldives. This moment is not merely a commencement of a new logistical arrangement, it is the unfolding of a sacred service, an act of grace that will ease and enrich the journey of our pilgrims as they embark on the most profound spiritual voyage of their lives, the Hajj. For the first time, the Maldivian pilgrims will benefit from this visionary initiative designed and generously extended by the Kingdom of Saudi Arabia under its far-sighted leadership. The Makkah Route Initiative, part of the Pilgrim Experience Program of Saudi Vision 2030, represents a transformative model for the facilitation of Hajj travel. It ensures that pilgrims from participating countries complete all necessary immigration, customs, and health procedures at their point of departure, in our case, Velana International Airport, allowing them to arrive in the kingdom and proceed directly to their accommodation with ease, comfort, and dignity. This historic inclusion of the Maldives in this global initiative is a profound testament to the depth of the brotherly relationship between our two brotherly nations and to the Kingdom of Saudi Arabia's unwavering dedication to the service of Islam and the Ummah. We are deeply honored and grateful to the custodian of the two holy mosques, His Majesty King Salman bin Abdulaziz Al Saud, and to His Royal Highness Crown Prince Mohammed bin Salman bin Abdulaziz Al Saud, for welcoming the Maldives into this distinguished initiative. Their stewardship in the Islamic world continues to set a high standard of generosity, unity, and service, not only in the sacred lands of Makkah and Medina, but also across the wider Islamic world. As the Quran so beautifully proclaims, "And proclaim to the people the Hajj. They will come to you on foot and on every lean camel. They will come from every distant pass." Surat Al-Hajj, verse 27. Today, we are witnessing the modernization of that eternal call, felicitated with excellence, foresight, and heartfelt care. I also extend our sincere appreciation to the Ministry of Hajj and Umrah, the Ministry of Interior, the Steering Committee of the Makkah Route Initiative, the Ministry of Islamic Affairs of Saudi Arabia, and the Royal Embassy of Saudi Arabia in the Maldives for their relentless efforts, generous cooperation, and deep commitment to our shared faith and values. I would also like to commend the Ministry of Islamic Affairs of the Maldives, Maldives Immigration, Velana International Airport, and all local agencies that worked so closely with our Saudi counterparts to make this initiative a reality. We are particularly grateful for the high-level Saudi delegation that visited our shores in advance of the Hajj season. Their close coordination and meticulous planning ensured the successful operationalization of this complex but deeply impactful initiative. The government of Maldives remains fully committed to supporting our pilgrims. This year, for the first time, we have established a dedicated Hajj clinic in Saudi Arabia, equipped with emergency medical services, set up with the invaluable support of Saudi medical teams. Our Hajj mission arrived in the kingdom earlier this month to ensure the necessary arrangements are in place and to guarantee that every Maldivian pilgrim is well looked after throughout their journey. In this regard, it is noteworthy to highlight that from this year onwards, Maldivians will be utilizing the high-speed train services instead of buses between Makkah and Medina. Additionally, the Bank of Maldives has increased the international transaction limit for debit cards to USD 1,750, easing the financial concerns of our pilgrims during their time abroad. These measures are part of our broader commitment to ensure that the pilgrims are not only spiritually uplifted, but also they are secure and worry-free. Distinguished guests, brothers and sisters, the Makkah Route Initiative is more than an administrative reform. It is a reflection of shared purpose, a demonstration of Islamic unity, and a manifestation of the enduring partnership between the Maldives and the Kingdom of Saudi Arabia. It affirms the kingdom's central role in leading with compassion and foresight in the service of Islam. May Allah subhanahu wa ta'ala bless the journey of all our pilgrims. May He accept their prayers, reward their sacrifices, and return them to us spiritually renewed, physically safe, and with hearts full of light. Let me once again express the Maldives' highest esteem and heartfelt gratitude to the leadership and people of the Kingdom of Saudi Arabia. We look forward to working even more closely with the custodian of the two holy mosques, His Majesty King Salman bin Abdulaziz Al Saud, His Royal Highness Crown Prince Mohammed bin Salman, and the government of Saudi Arabia to deepen our ties, expand our cooperation, and together serve for the greater good of the Islamic world. I thank you. Wassalamu alaikum wa rahmatullahi wa barakatuh. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށްފަހު، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ބޭއްވި ޚާއްޞަ، އެކަމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅު. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މައްކާ ރޫޓް އިނީޝިއޭޓިވް ފަދަ ފަސޭހަ ޚާއްޞަކޮށް މި އިނީޝިއޭޓިވްގެ ދަށުން ދިވެހި ޙައްޖުވެރިންނަށް މި ޙައްޖުގެ އަޅުކަމަށް އަދާ ކުރުމަށް މި ދެވޭ ގޮތަށް މި ހަމަޖެހިގެންދިޔަ އިންތިޒާމް އެގޮތަށް ހަމަޖެއްސި ކަމަށްޓަކާ ސައުދީ ރަސްގެފާނަށާއި ގައުމުގެ އިސް ފަރާތްތަކަށް ޚިދުމަތްތަކަށް އެމަނިކުފާނު ވަނީ ޝުކުރު އަދާކުރައްވާފަ. އަދި އަޅުމެން ރާއްޖެއަށް މިކަމުގެ ސަބަބުން ލިބިގެންދިޔަ ފަސޭހަތަކާ އެއްކޮށް، ޚާއްޞަކޮށް ސައުދީ އަރަބިއްޔާއިން މި ރާއްޖެ ދެއްވާ އިސްކަން މިކަމުން ހާމަވެގެންދާކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި ހަމައެހެންމެ ދިވެހި ޙައްޖުވެރިންނަށް ވީހާވެސް ފަސޭހަ ގޮތެއްގަ ކަންކަން އިންތިޒާމް ކުރެވުމަށްޓަކާ، މި ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ދާކަން، އަދި އެކަމުގެ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙުވެގެން ދިޔުން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. ދެން މައްކާ ރޫޓް އިނީޝިއޭޓިވްއަށް ބަލާލާއިރު ހަމަ މި އަޅުމެން ކުރިން ވެސް ފާހަގަކުރަމުން މި ދާގޮތަށް މައްކާ ރޫޓް އިނީޝިއޭޓިވްއަކީ 2018 ވަނަ އަހަރު ސައުދީ އަރަބިއްޔާއިން ފެށި، މި އެބޭފުޅުންގެ ހާއްސަކޮށް މި ޙައްޖުގެ އަޅުކަމާ، މި ޢުމްރާގެ އަޅުކަމާ ދާ އެކި އެކި ގައުމުތަކުން ދާ ފަރާތްތަކަށް މި ލުއިފަސޭހަ ކުރުމަށްޓަކާ އަދި އެ ގައުމުގެ އިމިގްރޭޝަން ހާއްސަ ގޮތެއްގަ ކަންތައްތައް މި ވީހާވެސް އަވަސް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތުގެ ތެރެއިން ފެށި އިނީޝިއޭޓިވްއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި އިނީޝިއޭޓިވްގެ ދަށުން އެންމެ ބޮޑު ފަސޭހައެއް މި ލިބިގެން މި ދަނީ ސައުދީ އަރަބިއްޔާގެ އިމިގްރޭޝަންގެ ކަންތައްތައް ވީހާވެސް ލުއިފަސޭހަ ގޮތެއްގަ ޙައްޖުވެރިންނަށް ހަމަޖެހިގެން ދިޔުން. ދެން މި އަޅުމެންނަށް ދިވެހި ޙައްޖުވެރިން މި އަހަރުގެ ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ފުރާ ޙައްޖުވެރިންގެ ފުރަތަމަ ގްރޫޕް ފުރުމުގެ ގަޑި ހަމަ މި ކައިރިވަމުން ދާއިރު، މި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ ޙައްޖުވެރިން ފުރުމަށްޓަކާ ޚާއްޞަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ ވާކަން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. މި އަޅުމެންނަށް މީގެ ކުރިން ފެނިގެންދިޔަ މަންޒަރުތަކުން ވެސް ހަމަ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ ޙައްޖުވެރިން ފުރުމަށްޓަކާ މި ޚާއްޞަ އިންތިޒާމްތަކެއްގެ ދަށުން ފުރުމުގެ ކަންތައްތައް ހަމަޖެހިފަ ވަނީ. އެގޮތުން މި ޙައްޖުވެރިންގެ ޕާސްޕޯޓް ދޫކުރުމާ، މި ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ނުސުކް ކާޑް ދޫކުރުން ފަދަ ކަންތައްތައް ވަރަށް ފަސޭހަކޮށް މި ވަނީ ހަމަޖެހިފަ. ދެން އަދި މިއަދު ޙައްޖުވެރިން ފުރިނަމަވެސް ހަމަ ދުރާލާ ޙައްޖުވެރިންގެ ފޮށިތައް މި އެއްތަނަކަށް ގެންގޮސް ޗެކިން ކުރުމުގެ ކަންތައްތައް ވެސް ހަމަ ޙައްޖުވެރިން ފުރަން ދިޔައިރު، އެ ހުރިހާ ކަމެއް ވެސް ނިންމާ ވަރަށް ފަސޭހަ ކަމާއެކު ފުރުމުގެ ކަންތައްތައް އިންތިޒާމު ކުރެވިފަ ވާތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ދެން އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ވާނީ ހަމަ މި ޙައްޖުގެ އަޅުކަން އަދާކުރަން މި ޙައްޖުވެރިން ފުރާއިރު ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ އަދި މައްކާޔަށް ދެވުމާ އެކު ދެން އަމަލުކުރަން ޖެހޭ ގޮތާ އަދި މި މުޅި އަޅުކަމުގެ ތެރޭގަ ވެސް އަމަލުތައް ބަހައްޓަންވީ ގޮތާ ގުޅޭ ގޮތުން ހަމަ އިސްލާމިކް މިނިސްޓްރީގެ ދާއީއެއް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދީފަ. ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ މި ހުރިހާ ބޭފުޅުން ފާހަގަކުރާ އެއްކަމެއް ގޮތުގަ އަޅުމެންނަށް މި ފެންނަނީ ޙައްޖުގެ އަޅުކަމުގަ ހަރަކާތްތެރިވާއިރު ނުވަތަ އެ އަޅުކަމުގަ މަސްއޫލުވެ އުޅޭއިރު ވަރަށް ބޮޑަށް ކެތްތެރިކަން އިސްކުރަން ޖެހޭކަން އަދި އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ހަމަ ނުހަނު މުހިއްމު ކަމެއްކަން ޢިލްމުވެރިން ވެސް ފާހަގަކުރައްވަނީ. ދެން މީގެ އިތުރުން ވެސް ހަމަ މި ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ އުޅޭ އިރު ބޭކާރު ކަންކަމާ މި ވާހަކަ ދެއްކުމާ މި ޙައްޖުގެ މި އަޅުކަން، އެ މުހިއްމު އަޅުކަން އަދާކުރަން ގޮސް ތިބި ބައެއްކަން އަބަދުވެސް ހަނދާނުގަ ބެހެއްޓުމަކީ މުހިއްމު ކަމެއްކަން މި ދީނީ ޢިލްމުވެރިން ވެސް ފާހަގަކުރޭ. ޚާއްޞަކޮށް ޖުމްލަ ގޮތެއްގަ ހަމަ އަޅުމެންނަށް މި ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރާ ކަމެއް މި ޙައްޖުގެ އަޅުކަން އަދާކުރާއިރު މި ކެތްތެރި ވުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. ޙައްޖުގެ އަޅުކަމަކީ އެތައް ގޮތަކުން މުސްލިމުންނަށް ކުރިމަތިވާ އިމްތިހާނެއް. އަހުލުން ދޫކޮށް ޙައްޖުގެ އަޅުކަމަށް ކޮންމެ މުސްލިމަކުވެސް ފުރަނީ އެނބުރި އައުމުގެ އުއްމީދުގަ. ތިމާ އެންމެ ލޯބިވާ އާއިލާޔާ މިތުރުން ދޫކޮށް ފުރަނީ މާތް ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދިގެން. ޙައްޖުގެ އަޅުކަމަކީ ކެތްތެރިކަމުގެ އެތައް ހާލަތެއް ކުރިމަތިވާ އަޅުކަމެއް. ދުނިޔޭގެ ކަންކޮޅުތަކުން ދިގު ދަތުރެއްކޮށް، ސައުދި އަރަބިއްޔާއިން އެތެރެވުމަށްފަހު ޖިއްދާއިން މައްކާޔަށް ކުރާ ދަތުރާ، މައްކާއިން މަދީނާޔަށް ކުރާ ދަތުރަކީވެސް ދިގު ދަތުރުތަކެއް. އެހެން ނަމަވެސް، މި ދިގު ދަތުރުމަތީ ޙައްޖާޖީން ޝަކުވާއެއް ނެތި ތިބެނީ ކެތްތެރިކަމާ އެކު. ދިވެހިން އަމިއްލަ ގައުމުގަ އާއްމުކޮށް ނުކުރާ ވަރުގެ ދިގު ދަތުރުތަކެއް. އެހެން ނަމަވެސް، ދަތުރުގެ މިސްރާބަކީ ދަރުމަޔާ ސަވާބު ލިބެނިވި މަންޒިލަކަށް ވާތީ ކެތްތެރިކަމާ އެކުގަ ތިބެވޭ. ޒިކުރު ކުރުމާ ތަލްބިޔާ ކިޔުންމަތީގަ ދެމިތިބެނީ މާތް ﷲ ގެ ވަޖުހުފުޅު އަދައިގެން. މި ދަތުރުގެ އާޚިރު ނަތީޖާއަކީ މަބްރޫރު ޙައްޖެއްކަމަށް އަދައިގެން. ދިވެހިރާއްޖޭގަ ހުރިހާ އިރަކު ކައިއުޅުނު ދިވެހި ރަހަތަކުގެ ކެއުންތައް ހުރިހާ އިރަކު ނުލިބުމަކީ ޝަކުވާއެއްކަމަށް ޙާޖީން ނުދެކޭ. ސައުދި އަރަބިއްޔާގެ މޫސުމަކީ ދިވެހިރާއްޖޭގެ އިރުވައި މޫސުމާ، ހުޅަނގު މޫސުމާ މުޅިން ތަފާތު މޫސުމެއް. ފިނިހޫނުމިން ދިވެހިރާއްޖޭގެ ފިނިހޫނުމިނާ ހާސްބައި ތަފާތު. މެންދުރުގެ ހޫނު ގަޑީގަ ގައިގެ ހަން ފިއްސާލާ މިންވަރަށް ހޫނުކަން އިހުސާސް ކުރެވޭ. ނަމަވެސް ޙައްޖުގެ މަނާސިކުތައް އަދާކުރުމުގަ މުސްލިމުންގެ ކިބައިން ވަރުބަލިކަމެއް ފޫހިކަމެއް ނުފެނޭ. މިއަދު އިހުސާސް ކުރެވޭ ހޫނަށްވުރެ މާތް ﷲ ގެ ޙަޟްރަތުން ލިބެން އޮތް ދަރުމަޔާ ސަވާބަށް ޙާޖީން ތިބެނީ އެދި އެދި. ޙައްޖު މޫސުމުގަ ސައުދީ އަރަބިޔާއަށް އެތެރެވާ މުސްލިމުންގެ އަދަދު އަހަރަކަށްވުރެން އަހަރެއް އިތުރުވޭ. ޠަވާފް ކުރާ ވަގުތާ ސަޢުޔު ކުރާ ވަގުތުތަކުގަ މީހުންގެ އަދަދު މިލިޔަނުން ގުނާލެވޭ. މިއީ ކެތްތެރިކަން އިހުސާސް ކުރަންޖެހޭ ވަގުތެއް. ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުމަށާ ޔަމާނިއްޔަ ރުކުނުގަ ބީހިލަން ޙާޖީން ތޮއްޖެހެނީ ބަލާ މީހަކަށް ބިރުވެރިކަން އިހުސާސް ކުރެވޭ މިންވަރަށް. ނަމަވެސް ދީނީ ޢިލްމުވެރިން އިރުޝާދު ދެއްވަނީވެސް މިއީ ކުޅަދާނަކަން ލިބިގެންވާ މީހުން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ. ތިމާގެ ފުރާނަޔަށް ނުރައްކާ ވާނެ ފަދައިން މީސްގަނޑުގެ ތެރެއަށް ވަދެގަތުމަކީ ރައްކާތެރި ގޮތެއް ނޫން. ކަޢުބަތުﷲ ގެފުޅުގެ އުރަކޮޅުގަ ބީހުމުގަވެސް އިސްކުރަންވީ ތިމާގެ ފުރާނާގެ ރައްކާތެރިކަން. އެތައް މިލިޔަން މީހުންގެ ތެރޭގަ އެކަކަށްވުރެން އަނެކަކު ބާރުގަދަވާން އުޅުމަކީ މުސްލިމުންގެ ސިފައެއް ނޫން. މުސްލިމުންނަކީ ކޮންމެ ކަމެއްގަވެސް ރިވެތި އަޚްލާގަށާ އުސޫލުތަކަށް އިޙްތިރާމް ކުރާ ބައެއް. އަޅުކަމުގަ މުސްލިމުންގެ އަޚްލާގު އަދި މާ ފުރިހަމަޔަށް ދައްކަން ޖެހޭ. ޖަމްރާއިން ހިލަ އުކުމުގަވެސް ކެތްތެރިކަން އިސްކޮށް އުސޫލުތަކަށް އިޙްތިރާމް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީހުންނަށް އަނިޔާ ކުރުމާ ގެއްލުން ދިނުމަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފައިވާ ކަންކަން. ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ މިނާގަ ރޭކުރުމާ ޢަރަފާތު ބިމުގަ މަޑުކުރުން ފަދަ ކަންކަމަކީ މުސްލިމުންގެ ކެތްތެރިކަން އިމްތިޙާނު ކުރެވޭ މަނާސިކުތަކެއް. އުއްމީދު ނުކުރާ ފަދަ ޙާލަތެއްގަ އުޅެން ޖެހުމަކީ އެކަކު އަނެކަކަށް އެއްޗެހި ގޮވާ މަސްލަހަތު ނަގާލައިގެން ވާނޭ ކަންކަމެއް ނޫން. ޙައްޖުގެ އަޅުކަމަކީ އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ރީތި މިސާލު ދެއްކުމަށް ލިބޭ ރަނުގެ ފުރުސަތެއް. މުސްލިމުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމުގަ ލާމަސީލު މިސާލެއް. ޙައްޖު ދަތުރުގެ ބުރަކަމުގަ އެއް ޙާޖީއަކު އަނެއް ޙާޖީއަކަށް އެހީތެރިވުމަކީ ޙާޖީންނަށް ލިބޭނޭ ބަޔާންކުރަން ނޭނގޭ އުފާވެރިކަމެއް. މާތް ﷲ އަށްޓަކާ އަދާކުރާ އަޅުކަމެއްގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމަކީ ކޮންފަދަ ބޮޑު އުފަލެއްތޯ؟ ޙައްޖުގެ އަޅުކަމަކީ ބުރަ އަޅުކަމެއް. އެހެންނަމަވެސް ކެތްތެރިކަން އިސްކުރަން ވަރަށް މުހިއްމު އަޅުކަމެއް. އަދި މިއީ އިންސާނާ އިމްތިޙާން ކުރެވޭ އަޅުކަމެއްގެ ގޮތުގަވެސް ޢިލްމުވެރިން ފާހަގަކުރައްވާ. އެހެންކަމުން ކޮންމެ ޙައްޖުވެރިޔަކުވެސް މަބްރޫރު ޙައްޖަކަށް އެދި މަސައްކަތް ކުރާއިރު ކެތްތެރިކަން އިސްކުރުމަކީ މުހިއްމު ކަމެއް. ސައުދީ އަރަބިޔާގެ މައްކާއިން ޢަބްދުﷲ މުޢާޒް، ޕީއެސްއެމް ނިއުސް. އާދެ، ދިވެހި ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ އަޅުމެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން މިވަނީ ހަމަ މި ސައުދީއަށް މި ފުރުމަށްޓަކާ ޙައްޖުވެރިން މި ގެތަކުން ހަމަ ބަސް ދަތުރުގަ އެއާޕޯޓަށް ބަސްތަކުގަ ދިޔަ މަންޒަރުތައް ވެސް ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދީފަ. ދެން ހަމަ ހަތަރު ދުވަހަކަށް ބަހާލައިގެން ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަވާއިރު ހަމަ ކޮންމެ ދުވަހަކުވެސް މި އިންތިޒާމްތައް ހަމަޖެހިފަ ވާކަން މި ދިވެހި ޙައްޖު މިޝަނުން މި ވަނީ ހާމަކުރައްވާފަ. އަދި ހަމަ އެހެންމެ މި ކުރިއަށް މިއޮތް ދުވަސްތަކުގަވެސް ހަމަ ފުރުމުގެ 4 ގަޑިއިރު ކުރިން ހުރިހާ ޙައްޖުވެރިން ވެސް އެއާޕޯޓަށް ދިއުމަކީ މުހިއްމު ކަމެއްގެ ގޮތުގަ ޙައްޖު މިޝަނުން ވަނީ ފާހަގަކުރައްވާފަ. ދެން މިދިޔަ އަހަރު ފެށިގެން ރާއްޖޭގަ ޙައްޖަށްދާ ހުރިހާ އެންމެން ވެސް، ހުރިހާ ދިވެހި ޙައްޖުވެރިން ވެސް ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މިދަނީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެއާ އެއްކޮށް ހަމަ މި ޙައްޖު ކޯޕަރޭޝަނުން ވަރަށް ގިނަ އިންތިޒާމްތަކެއް ޙައްޖުގެ އަޅުކަމަށް މި ފެށުމަށް ނުވަތަ ޙައްޖު މޫސުން އަންނަވާއިރަށް ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން ހަމަ މީގެ ދުވަސްތަކެއް ކުރިން މި ޙައްޖުގެ މިޝަންގެ އެޑްވާންސް ޓީމުން މި މިނިސްޓްރީއާ އަދި އެނޫންވެސް އިދާރާތަކުގެ ބޭފުޅުން ހިމެނޭ ގޮތަށް މި އެކުލަވާލާފަ އެޑްވާންސް ޓީމުން ސައުދީއަށް ދަތުރުކޮށް، މި ހޯދަންޖެހޭ ހުއްދަތަކާ އަދި ސައުދީގެ ތަފާތު އިދާރާތަކަށް، އެބޭފުޅުން އިދާރާތަކާއެކު މަޝްވަރާތައް ކުރެވި، މިނާޔާ އަދި އެހެން ނޫނަސް މި ޖަމްރާތަކަށް ހިލައުކުމާ އެކަންކަމާ މި އެ ތަންތަނަށް ދާނެ ދުވަސްތަކާ ވަގުތުތައް ވެސް ކަނޑައަޅާ ވަރަށް ދުރާލާ ހުރިހާ ކަމެއް ވެސް ހަމަ ޙައްޖުވެރިންނަށް ފަސޭހަ ކުރުމަށްޓަކާ އެބޭފުޅުން ކުރައްވާފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ޙައްޖު ކޯޕަރޭޝަނުން މި ޚާއްޞަކޮށް ޙައްޖުވެރިން މި ތިބޭ ހޮޓަލަށް ބަލާލާއިރުވެސް، ދިގު މުއްދަތަކަށް މި ޙައްޖު ކޯޕަރޭޝަނުން މިވަނީ ޙައްޖު ދުވަސްވަރަށް މި ޙަރަމްފުޅާ ކައިރިން ހޮޓަލެއް ހިފާފަ. ގާތްގަނޑަކަށް 3 މިނެޓެއްހާއިރުގެ ވަގުތެއްގެ ތެރޭގަ ހިނގާލާފަ ދެވޭ ވަރަށް އެ ގާތްމިނުގަ ހުރި މި ހޮޓަލަށް ބަލާލާއިރުވެސް ވަރަށް ގިނަ އިންތިޒާމްތަކެއް ދިވެހިންނާ ގުޅޭގޮތަށް ދިވެހި ޙައްޖުވެރިންނަށް ފަސޭހަ ކުރުމަށްޓަކާ މި އެތަނުގަ ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ހާއްސަ ގޮތެއްގަ ސިއްހީ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ މި އެޑްވާންސް ޓީމުގަ މި ހިމެނޭ ސިއްހީ ބޭފުޅުން ނުވަތަ އެހީތެރިންގެ ގޮތުގަ މި ހިމެނޭ ސިއްހީ ބޭފުޅުންނާ މި އެގޮތުން ޑޮކްޓަރުންނާ ނަރުހުންނާ އަދި ހަމަ އެހެންމެ މި ދިވެހިން އެންމެ ބޮޑަށް ބޭނުންވާނެ ފަދަ ގޮތަކަށް ކެއިންބުއިމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ކެއުމުގެ ކަންތައްތައް ވެސް ހަމަ އެ ހޮޓަލުގަ ދިވެހި ރަހަތައް ލިބޭނެ ގޮތަށް އެ އިންތިޒާމްތައް ވަނީ ހަމަޖައްސާފަ. އަދި ހަމައެހެންމެ މިހާރު މި އިންތިޒާމްތަކުގެ ހަމަ ހުރިހާ ކަމެއް ގާތްގަނޑަކަށް ނިމި، ޙައްޖުވެރިންނަށް މި މައްކާއިން މަރުޙަބާ ކިޔުމަށްޓަކާ އަދި ސައުދީއަށް ދެވޭ ހިސާބުން ޖިއްދާ އެއާޕޯޓުން ވެސް ހަމަ މަރުޙަބާ ކިޔުމަށްޓަކާ ޙައްޖު މިޝަންގެ މިވަގުތު މައްކާގަ އަދި ހާއްސަކޮށް މި ސައުދީގަ މި ހިމެނޭ ޓީމު ހަރަކާތްތެރިވަމުން ދާކަން އަޅުގަނޑު ހަމަ މުއާޒްގެ މި ވާހަކަތަކުން ވެސް އެނގިގެން ދިޔައީ. ދެން ހަމަ މިއަދު ފުރަތަމަ ފްލައިޓް 3 ގަޑި 25ގަ ފުރުމަށް ހަމަޖެހިފަވާއިރު މިއަދު ޙައްޖުވެރިން ދަތުރުކުރާ ފްލައިޓަކީ މި ސައުދިއާގެ ފްލައިޓެއްކަން ފާހަގަކޮށްލަން. މި ފްލައިޓުގަ 234 ޙައްޖުވެރިޔަކު މިއަދު ރާއްޖެއިން ފުރުމަށް ހަމަޖެހިފަވާއިރު، މީގެ ތެރޭގަ ހަމަ މި އެކި އުމުރުފުރާތަކުގެ މީހުން ތިބުމާއެއްކޮށް ހަމަ މި ވީލްޗެއާ ބޭނުންވާ މީހުންނަށާ އަދި އެނޫންވެސް އެހެނިހެން އެހީތެރިކަން ބޭނުންވާ މީހުންނަށް ދުރާލާ އެ ތައްޔާރީތައް ހަމަޖައްސާ އެ ކުރަންޖެހޭ އިންތިޒާމްތައް ހަމަޖެހިފަ ވާކަން ސަރުކާރުގެ ފަރާތުން އަދި ޚާއްޞަކޮށް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ވަނީ ފާހަގަ ކުރައްވާފަ. ދެން މީގެ އިތުރުން ހަމަ ޙައްޖުވެރިން ފުރުމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ވަރަށް ފުރިހަމަ ތައްޔާރީތަކެއް މީގެ ދުވަސްތަކެއް ކުރިން ފެށިގެން ހަމަ އެބޭފުޅުން ވަނީ ވެފަ. އަދި ވީހާވެސް ބޮޑަށް ޙައްޖުވެރިންނަށް ފަސޭހަވާނެ ގޮތަކަށް އަދި އެބޭފުޅުންގެ އާއްމު އޮޕަރޭޝަންތަކަށް ވެސް މި ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ގޮތަކަށް ކަންތައްތައް އިންތިޒާމް ކުރެވިފަވާކަން މި އެމްއޭސީއެލްގެ ފަރާތުން ފާހަގަކުރައްވަނީ. އެބޭފުޅުން އާއިލާއެކީގަ ހޭދަކުރައްވާ ވަގުތު އެބޭފުޅުންނަށް އަދި ފޮޓޯ ނެންގެވޭނެ ގޮތާ އަދި އެހެން ދިމަދިމާލުގަސް މަޑުކޮށްލާން ތިއްބެވޭއިރު އަޅުމެންގެ ސްޓާފުން ހުރިހާ ކަމެއްގެ އެހީތެރިވުމުގެ ގޮތުން ތިއްބަވާނެ. ދެން އަޅުން ފާހަގަކޮށްލަން ޑިޕާޗާ ހޯލަށް އެބޭފުޅުން ވަންނެވުމަށްފަހު، ރާއްޖެއިން ސައުދީ އަރަބިއާގެ އިމިގްރޭޝަނުގެ ކަންތައް ފުރިހަމަވެގެން ދާނެ. ހަމަ އެއާއެކީގަ އެބޭފުޅުން ފްލައިޓަށް އެރުއްވުމަށްފަހު، ސައުދީ އަރަބިއާ ވަޑައިގަންނެވުމަށްފަހު، ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެބޭފުޅުން ދެން ގެންދެވޭނެ އެބޭފުޅުން ތިއްބަވާ ހޮޓަލަށް. ގެންދެވޭއިރު އެބޭފުޅުން ދިވެހިރާއްޖެއިން އެބޭފުޅުންނާ އެކީގަ ޗެކިން ކުރެއްވި ލަގެޖް ވެސް ހުންނާނެ އެބޭފުޅުންނާ އެކީގަ ހޮޓަލާ ހިސާބަށް ގެންދެވިފަ. އާދެ، އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ޙައްޖުވެރިން ފުރުމުގެ ލައިވް ކަވަރޭޖް ގެނެސްދެމުންދާއިރު، މިއަދުގެ ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ 3 ގަޑި 25ގަ އަޅުން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް. އަޅުމެން ހަމަ އަދިވެސް މަސައްކަތް ކުރާނަން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މި ފުރުމުގެ ކަންތައްތައް އިންތިޒާމު ކުރެވިފަވާ ގޮތާ އަދި މިވަގުތުގެ އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. ދެން އެއާޕޯޓުގަ އަޅުމެންގެ ޓީމުން ޝާޒިޔާ ހަރަކާތްތެރިވަމުން ދާއިރު، ޝާޒިޔާ މެދުވެރިކޮށް ހަމަ މި މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަމުން ދާނީ. ދެން މީގެ ކުރިން ވެސް ހަމަ ޙައްޖު ކޯޕަރޭޝަންގެ އިސް ބައެއް ވެރިންނާ ގެ އިންޓަވިއުތައް ވެސް ޝާޒިޔާ މެދުވެރިކޮށް އަޅުމެން ވާނީ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. އެގޮތުން ހަމަ މި ޚާއްޞަކޮށް މި ފުރާ ދުވަހަކީ ވަރަށް ފަސޭހަކޮށް އިންތިޒާމްތަކެއް މި އެއާޕޯޓުގަ ވެސް އަދި ހަމަ އެހެންމެ އެއާޕޯޓަށް ދިޔުމުގެ ކަންތައްތައް ވެސް ހަމަޖެހިފަ ވާ ދުވަހަކަށް ހެދުމަށްޓަކާ ހަމަ ދުރާލާ ވަރަށް ބޮޑަށް ޙައްޖު ކޯޕަރޭޝަނާ، އިސްލާމިކް މިނިސްޓްރީއާ އަދި އެކި އެކި އިދާރާތަކާ ހަމަ ކުންފުނިތައް ގުޅިގެން މަސައްކަތްތައް ކުރެވިފަ ވާކަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ދެން ޙައްޖުގެ މި އަޅުކަމަކީ ހަމަ ވަރަށް ޚާއްޞަ އަޅުކަމެއް. މި އަޅުމެން ހަމަ މީގެ ތެރެއިން މި ފުރުޞަތު ލިބޭ މީހުންނަށް މި ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ މި ފުރުމުގެ އިންތިޒާމްތަކާ އަދި މި އާއިލާތަކާއެއްކޮށް އެންމެ ފަހު މި ފުރުމުގެ ކުރިން ވެސް ހަމަ އެއާޕޯޓުގަ ވެސް ހަރަކާތްތެރިވެވޭނެ ގޮތަށް އެތަނުގަ ވެސް ހަމަ އިންތިޒާމްތައް ހަމަޖައްސާފަ ވަނީ. އަދި ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކާ އެނޫނަސް ހަމަ ބޭނުންވާ އަސާސީ ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ މި ވީއައިއޭގަ ވަކި ތަންތަނެއް ޚާއްޞަ ކުރެވި އެކަންތައްތައް ކުރެވިފަ ވަނީ. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ސަލާމަތީ ބާރުތަކުން ވެސް އެއާޕޯޓު ހިމެނޭ ސަރަހައްދުގެ ސަލާމަތީ ކަންކަން ބެލެހެއްޓުމާ އަދި ހަމަ އެހެންމެ މަގުތަކުގެ މި ޓްރެފިކަށް މި އަންނަ ބަދަލުތަކާ ގުޅިގެން ދިވެހި ފުލުހުންގެ ހިދުމަތުން ހަމަ އެއާޕޯޓް ސަރަހައްދުގަ ހަމަ ހެނދުނުން ސުރެން ފެށިގެން ވެސް ހަމަ އިތުރަށް ހަރަކާތްތެރިވަމުން ދާކަން އެބޭފުޅުން ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ އެހެންމެ މިފަދަ މި އެއާޕޯޓު އަދި ޕީކް ދުވަހެއްގަ ޙައްޖުވެރިން ފުރުމާ ވެސް ދިމާވާތީއާ އެއްކޮށް އެ ގަޑީގަ ގަޑިއާ ދިމާވާތީވެ، އެ ވަގުތު އެއާޕޯޓަށް ދާ އެހެނިހެން ފަރާތްތަކުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް ވެސް އެއާޕޯޓުން ގެންދަވަނީ، މި ފުލުހުން ވެސް ގެންދަވަނީ ފާހަގަކުރަމުން. ހާއްސަ ގޮތެއްގަ، މިވަގުތުތަކުގަ އާއްމު ފަރާތްތަކުން ސައިކަލުގަ އެއާޕޯޓުގަ މި ވަކި ސަރަހައްދަކަށް ނޫން ގޮތަކަށް، މި އާއްމުކޮށް އެތަނުގަ މި ހުންނަ ޕާކިން ޒޯނާ ހަމަޔަށް ވެސް، އާއްމުކޮށް ސައިކަލުގަ ނުގޮސް އެހެނިހެން ގޮތްގޮތުން ދެވޭނެ ގޮތްތައް އިޚްތިޔާރު ކުރުމަށް، ވީއައިއޭގެ ފަރާތުން ވެސް ގެންދަވަނީ އިލްތިމާސް ކުރަމުން. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ޝާޒިޔާ މެދުވެރިކޮށް އަނެއްކާވެސް ހަމަ މި ޙައްޖުގެ މި ފުރަތަމަ ގުރޫޕް ފުރުމުގެ ކަންތައްތައް މިހާރު ކުރިއަށް ދާ ގޮތާ ގުޅޭ ގޮތުން އަޅުން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ޝާޒިޔާ ހަމަ މި ތައްޔާރު ވުމާ އެއްކޮށް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނަން. މިވަގުތު ޝާޒިޔާ ތައްޔާރު ހުރުމާއެކު ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި ރާއްޖެއިން މިއަހަރު ޙައްޖަށްދާ 1000 މީހުންގެ ތެރެއިން ފުރަތަމަ ފްލައިޓް މިހާރު މިވަނީ ގާތްގަނޑަކަށް ފުރަން ތައްޔާރުވެފަ. 3 ގަޑި ބައިގަ، ސައުދީ އެއާލައިންގެ މި ފުރަތަމަ ދަތުރު މި އޮންނަނީ ގާތްގަނޑަކަށް 230އަށްވުރެ ގިނަ ޙާޖީންނާ އަދި ހަމަ އެހީތެރިންނާ އެކީގަ މި ފްލައިޓްގަ 250އެއްހާ މީހުން ދަތުރު ކުރާނެކަން ފާހަގަކޮށްލާ އަޅުމެން ހަމަ މި ދަތުރާ އަދި ހަމަ މި ތައްޔާރީތަކާ ގުޅޭ އިތުރު ބައެއް މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިންގ ޑިރެކްޓަރ ޝަކީލްއާ. މި ކިހިނެއްތޯ ފާހަގަކުރާނީ މިއަދު ދެން ފުރަތަމަ ފްލައިޓްގެ އިންތިޒާމްތައް ވަރަށް ރަނގަޅަށް ދިޔަތާ އަޅުމެންނަށް މި ފެނިގެންދިޔަ ހަމަ ޖުމްލަކޮށް ކިހިނެއްތޯ މި އިންތިޒާމްތަކާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވަނީ ޙައްޖާޖީންނަށް ފަސޭހަ ކުރުމަށްޓަކާ ތައްޔާރީތައް ވެފަ އޮތް ކިހާ ކާމިޔާބުކަމާއެކީގަތޯ މަސައްކަތް މި ގެންދެވުނީ؟ މި އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލާނަން މިއަދު މި 234 ޙައްޖުވެރިން މި ފުރަތަމަ ފްލައިޓުގަ މި ފުރަން މިހާރު ފްލައިޓް ވިދާޅުވި ގޮތަށް ފްލައިޓް ފުރުމަށް ތައްޔާރުވެފަ ވަނީ. ދެން މިފަދަ ބޮޑު އޮޕަރޭޝަނެއް މި އަޅު ހަމައެކަނި ޙައްޖު ކޯޕަރޭޝަން އެކަނި އޮޕަރޭޝަނެއްގެ ގޮތުގައެއް ނޫން، މި ދައުލަތުގެ ހަމަ އެކި އެކި ވުޒާރާތަކާ މި ކުންފުނިތަކާ އެކި އެކި އިދާރާތައް ގުޅިގެން ހިންގާ ހަމަ މި ބޮޑު އޮޕަރޭޝަނެއް. އެހެންމަ ހަމަ މި ފުރުސަތުގަ ހަމަ މި ޙައްޖުގެ މި އޮޕަރޭޝަން މިހާ މި އަމާން އޮމާންކޮށް ފަސޭހަކޮށް ކުރިއަށް ގެންދިޔުމަށްޓަކައި އެހީތެރިވެދިންވީތީ ހަމަ މި ހުރިހާ އިދާރާތަކަށް އަޅުގަނޑު ހަމަ މި ޝުކުރު ދަންނަވާލަން. ދެން ޖުމްލަ ގޮތެއްގަ މި ދަންނަވާ ކަމަށް ވާނަމަ، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ދިޔަ ހަމަ އަޅުގަނޑު އުއްމީދު ކުރި ގޮތަށް ހަމަ ވަރަށް ރަނގަޅަށް މިވަގުތު މާލޭގެ ތައްޔާރީތަކުގެ އިތުރުން މި ސައުދީގަ ވެސް ހަމަ މިވަނީ ދިވެހި ޙައްޖުވެރިންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ތައްޔާރުވެފަ. މީގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މީގެ ކުރީ ޙައްޖުތަކާ ހިލާފަށް މިފަހަރު ޙައްޖުގަ މި ހުރިހާ ޙައްޖުވެރިން ވެސް ހަމަ ޙައްޖު ޓާމިނަލުން ފައިބައިގެން އެއްވެސް ތަނަކަށް މަޑު ނުކޮށް ހަމަ ސީދާ މި ބަސްތަކަށް ދާނެ. އެ މައްކާ ރޫޓްގެ އެހީތެރިކަމާ އެކު އަޅުގަނޑުމެންނަށް މި ލިބިގެން ދިޔަ، ދިވެހި ޙައްޖުވެރިންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ލުޔެއް. މާނަޔަކީ އަޅުގަނޑުމެންގެ ޙައްޖުވެރިން ލަގެޖް އަންނަންދެން ވެސް އެއާޕޯޓް ޓާމިނަލްގަ މަޑުކުރަން ނުޖެހި، ހަމަ ފްލައިޓުން ފައިބައިގެން ސީދާ ހޮޓަލާ ދިމާލަށް މި ދަތުރު ކުރަން ފެށޭނެ. ދެން ހަމަ މި ހޮޓެލްގަ އަޅުގަނޑު ދަންނަވާލަން ކަމަށް ބަލާ ކަމަށް ވާނަމަ ހޮޓެލްގަ ވެސް ހަމަ ދިވެހި ޙައްޖުވެރިންނަށް މި މަރުޙަބާ ކިޔުމަށްޓަކާ ހޮޓަލް މިހާރު މިވަނީ ތައްޔާރުވެފަ. ހަމަ ޙައްޖުވެރިން ފުރަތަމަ މައްކާއަށް ދިޔުމަށްފަހު، ފުރަތަމަ އޮންނާނީ ޙައްޖުވެރިން ޢުމްރާގެ އަޅުކަމެއް ފުރިހަމަ ކުރުން. އެކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ އެޑްވާންސް ޓީމު މިހާރު އެވަނީ ހަމަ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ވެ ނިމިފަ. އަދިވެސް އެއްފަހަރު ހަމަ މި އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހި ހުރިހާ ޙައްޖުވެރިންނަށް މަބްރޫރު ޙައްޖެއް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. ދެން އަޅުމެންނަށް މިފަހަރުގެ މަސައްކަތްތައް މި ފެނިގެންދިޔައީ ސައުދީ ސަރުކާރާ އެކީގަ ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކުރެވިދިޔަތާ އަދި ހަމަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ވެސް މި ހަމަ ހިދްމަތްތައް ހަމަޖެއްސުމުގަ ލިބިގެން ގޮސް ހަމަ ކިހިނެއްތޯ ކިހާވަރަކަށް މަސައްކަތް ކުރެވުނުތޯ މި ފަހަރުގެ މި ހިދްމަތްތަކަކީ އެންމެ ހަމަ ކޮލިޓީ ރަނގަޅު ނޫނިޔާ ހަމަ ޙައްޖުވެރިންނަށް އެންމެ ފަސޭހަ ހިދްމަތްތަކެއް ގޮތުގަ ހަމަޖެއްސުމަށްޓަކާ ސައުދީއާ އެކީގަ އިދާރީ ގޮތުން ކޮން ކަހަލަ ލުއިފަސޭހަތަކެއް ހަމަޖެއްސުމަށްތޯ މަސައްކަތް ކުރެވުނީ؟ މީގެ ކުރީގަ މި ދިވެހި ތާރީހުގަވެސް އަބަދުވެސް ހަމަ މި ކެޓަގަރީ ސީގެ ހިދުމަތް އަބަދުވެސް މި ދިވެހި ޙައްޖުވެރިންނަށް ނަގަމުން ވޭނެ. މިދިޔަ އަހަރުވެސް ހަމަ ކެޓަގަރީ ސީ. އެހެން ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ ސީދާ އެދިލެއްވުމުގެ މަތިން މިވަނީ ކެޓަގަރީ މަތިކޮށްފަ. މާނަޔަކީ މި ކުރިއަށް މި އަހަރުގެ ޙައްޖުން ފެށިގެން ކުރިއަށް މިއޮތް ޙައްޖުތަކުގަ ދިވެހި ޙައްޖުވެރިންނަށް މި ތަފާތު މި ފެންވަރު ރަނގަޅު ހިދުމަތްތަކެއް އިރާދަކުރެއްވިޔާ ލިބިގެންދާނެ. މީގެ ކުރީގެ މި އެކި އެކި ވީޑިއޯތަކުން ވެސް އަޅުގަނޑުމެންގެ މި ފަހަރުގެ ޙައްޖުގެ ތައްޔާރީތަކުގެ ވީޑިއޯތަކުން ވެސް ފެނިވަޑައިގަންނަވާނެ މި ފަހަރުގެ ތައްޔާރީތައް ތަފާތުކަން. ހަމަ އެއާ އެއްކޮށް މި އަލަށް ފުރަތަމަ ފަހަރަށް ރަޖިސްޓްރީ ކުރެވިގެން ހިންގާ ސައުދީ ސަރުކާރުން މި ރެގިއުލޭޓް ކުރާ މި ކްލިނިކެއް މިހާރު އެވަނީ މި ޙައްޖު ކޯޕަރޭޝަން މި ޙައްޖުވެރިން ތިބޭ ހޮޓެލްގަ ގާއިމް ކުރެވިފަ. އެހެން މިވެސް ހަމަ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މީގެ ހަމަ ކުޑަ ވަގުތުކޮޅެއް ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު މިވަނީ ދިވެހިން މިފަހަރު ޙައްޖުގަ މައްކާއިން މަދީނާއަށް ދަތުރުކުރާނީ މި ހައި ސްޕީޑް ޓްރެއިންގަ ކަމަށް މި ވިދާޅުވެފަ. ﷲ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ނިންމެވުން ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މިފަހަރު ތަންފީޒު ކުރާނަން. މީވެސް ދިވެހި ޙައްޖުގެ ތާރީހުގަ މި އަލަށް ބަދަލުވެގެންދާ ކަމެއް. މީގެ ކުރިން ދިވެހި ޙައްޖުވެރިން އަބަދުވެސް ދަތުރުކުރާނެ މައްކާއިން މަދީނާ މިކުރާ ދަތުރަކީ ހަމަ ދިގު ވަރަށް ތަކުލީފު ބޮޑު ދަތުރެއް. ޓްރެއިން އަނެއް ބަހުގަ ކުރާ ދަތުރެއް. މީގެ ކުރިން ޙައްޖު ކޯޕަރޭޝަނުން ވަނީ ޢުމްރާގެ ދަތުރުތައް މިދެންނެވި ގޮތަށް ޓްރެއިނަށް ބަދަލުކޮށްފަ. އެހެންނަމަވެސް ޙައްޖަކީ މި ޙައްޖު ސީޒަންގަ މި ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ކުރަންޖެހޭ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. މަސައްކަތްތަކެއް ކުރަންޖެހޭ ޓްރެއިންގެ ހިދުމަތް ހޯދުމަށް ވެސް. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުމާ އެއްގޮތަށް ސައުދީގެ އެކި އެކި ފަރާތްތަކާ ގުޅިގެން އަޅުގަނޑުމެން މިވަނީ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ނިންމެވުން ވެސް ތަންފީޒު ކުރުމަށް މިހާރު ތައްޔާރުވެފަ. މި ރައީސުލްޖުމްހޫރިއްޔާ މި އެ ނިންމެވުން އިއުލާނު ކުރެއްވި ވަގުތު ހަމަ އަޅުގަނޑު މި ސައުދީގަ ތިއްބި އަޅުގަނޑުމެންގެ މި ފަރާތްތަކާ ގުޅާ ބެލިއިރުގަ މިހާރު މި އަނެއް ޓްރެއިނުން މި ދަތުރުކުރާ ދިވެހި ޙައްޖުވެރިންގެ ނަންތައް ސިސްޓަމަށް އެޅުމުގެ މަސައްކަތް ކުރަން. މާނައަކީ ޓިކެޓް ވެސް މިހާރު ނަގާ ހުރިހާ ކަމެއް ކޮށް ނިމިފައި އެހުރީ. އެހެން އިރާދަކުރެއްވިއްޔާ މިފަހަރު ޙައްޖަކީ މި ދިވެހި ޙައްޖުވެރިންނަށް ވަރަށް ގިނަ ލުއި ފަސޭހަތަކާ އެއްކޮށް މި އަޅުކަން ކުރުމުގެ މި ފުރުސަތު ލިބިގެން ދާނެ ޙައްޖެއް ގޮތުގަ މި އިރާދަކުރެއްވިއްޔާ މި ފަހިވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އެމްޑީ. އަދި މި ޙައްޖުގެ އިންތިޒާމްތަކަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ މިފަހަރު މި މާލޭގަ މި ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތައް ވެސް ވަރަށް ރަނގަޅަށް އިންތިޒާމް ވެގެން ދިޔަކަން ހަމަ ޙައްޖާޖީން ވެސް ފާހަގަކުރޭ ގޮތުން އަޅުމެން ހަމަ ބައެއް ޙައްޖާޖީންނާ ވާހަކަ ދައްކާލިއިރުގަ ފާހަގަ ކުރި ހަމަ މި ދޭންވާ މައުލޫމާތުތައް ދިނުމާ އިންތިޒާމްތައް ހަމަޖައްސަދިނުމާ ހުއްދަތައް ހޯދުމާ މި ހުރިހާ ކަމެއްގަ ވެސް ކޯޕަރޭޝަންގެ އިންތިޒާމްތައް ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ހިތްހަމަ ޖެހޭ ގޮތްތަކަށް ދިޔަކަން. އަދި މިއަދުގެ އެއާޕޯޓްގެ މި ކަންތައްތަކަށް ބަލާލިޔަސް ހަމަ މާލެއިން ޙައްޖާޖީންނާ އާއިލީ ފަރާތްތައް އައުމަށްޓަކާ ހަމަ ބަސް ދަތުރުވެސް ބާއްވާފައި. މިވެސް ހަމަ އެކި ފަރާތްތަކަށް މި ޓްރެފިކްއަށް ނުޖެހި ފަސޭހަކަމާއެކީގަ އެއާޕޯޓާ ހަމަޔަށް އާދެވުމަށްޓަކާ ކުރެވުނު ވަރަށް މުހިންމު މަސައްކަތެއް. އެގޮތުން އެމްޓީސީސީގެ ބަސްތަކުގަ ދަތުރުކުރިއިރުގަ ހަމަ ފުލުހުންގެ އެސްކޯޓްގަ ނުވަތަ އެއްވެސް ވަރަކަށް ޓްރެފިކްއަށް ނުޖެހި ފުލުހުންގެ އެހީތެރިކަމާއެކީގަ އެއާޕޯޓަށް އާދެވޭ ގޮތަށް މި އިންތިޒާމްތައް ހަމަޖައްސާ ހަމަ ކުރިއަށް ގެންދިޔަކަން ފާހަގަކުރެވޭ. އެގޮތުން މާލޭގެ ތިން ރޫޓަކުން އަދި ހަމަ ހުޅުމާލޭގެ ދެ ރޫޓަކުން މީހުންނަށް އައުމުގެ އިންތިޒާމްތައް ހަމަޖެހިފަ އޮތީ. ދެން އަދި ހަމަ އެއާޕޯޓަށް އައިއިރުގަ މި ދެން މި ބޭނުންކޮށް މަޑުކޮށްލުމަށްޓަކާ މި އޮތް ސަރަހައްދުތަކާ އަދި ހަމަ މި ފޮޓޯ ނެގުމުގެ މި އިންތިޒާމްތަކަށް ބެކްޑްރޮޕެއް ހެދުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. އަދި މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގައި 3 ގަޑި 30ގަ ރާއްޖޭގެ ފްލައިޓް ނައްޓާލުމަށް މި ހަމަޖެހިފަނީ. އަޅުމެން ހަމަ މި މައުލޫމާތު އަދިވެސް ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން މިއަހަރު ރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްދާ ޙައްޖާޖީން ފުރުމާ ގުޅޭގޮތުން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖްގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި ޙައްޖުވެރިން އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަވެގެން މިދަނީ އެހެން އަހަރުތަކާ ޚިލާފަށް ޙައްޖުވެރިން ފުރުމަށްޓަކާ މިފަހަރު ހަމަޖެހިފަވާ އިންތިޒާމްތަކުގެ ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެހިފަވާ ކަމަށް އަދި ހަމައެހެންމެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މުހިންމު މަސައްކަތްތަކެއް އެކި އެކި އިދާރާތަކުން ގުޅިގެން ކުރެވިފަވާކަން އަޅުމެންނަށް އެނގިގެން މިދަނީ. ދެން ހަތަރު ފްލައިޓެއްގަ ޙައްޖުވެރިން މިފަހަރު، ދިވެހި ޙައްޖުވެރިން މިފަހަރު ފުރުމަށް ހަމަޖެހިފަވާއިރު، މީގެ ތެރެއިން ހަމަ ދެ ފްލައިޓް މިފަހަރު ޚާއްޞަކޮށްފަ މިވަނީ ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ދަތުރު ކުރާ ގޮތަށް. މީގެ ކުރިން މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި މޯލްޑިވިއަންގަ ދިވެހި ޙައްޖުވެރިން މި ސައުދި އަރަބިއާ ދަތުރުކުރާ ފުރަތަމަ ފަހަރުގަ. ދެން އަޅުމެންނަށް މައްކާ ރޫޓް އިނީޝިއޭޓިވް މިއަދު އިފްތިތާޙުވެގެން، ރާއްޖޭގެ ރަސްމީކޮށް އިފްތިތާޙުވެގެން ގޮސްފަވާއިރު، މައްކާ ރޫޓް އިނީޝިއޭޓިވް އަކީ ވެސް ހަމަ ސަރުކާރުގެ އިދާރާތަކުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން، ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާ އެއްކޮށް މި ރާއްޖެ ލިބިގެން ދިޔަ ފަސޭހައެއްގެ ގޮތުގަ މިކަން ވެގެން ގޮސްފަ މިވަނީ. ޚާއްޞަކޮށް ޙައްޖުވެރިންނަށް މީގެ ސަބަބުން ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް އަދި ދަތުރަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެކަން އަޅުމެންނަށް އެނގިގެން މިދިޔައީ. މިކަމުގަ ހަމަ އެންމެ އިސްކޮށް މަސައްކަތް ކުރެއްވި އެއްބޭފުޅެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު. އެމަނިކުފާނު މި މައްކާ ރޫޓް އިނީޝިއޭޓިވް އިފްތިތާޙު ކުރުމަށް މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ބޭއްވި ރަސްމިއްޔާތުގަވެސް މިކަމުގެ ސަބަބުން ޙައްޖުވެރިންނަށް ލިބިގެންދާނެ ފަސޭހަތައް ވަނީ ފާހަގަކުރައްވާފަ. އަދި މިކަމުގަ މި ސަރުކާރުން މި ޚާއްޞަ އިސްކަމެއް ދެއްވިކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ސައުދީ އަރަބިއްޔާގެ ދާޚިލީ ވަޒީރުގެ އެޑްވައިޒަރ އަދި މައްކާ ރޫޓް ކޮމިޓީގެ ޗެއާމަން ލެފްޓިނެންޓް ޖެނެރަލް ސުލައިމާން ބިން ޢަބްދުލް ޢަޒީޒް ޔަޙްޔާ، ސައުދީ އަރަބިއްޔާ އިން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ބޭފުޅުން، ދިވެހިރާއްޖޭގެ ވަޒީރުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުންނާ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ތާރީޚީ ދުވަހެއް. ޙައްޖަށް ދިއުމުގެ މަގަށް ފަސޭހަކަމުގެ ތާރީޚީ ޞަފްޙާއެއް އިތުރުވެގެންދާ ދުވަހެއް. މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ވާސިލުވެފަ މިތިބީ، މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސް ނަންގަވައިގެން ފެއްޓެވި މަސައްކަތްޕުޅުގެ ސަބަބުންކަން މިއަދު އަޅުގަނޑު ހާމަކޮށްލަން ބޭނުންވޭ. ޢިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ދުވަހުން ފެށިގެން ދިވެހިރާއްޖޭގެ ޙައްޖުގެ ނިޒާމް ހަރުދަނާކޮށް، ޙައްޖުވެރިންނަށް ލުއި ފަސޭހަ ގޮތް ހޯއްދެވުމަށްޓަކައި އެމަނިކުފާނުގެ ޒަޢާމަތުގަ ވަރަށް ގިނަ މަސައްކަތްތައް ފެއްޓެވި. އަދި ކޯޓާގެ ތަރުތީބަށް ދިމާވެފައި މައްސަލަ ހައްލުކުރެވުމަށާ، އަލަށް ޙައްޖަށްދާ މީހުންނަށް އިސްކަން ދެއްވުމަށާ، އުމުރުން ދުވަސްވީ މީހުންނަށް ޙައްޖަށް ދިޔުމުގެ މަގު ތަނަވަސްކޮށްދެއްވުމަށާ، އަދި މިފަދަ ކިތަންމެ ކަމެއް ޙައްޖުގެ ނިޒާމުގެ ތެރޭ މިއަދު ވަނީ ހައްލުކުރެވިފަ. މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އެމަނިކުފާނުގެ ޒަޢާމަތުގަ މިއަދު ހުޅުވިގެން މިދާ ޞަފްޙާއަކީ މިއީ އެމަނިކުފާނު މި ފެއްޓެވި ދިގު ދަތުރުގެ އުފާވެރި ދުވަހެއްކަމުގަ ނޫނީ ނުވާނެ. ޢިއްޒަތްތެރި ރައީސް މިކަމުގަ ދެއްވި އެއްބާރުލެއްވުމާ، އަދި ޢަމްދުން މައްކާ ރޫޓް ތަންފީޒު ކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބެހެއްޓެވި ގާތްކަމާ ދެއްވި އެއްބާރުލުމަށްޓަކާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރައީސަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. ޢިއްޒަތްތެރި މެހްމާނުން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މައްކާ ރޫޓްގަ ބައިވެރިވެވެނީ ވަރަށް ގިނަ ޝަރުޠުތަކެއް އޭގަ އޮވެގެން. އަދި މިހާތަނަށް މި ފުރުޞަތު ލިބިފަވަނީ ވެސް އެތައް ހާސް ޙައްޖުވެރިން އެ ގައުމުތަކަށް ނިސްބަތްވާ ގައުމުތައް. މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، ޕާކިސްތާން، ތުރުކީ. އަޅުގަނޑުގެ މަޢުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، މީގަ ހިމެނޭ ކަމެއް އެއީ، 20,000 ޙައްޖުވެރިން މަދުވެގެން ތިބުން އެ ގައުމެއްގަ. އެކަމަކު އަޅުގަނޑުމެންނަކީ އަދި އެ ހިސާބަށް ދެވޭނެ ދުވަހެއް ނުވެސް އެނގޭ. އެހެން ނަމަވެސް، ދިވެހި ރާއްޖެ މީގެ ހިމެނިފަ މިވަނީ އެހެން ގައުމުތަކާ އެކުގަ ކުރެވޭ މުޢާމަލާތްތަކުން އިސްތިސްނާކޮށް، އެއްވެސް އެގްރިމެންޓެއް ނެތި، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ސައުދީ އަރަބިއާއިން ދެއްވި ޚާއްޞަ ހަދިޔާއެއްގެ ގޮތުގަ. އެހެންކަމުން މި ފުރުޞަތުގަ ޢިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. މައްކާ ރޫޓް ބުނުމުން އަޅުގަނޑުމެންނަށް ވަރަށް އާ ވާހަކައެއްކަން މިކަން ވެދާނެ. މީގެ މި ވަނީ ކިހިނެއްތޯ؟ އާދެ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ޙައްޖުވެރިން މީގެ ބައިވެރިވެވުނީމަ، މައްކާއަށް ގޮސް ޖިއްދާގެ އެއާޕޯޓުގަ މަޑުކުރަން ޖެހޭ ޖެހުމަށް ނިމުން މިއައީ އިރާދަކުރެއްވިޔާމު. ޕާސްޕޯޓްގެ ސްޓޭމްޕް ޖެހުމަށާ އަދި ލަގެޖް ނެގުމަށް އެއާޕޯޓުގަ މަޑުކުރާކަށް ނުޖެހޭނެ. މީގަ މި ވާ ގޮތުން ޙައްޖުވެރިޔާ ހުންނަ ތަނަށް މި ބޭފުޅުންގެ ކަމާބެހޭ އިދާރާއިން އޭނާގެ ލަގެޖް ގެންގޮސްދޭނެ އޭނާ ހުންނަ ހޮޓަލަށް. އަދި އެއާޕޯޓަށް ފައިބާ ގޮތަށް ބަހަށް އަރައިގެން ގެޔަށް ދާންވީ. އެއާޕޯޓުގަ މަޑުކުރާކަށް ނުޖެހޭނެ، އިމިގްރޭޝަންގަ މަޑުކުރާކަށް ނުޖެހޭނެ، ޙައްޖުވެރިންނަށް ޖިއްދާގެ އެއާޕޯޓުން ރަސްމީކޮށް އެރައިވަލްގަ މަރުޙަބާ ވެސް ކިޔާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފުރުޞަތަކީ މާތް ﷲ ގެ ރަޙްމަތްފުޅުން ވަރަށް ތާރީޚީ ރަނގަޅު ފުރުޞަތެއް. މިކަމަށްޓަކާ އަޅުގަނޑު ސައުދީ އަރަބިއްޔާގެ ރަސްގެފާނަށާ ވަލީ ޢަހްދު މުޙައްމަދު ބިން ސަލްމާނަށް ވަރަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން. والسلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްފަހު، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގަ ބޭއްވި ރަސްމިއްޔާތުގައި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ދެއްކެވި ވާހަކަފުޅު. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މި އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރައްވާފަ މިވަނީ، ރާއްޖެ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގަ މި ހިމަނާފަ ވަނީ ސައުދީ ސަރުކާރުން ޚާއްޞަ މި ލުއިތަކެއް ދިނުމަށް ފަހުކަން ވަނީ ފާހަގަކުރައްވާފަ. ޚާއްޞަ ގޮތެއްގަ އެހެން ގައުމުތައް މި އިނިޝިއޭޓިވްގަ ބައިވެރިކުރުމަށް މި އޮންނަ އުސޫލުތަކަށް މި ދޫކޮށްލުމަށް ފަހު ނުވަތަ އިސްތިސްނާ ކުރުމަށް ފަހު ރާއްޖެ މި ފުރުސަތު ދީފަ ވަނީ އެއްވެސް އެގްރިމެންޓެއް ވެސް ނެތިކަން. އަދި ޚާއްޞަކޮށް ރާއްޖެއާ ސައުދީ ސަރުކާރާ ދެމެދު، ސައުދީއާ ދެމެދު މި އޮންނަ ގާތް ގުޅުމުގެ ތެރެއިން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެންކަން ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަނީ ވިދާޅުވެފަ. ދެން މައްކާ ރޫޓް އިނިޝިއޭޓިވްއަށް ބަލާލާއިރު، މި އިނިޝިއޭޓިވްގެ ދަށުން އެންމެ ބޮޑު ލުއިފަސޭހަ މި ލިބިގެން ދަނީ ޖިއްދާ އެއާޕޯޓުގަ ނުވަތަ މި ޙައްޖުގެ އަޅުކަމަށް މި ދާ ޙައްޖުވެރިން ދަތުރުކުރާ ފްލައިޓް މި ޖައްސާ އެއާޕޯޓުގަ މި އިމިގްރޭޝަންގެ ކަންތައްތަކާ އަދި ލަގެޖާ ގުޅުންހުރި ކަންތައްތައް މި މަޑުކުރަން ނުޖެހޭ ގޮތަށް މި ފަސޭހަތައް ލިބިގެން ދިޔުން. އެ ފަސޭހަ މި ލިބިގެން ދަނީ މިސާލަކަށް ރާއްޖެއިން ޙައްޖުވެރިން ދަތުރު ކުރާ އިރު، ސައުދީ އަރަބިއްޔާގެ އިމިގްރޭޝަންގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރުމަށް ފަހު ޙައްޖުވެރިން މި ދަތުރު ކުރަނީ. މީގެ ސަބަބުން ޖިއްދާޔަށް ގޮސް އެއާޕޯޓުގަ މި ގިނައިރު މަޑުކުރަން ޖެހޭ މަޑުކުރުމަށް މިވަނީ ނިމުމެއް ގެނެސްފަ، ނިމުމެއް ގެނެވިފަ. އެއާ އެއްކޮށް ހަމަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ހަމަ މި ޖިއްދާ އެއާޕޯޓަށް ޙައްޖުވެރިންނަށް ދެވޭ ހިސާބުން ފެށިގެން ހަމަ އެއްވެސް ވަރަކަށް މަޑުކުރުމެއް ނެތި، ލަގެޖަށްވެސް މަޑުކުރުމެއް ނެތި ޙައްޖުވެރިންނަށް މި މައްކާޔަށް ދަތުރު ކުރެވޭނެ ގޮތަށް މި އިންތިޒާމް ހަމަޖެހިގެން ގޮސްފަ މިވަނީ. އެހެންކަމުން މި ޙައްޖުގެ ދަތުރު ޚާއްޞަ ގޮތެއްގަ މި އަޅުމެންނަށް ބަލާލާއިރު، މި ދަތުރު ރާއްޖެ މި އޮންނަ ގޮތަށް ބަލާލާއިރު، މި ފުރުމުގެ ގާތްގަނޑަކަށް 4 ގަޑިއިރު ކުރިން ގެއިން ނުކުމެގެން އެއާޕޯޓަށް ދަތުރުކޮށް، އެއާޕޯޓުގަ ވެސް ގާތްގަނޑަކަށް 2-3 ދެތިން ހަތަރު ގަޑިއިރު މަޑުކުރުމަށްފަހު، ފްލައިޓް ފުރަނީ. މި ފްލައިޓް ރާއްޖެއާ ޖިއްދާ ދެމެދުގަ، ގާތްގަނޑަކަށް މި 5 ގަޑިއިރަށްވުރެ ގިނަ އިރެއް ހޭދަވެގެން ދާއިރު، އެއަށްފަހު، ކުރީގަ އޮންނަ ގޮތުންނަމަ ވަރަށް ގިނަ އިރު، އެއާޕޯޓުގަ ހައްޖު މޫސުމުގަ ޚާއްޞަ ގޮތެއްގަ ޖިއްދާ އެއާޕޯޓަކީ ހަމަ އެތައް މިލިއަން ބަޔަކު ހައްޖުގެ އަޅުކަން އަދާކުރަން، ޖިއްދާ އެއާޕޯޓް މެދުވެރިކޮށް، ސައުދީއަށް އެތެރެވާއިރު، ވަރަށް ބާރު ބޮޑުކޮށް އޮންނަ އެއާޕޯޓަކަށް ވުމާއެކު އިމިގްރޭޝަންގެ ކަންތައްތަކުގަ ވަރަށް ގިނަ އިރު މީގެ ކުރީގެ އަހަރުތަކުގަ ދިވެހި ހައްޖުވެރިން ހޭދަކުރަން އެބަޖެހޭ. ދެން، ދިވެހި ހައްޖުވެރިންގެ ތެރޭގަ ވެސް ހަމަ އުމުރުން ދުވަސްވީ މީހުންނާ އަދި ތަފާތު އެކި އެކި، މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން ވެސް ތިބުމާއެކު، އެމީހުންނަށް އެ ލިބެންޖެހޭ ފަސޭހަތަކާ އިންތިޒާމްތައް، ހަމަޖެއްސުމުގަ، އެއާޕޯޓުގަ މީހުން ގިނަވެ، ބާރުބޮޑުވުމާ ގުޅިގެން، ވަރަށް ގިނަ ތަކްލީފްތަކެއް މީގެ ކުރިން ހަމަ އުފުލަން ޖެހޭކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ހައްޖުގެ މި އަޅުކަމަކީ، ތަކްލީފްތައް ވެސް އުފުލައިގެން އަދި ހަމަ އެހެންމެ ވަރަށް ބޮޑަށް ކެތްތެރިވެގެން، މި ފުރިހަމަ ކުރަންޖެހޭ އަދާ ކުރަންޖެހޭ އަޅުކަމަކަށް ވާއިރުވެސް ހަމަ ވީހާވެސް ބޮޑަށް މި އުނދަގޫތައް ނުވަތަ މި ހުރި ތަކްލީފްތައް ކުޑަކުރުމަށްޓަކާ ސަރުކާރުން މިދިޔަ މުއްދަތުގެ ތެރޭގަ މަސައްކަތް ކުރައްވާފަވަނީ. އެއާއެއްކޮށް، ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ފެށި މަސައްކަތުގެ ދަށުން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ ރާއްޖެ ހިމެނިފަ މިވަނީ. ދެން، މިއަދު މި އިނީޝިއޭޓިވް ރާއްޖޭގެ ރަސްމީކޮށް އިފްތިތާހުވެގެން ދިޔަ އިރުވެސް، އޭގެ ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ވަފްދުތަކުގެ އިސް ބޭފުޅުން ރާއްޖެ ވަޑައިގެން މި އިންތިޒާމު ރާއްޖޭގަ ޓެސްޓު ކުރުމަށާ އަދި އެނޫން ވެސް ކަންކަމުގަ ހަރަކާތްތެރިވެފަ ވާކަން. މި ހިސާބުން، މައްކާ ރޫޓް އިނީޝިއޭޓިވް ގެ ފަރާތުން ފާހަގަކުރައްވާފަވާ ބައެއް ކަންތައްތައް އަޅުމެން ހިއްސާކޮށްލާނަން ތިބޭފުޅުންނަށް. In Saudi Arabia, we want all the pilgrims to be safe, to have everything they came for, to have a peaceful Hajj journey. So Nusuk card is a way our country is doing first to make sure that the pilgrim is actually legal and did all the visa and all the requirement to be on this place. Also, it's have a QR, so in case of a lost pilgrim or someone who is sick, by reading this QR, we get all the information, the name of the Haji, his passport, his company, his country, and everything, even his blood type. And this card not only allowing you to make Hajj, because there is no Hajj with no permission. So this is the permission first. And also there are other things in the application that can help the Haji to do his entire full journey in peaceful way. And that's what we want actually in Saudi Arabia. Our king, our government, that is our own message for the pilgrims, to keep them all safe and make it easy for them as much as possible. All the time, because that's the only way that everyone working in Mecca or in Medina during Hajj know that, oh, he is legal. He is authorized to be in this area. We have more than 1 million Haji every year, and it's hard to let the people who are not having any permission to be there and taking advantage of things that is provided for the legal Haji and legal pilgrims. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ދެންމެ މި ގެނެސްދިނީ، ނުސުކް ކާޑް. ނުސުކް ކާޑަކީ މި ކޮންމެ ހައްޖުވެރިޔަކަށް ވެސް ހާއްސަ ގޮތެއްގަ މި ހައްޖުގެ ހުއްދަ މި އޮންނަނީ މި ކާޑު މެދުވެރިކޮށް މި ދެވެނީ. އެހެންކަމުން ކޮންމެ ހައްޖުވެރިޔަކު ވެސް އަބަދުވެސް މި ގެންގުޅެން ޖެހޭ އެއްޗެއް ނުސުކް ކާޑަކީ. މި ނުސުކް ކާޑު ވެސް މީގެ ކުރިން ދިވެހި ހައްޖުވެރިންނަށް ވެސް އަދި އެހެނިހެން ގައުމުތަކުގެ ހައްޖުވެރިންނަށް ވެސް މި ލިބެނީ ސައުދީއަށް އެތެރެވާ ހިސާބުން ފެށިގެން. އެހެންނަމަވެސް، މިކަން ވެސް ވީހާވެސް ފަސޭހަކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ކުރި މަސައްކަތުގެ ތެރެއިން ނުސުކް ކާޑު ވެސް ރާއްޖޭގަ ތިބެގެން، ހައްޖަށް ފުރުމުގެ ކުރިން އެއާޕޯޓުން ލިބޭނެ މަގު ސަރުކާރުން ވަނީ މިފަހަރު ފަހިކޮށްފަ. އެހެންކަމުން، މި ރާއްޖެއިން އެއާޕޯޓު ހާއްސަކޮށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މި ހައްޖުވެރިން ފުރަން ދާ ހިސާބުން ފެށިގެން ނުސުކް ކާޑާ އަދި ޕާސްޕޯޓާ މި އެނޫންވެސް މި ދެން އެ ބޭނުންވާ އެކި އެކި ޑޮކިއުމެންޓްތައް މި ހައްޖުވެރިންނާ މި ހަވާލު ކުރެވިގެން ދަނީ. އެހެންކަމުން އަބަދުވެސް ނުސުކް ކާޑް އަތުގަ ބޭއްވުމަށް ހާއްސަކޮށް ސައުދީއަށް އެތެރެވާ ހިސާބުން ފެށިގެން، ނުސުކް ކާޑް އަތުގަ ބޭއްވުމަކީ މުހިއްމު ކަމެއްކަން ހައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ވެސް އަދި ދިވެހި ހައްޖު މިޝަނުން ވެސް ފާހަގަކުރައްވާފަ މިވަނީ. މީހަކު ގެއްލިގެން ނުވަތަ މީހަކާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ނުވަތަ ޚާއްޞަކޮށް މި ހައްޖުގެ އަޅުކަމުގަ އެތައް މިލިއަން ބަޔަކު ސައުދީއަށް އެތެރެވާ އިރު، ހައްޖުގެ އަޅުކަން އަދާކުރުމަށް މި އޮންނަ މި މަޝާޢިރުތަކަށް ދެވޭނީ، އެތެރެވެވޭނީ ވެސް ހަމަ މި ނުސުކް ކާޑް އޮވެގެންކަން އަޅުމެންނަށް މީގެ ކުރިން ހަމަ މުއާޒް މެދުވެރިކޮށް އަޅުމެން ގެނެސްދިން ރިޕޯޓްތަކުން ވެސް ހަމަ މި ފެނިގެން ގޮސްފަ ވަނީ. އެހެންކަމުން ހަމަ ނުސުކް ކާޑަކީ މުހިއްމު ކާޑެއް. އަދި ރާއްޖޭގަ ތިބެގެން މި ކާޑް ލިބިގެން ދިޔުމަކީ ވެސް ހަމަ ހައްޖުވެރިން ލިބިގެން ދިޔަ އިތުރު ފަސޭހައެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ދަނީ. ދެން ޙައްޖުވެރިން މި ފުރުމުގެ ވަގުތު ހަމަ ފުރަތަމަ ފްލައިޓް ރާއްޖޭގެ ދިވެހި ޙައްޖުވެރިންގެ ފުރަތަމަ ފްލައިޓް ފުރުމުގެ ވަގުތު ހަމަ ވަރަށް ގާތްވެފަވާއިރު، މި އިންތިޒާމްތައް ހަމަޖެހި ވަރަށް މި އަމާންކަމާ އޮމާންކަމާއެކު، މި ކަން ހަމަޖެހިގެން ދިޔަކަން އަދި އެކަމުގަ ވަރަށް ގިނަ އިދާރާތަކެއްގެ އެހީތެރިކަން ޙައްޖު ކޯޕަރޭޝަނަށް ލިބިގެން ދިޔަކަން މީގެ ކުޑައިރުކޮޅެއް ކުރިން ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އަޅުމެން ޕީއެސްއެމް ނިއުސްއަށް ދެއްވި ޚާއްޞަ ބަސްދީގަތުމުގަ ވެސް ފާހަގަކުރެއްވި. އަޅުމެން މި ހަތަރު ފްލައިޓެއްގަ މި ހަތަރު ދުވަހު ދިވެހި ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަވާއިރު، މާދަމާ ވެސް ހަމަ ޙައްޖުވެރިން ފުރުން އެބައޮތް. މާދަމާ ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަ މިވަނީ ޤައުމީ އެއާލައިންގެ ފްލައިޓެއްގަކަން ފާހަގަކޮށްލަން ޖެހޭ. މިއީ ހަމަ މި ފުރަތަމަ ފަހަރަށް ޤައުމީ އެއާލައިންގެ މޯލްޑިވިއަންގެ، ހާއްސަކޮށް މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ ޙައްޖުވެރިން ސައުދީ އަރަބިއާއަށް ދާ ފަހަރުކަން ފާހަގަކޮށްލަން ޖެހޭ. މޯލްޑިވިއަންގެ މި ވައިޑް ބޮޑީ ފްލައިޓެއްގަ ދިވެހި ޙައްޖުވެރިން މައްކާއަށް ނުވަތަ ސައުދީ އަރަބިއާއަށް ދަތުރު ކުރާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގައި އަދި އެނޫންވެސް ހަމަ މި ވީހާވެސް ޙައްޖުވެރިންނަށް ފަސޭހަ ވާނެ ގޮތަކަށް އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ހަމަ މިއަދުވެސް ކުރެވިގެން ދިޔަ ގޮތަށް ހަމަ ކުރިއަށް މިއޮތް ތިން ފްލައިޓުގަވެސް ފުރާ އިރު އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެކަން މި އިސްލާމިކް މިނިސްޓްރީ އަދި ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ފާހަގަކުރައްވާފަ މިވަނީ. ދެން ޙައްޖުވެރިންގެ ޞިއްޙީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނާ ދިވެހި ޙައްޖު މިޝަން ގުޅިގެން މި ސައުދީ އަރަބިއާގަ މި ޙައްޖުވެރިން މިތިބޭ ހޮޓެލްގަ ހާއްސަ ގޮތެއްގަ މިވަނީ އެކަމަށްޓަކާ ޚާއްޞަ ކްލިނިކެއް ގާއިމް ކުރެވިފަ. އެ ކްލިނިކަށް ބަލާލާއިރު، ކްލިނިކަކީ ސައުދީ އަރަބިއާގެ ޞިއްޙީ ވުޒާރާގެ އެ މިންގަނޑުތަކާ އެއްގޮތަށް، އެ މިންގަނޑަށް ފެތޭ ގޮތަށް މި ގާއިމްކޮށްފަވާ ކްލިނިކެއްގެ ގޮތުގަ މިހާރު މިވަނީ އެތަން ޚިދުމަތަށް ތައްޔާރުވެފަ. އެތަނުގަ ޚާއްޞަ ގޮތެއްގަ މި ދިވެހި ޙައްޖުވެރިންނަށް ބޭނުންވާނެ ހޮސްޕިޓަލަށް ގެންދިއުމުގެ ކުރިން އެ ދޭންޖެހޭ އެންމެހާ ފަރުވާތައް ލިބޭނެ ފަދަ ގޮތަކަށް އެތަނުގެ އިންތިޒާމްތައް ހަމަޖައްސާފަ ވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ ޑޮކްޓަރުންނާ، ނަރުހުންނާ އަދި މި ސީދާ ބޭސް ފިހާރައެއްގެ ޚިދުމަތާ އަދި ހަމަ އެހެންމެ އޭގެ އިތުރުން ވެސް އޮކްސިޖަން ފަދަ މި ހަމަ މި އޮކްސިޖަން ލިބޭނެ ގޮތަށް ވެސް ހަމަ އެތަނުގަ ޚިދުމަތްތައް މި އެޑްމިޓް ކުރެވޭ ފަދަ ގޮތަކަށް ޚިދުމަތްތައް އިންތިޒާމް ކުރެވިފަ ވާކަން އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. މީގެ އިތުރުން ވެސް ހަމަ މިނާ ގެ މި ދިވެހިން ތިބޭ ތަންތަނާ އަދި ހަމަ އެހެންމެ އަރަފާތު ބިމުގަ ދިވެހިން ތިބޭ ޓެންޓާ މި ތަންތަނުގެ ހަމަ ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއް މި ޙައްޖު ކޯޕަރޭޝަނުން މީގެ ކުޑައިރުކޮޅެއް ކުރިން މެނޭޖިން ޑިރެކްޓަރ ފާހަގަކުރެއްވި ގޮތަށް މީގެ ކުރިން ސީ ކެޓަގަރީގަ ރާއްޖެއަށް ޚިދުމަތްތައް ލިބިގެން ދިޔަ ނަމަވެސް، ރާއްޖެއިން ކުރި މަސައްކަތުން އަދި ސަރުކާރުން މިކަމަށް ދެއްވި ޚާއްޞަ އަހައްމިޔަތުގެ ތެރެއިން މިހާރު މިވަނީ ހަމަ މި އެ ކެޓަގަރީ ކުރިއަށް ގޮސް ރާއްޖެއިން ޙައްޖަށްދާ މީހުންނަށް ހަމަ މި ފުރިހަމަ އިންތިޒާމްތަކެއްގެ ތެރެއިން ޚިދުމަތް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސަވާފަ. މިކަންތައްތަކަކީ ހަމަ ވަރަށް ޚަރަދުތައް ދާ ކަމެއްކަން ޙައްޖު ކޯޕަރޭޝަނުގެ ފަރާތުން ފާހަގަކުރައްވާ. ދެން މީގަ ކުރިއަށް އަޅާ ބަލާއިރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ ރާއްޖެއިން ޙައްޖަށްދާ މީހުންނަކީ ނުވަތަ މި ޙައްޖަށް މީހުން މި ގެންދަނީ އެކި އެކި ގުރޫޕްތަކުން. ހަމަ ވަކިވަކި ގުރޫޕްތަކަށް ރާއްޖެ ލިބޭ 1000 މީހުންގެ ކޯޓާ ބަހާލައިގެން ކުރިއަށް ގެންދިޔައިރުވެސް ހަމަ ބައެއް ކަހަލަ ތަފާތު އެކި އެކި މައްސަލަތައް ފާހަގަ ކުރެވޭތީއާ އެއްކޮށް، ސަރުކާރުން މިކަމާ ގުޅޭ ގޮތުން ހަމަ ވަރަށް ގިނަ ކަންކަމަށް ރިއާޔަތް ކުރުމަށް ފަހު، މިދިޔަ އަހަރުން ފެށިގެން ޙައްޖު ގެ އަޅުކަމަށް ދިވެހިން ގެންދާނީ ހަމައެކަނި ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަކަން އެގޮތަށް ނިންމާ ސަރުކާރުން މި އެގޮތަށް ހަމަ މިދިޔަ އަހަރުން ފެށިގެން މިކަން ތަންފީޒު ކުރަމުން މިދަނީ. އެއާއެއްކޮށް ހަމަ ޙައްޖު ކޯޕަރޭޝަނުން ވެސް މިވަނީ ޙައްޖުވެރިންނަށް ވީހާވެސް ފަސޭހަ އިންތިޒާމްތަކެއްގެ ތެރެއިން ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ މުހިއްމު ކަންތައްތަކެއް ކުރައްވާފަ. އެގޮތުން ބަލާލާއިރު ހަމަ ޙަރަމްފުޅާ ވީހާވެސް ކައިރީގަ މި ޙައްޖުގެ މި އަޅުކަން އަދާކުރުމަށްދާ ދިވެހިން ތިބޭ ހޮޓެލް މި ހުންނަނީ ދިގު މުއްދަތަކަށް ހޮޓެލްއެއް ހިފާ، ޚާއްޞަކޮށް ޙައްޖު މޫސުމަށް ދިގު މުއްދަތަކަށް ހޮޓެލްއެއް ހިފާ އެތަނުގަ މި ޙައްޖުވެރިންނަށް ބޭނުންވާނެ ހުރިހާ ފަސޭހަތަކެއް ހަމަޖައްސާ ދިނުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ވާކަން އަޅުމެންނަށް މި އަޅުމެންގެ ޓީމްގެ މެމްބަރު މުއާޒް މެދުވެރިކޮށް ހަމަ މި ޙައްޖު ކޯޕަރޭޝަން ޙައްޖު މިޝަންގެ މަސައްކަތްތައް އަޅުމެން ހަމަ ކުރިއަށް އަޅުމެންގެ މި ދިޔަ ޚަބަރު، މި އެކި އެކި ޚަބަރުތަކާ މި ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުމެން ވަނީ ގެނެސްދީފަ. ދެން މިގޮތުން ހަމަ ޙައްޖު މިޝަނުން ކުރި މަސައްކަތްތަކުގެ ތެރެއިން މައްކާގެ މި ރަވާފް މިނާ މި އެބޭފުޅުންނާ ބައްދަލުކުރައްވާ މުހިއްމު މަޝްވަރާތަކެއްކޮށް، ދިވެހިން މި ޙައްޖުގެ އެކި އެކި ކަންކަމުގަ ބައިވެރިވާ އިރު، ދާނެ ވަގުތުތަކާ، މި އެ ތާރީހުތަކާ އެކަންކަން ހަމަޖެއްސުމަށްޓަކާ މި ޙައްޖު މިޝަންގެ ފަރާތުން މުހިއްމު ބައްދަލުކުރެއްވުންތަކެއް މިފަހަރު ބާއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މިނާގެ ޓެންޓުތައް ނުވަތަ ފޭލިގެތަކުގަ މީގެ ކުރިން ދިވެހި ޙައްޖާޖީން ތިބެނީ އެހެން ބައެއް ޤައުމުތަކުގެ ޙާޖީންނާއެކު. ޙާޖީން ބޭނުންކުރާ ފާޚާނާތަކަކީ ވެސް އެހެން ޤައުމުތަކުގެ މީހުން ވެސް ބޭނުންކުރާ ފާޚާނާތަކެއް. އަދި މިނާގަ ތިބޭ ދުވަސްތަކުގަ ކެއުމުގެ އިންތިޒާމްތަކަކީ ވެސް އުނދަގޫ އިންތިޒާމްތަކެއް. މީގެ ކުރިން ދެމުންދިޔަ ސީ ކެޓަގަރީގެ ޚިދުމަތުގެ ބަދަލުގަ މިފަހަރު ދިވެހި ޙާޖީންނަށް ޚިދުމަތް ލިބޭނީ ބީ ކެޓަގަރީން. މިއީ ދިވެހި ޙާޖީން މިނާގަ ހޭދަކުރާ ވަގުތުތަކަށް ލިބޭނެ ވަރަށް ބޮޑު ލުޔެއް. އެންމެ ބޮޑު ލުޔެއް ލިބޭނެ އެއްކަމަކީ ނިދުން. މީގެ ކުރިން އެކި ގައުމުތަކުގެ ޙާޖީންނާއެކު ފޭލިގެތަކުގަ ގޮދަނޑި އަޅައިގެން ނިދިނަމަވެސް، މިފަހަރު ދިވެހިންނަށް ޚާއްޞަ ފޭލިގެތަކެއް ހުންނާނެ. އެ ފޭލިގެތަކުގަ އެހެން އެއްވެސް ޤައުމެއްގެ ބަޔަކު ނުތިބޭނެ. ނިދުމަށް ހުންނާނީ ކޮންމެ ޙާޖީއަކަށް ސޯފާ އެނދެއް. މިއީ އަޅުކަމުގަ ތިބުމަށްވެސް ޙާޖީންނަށް ލިބޭނެ އިތުރު ފަސޭހައެއް. އަދި ހުންނާނީ ދިވެހިންނަށް ޚާއްޞަ ފާޚާނާތަކެއް. އަނެއް ބަދަލަކީ ކެއުން ބުއިން. މީގެ ކުރިން މުޠައްވިފް މެދުވެރިކޮށް ދިވެހިންނަށް ޕާރުސަލުގަ ކެއުން ބެހިނަމަވެސް، މިފަހަރު ކެއުން ބުއިމަށް ހުންނާނީ ބުފޭ. ދިވެހިންނާ ގުޅޭ ކެއުންތައް ރަހަތައް ލިބޭނެ. ދިވެހި ޙާޖީންނަށް ފޯރުކޮށްދޭނެ ޚިދުމަތްތަކާ ގުޅޭގޮތުން ދިވެހިރާއްޖޭގެ ޙައްޖު މިޝަނާ ޙައްޖު ކޯޕަރޭޝަނުން ވަނީ މުޠައްވިފް ކަމުގައިވާ ރަވާފް މިނާގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ދިވެހި ޙާޖީންނަށް އެންމެ ފަސޭހަ އަދި ލުއިވާނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް މަޝްވަރާ ކުރައްވާފަ. މި މަޝްވަރާތަކާ ގުޅޭގޮތުން ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތުދެއްވަމުން ރަވާފް މިނާގެ ސީނިއާ ވައިސް ޕްރެޒިޑެންޓް އިޙްސާން ޢުމަރު ކަތޭބް ވިދާޅުވީ، ދިވެހި ޙައްޖާޖީން މިނާގަ ބެލެހެއްޓުމުގަ އޭނާ ހަރަކާތްތެރިވާތާ 9 އަހަރު ވެފައިވާ ކަމަށާ، ނަމަވެސް މި އަހަރަކީ ތަފާތު އަދި ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ޙައްޖުވެރިންނަށް ދެވޭނެ އަހަރެއް ކަމަށް. Alhamdulillah, this year, Maldives have upgraded their services to B category, which includes buffets, which includes better sofa beds, which includes better equipment for the pilgrims. Inshallah, we are hoping for the best experience ever since all performed Hajj before. އޭނާ ވިދާޅުވީ، ދިވެހި ޙައްޖާޖީންނަށް ހޫނު މަރުޙަބާއެއް ކިޔުމަށް ތައްޔާރުވަމުން އަންނަ ކަމަށް. ރަވާފް މިނާގެ ފަރާތުން ވަނީ ދިވެހި ޙައްޖާޖީންގެ ޙައްޖުގެ ކަންކަން އިންތިޒާމްކޮށްފައިވާ ގޮތާ، ބަހުގެ ރޫޓްތައް ބެލެހެއްޓުން ފަދަ އޮޕަރޭޝަންތައް ކުރިއަށްދާ ގޮތްވެސް ޕީއެސްއެމް ނިއުސްއަށް ދައްކާލާފަ. ޙައްޖުވެރިން މިނާގަ ތިބޭއިރު ފިނިކުރުމަށް ކޮންމެ ޙާޖީއަކަށް ފަންކާއަކާ ފެންފުޅި އަދި ކުޑައެއް ހަދިޔާގެ ގޮތުން ދިނުމަށް ހަމަޖެހިފައިވާ ކަމަށްވެސް ރަވާފް މިނާއިން ވަނީ ބުނެފަ. ދިވެހި ޙައްޖާޖީންނަށް ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. މިގޮތުން ދިވެހި ސަރުކާރާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ، ދިވެހިރާއްޖޭގެ ހައިކޮމިޝަން އަދި ޙައްޖު ކޯޕަރޭޝަން ގުޅިގެން ކުރާ މަސައްކަތުގެ ނަތީޖާއަކީ، މިއަހަރު ދިވެހި ޙައްޖާޖީންނަށް މީގެ ކުރިން ނުލިބޭ ގިނަ ޚިދުމަތާއެކީގަ ފެންވަރު ރަނގަޅު ޚިދުމަތްތަކެއް ލިބިގެން ދިޔުން. ސައުދީ އަރަބިއާގެ މައްކާއިން ޢަބްދުﷲ މުޢާޒް، ޕީއެސްއެމް ނިއުސް. އަދި އަޅުމެން މުޢާޒް މެދުވެރިކޮށް ވެސް ހަމަ ތަފާތު މައުލޫމާތުތައް މިފަހަރުގެ ޙައްޖާ ގުޅިގެން ޙައްޖު ކަވަރޭޖުގަ ހާއްސަކޮށް އެބަ ގެނެސްދެން. ދެން ކޮންމެ ދުވަހަކުވެސް ހަބަރުގަ އަޅުމެން ސައުދީގަ މި ވަމުންދާ ތައްޔާރީތަކާ އަދި މިއަދު ޙައްޖުވެރިންގެ ފުރަތަމަ ގްރޫޕް ދިޔުމާއެކު ހަމަ މިއަދުވެސް ހަމަ މި ޚަބަރުތަކުގެ ތެރެއިން ހަމަ ހާއްސަކޮށް ޙައްޖުވެރިންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ މި މައްކާގަޔާ އަދި ހަމައެހެންމެ ޖިއްދާ އެއާޕޯޓުގަ ވެސް މި ރާއްޖޭގެ ޙައްޖު މިޝަންގެ ފަރާތުން މި ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުންދާނަން. ދެން އަޅުމެންގެ މި ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ގެނެސްދިނުމަށް މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ ޙައްޖުވެރިންގެ ފުރަތަމަ ފްލައިޓް ފުރުމާ ހަމަޔަށް. ހަމަ ޙައްޖުވެރިންގެ ފުރަތަމަ ފްލައިޓް ފުރުމުގެ ގަޑި ހަމަ މިހާރު ޖެހިފަ މި ވަނީ. ދެން ފުރުމަށް ހަމަޖެހިފަވާ ގޮތަށް ބަލާލާއިރު މިއަދު ސައުދިއާގެ މި ފްލައިޓެއްގަ 234 ޙައްޖުވެރިން ރާއްޖެއިން މި ފުރާއިރު، މީގެ އިތުރުން ދެވަނަ ފްލައިޓެއްގެ ގޮތުގަ މާދަމާ މި މޯލްޑިވިއަން އަދި ޤައުމީ އެއާލައިންގެ ފްލައިޓެއްގަ 257 ޙައްޖުވެރިން ސައުދީ އަރަބިއްޔާއަށް ފުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ހަމަ އެހެންމެ މި ތިންވަނަ ފްލައިޓް މިއޮތީ ބުރާސްފަތި ދުވަހު، މި ހަފްތާގެ ބުރާސްފަތި ދުވަހު މި މޯލްޑިވިއަންގެ ފްލައިޓެއް. ހަމަ މި ފްލައިޓުގަ 250 ޙައްޖުވެރިން ރާއްޖެއިން ސައުދީ އަރަބިއްޔާ ފުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ފަހު ފްލައިޓް މިއޮތީ ހުކުރު ދުވަހު، މި ހަފްތާގެ ހުކުރު ދުވަހު މި އޮންނަ ހަތަރުވަނަ ފްލައިޓުގަ، އެއީ ސައުދިއާގެ އެއާލައިންގެ ފްލައިޓެއްގަ ޖިއްދާއަށް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ 250 މީހުންކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން އާއްމު ގޮތެއްގަ، އާއްމު އުސޫލުގެ ތެރެއިން ސައުދީ އަރަބިއްޔާގެ ސަރުކާރުން ރާއްޖެ ކޮންމެ އަހަރަކުވެސް މި ދޫކުރާ 1000 ކޯޓާގެ ދަށުން 1000 ޙައްޖުވެރިން، 1000 މީހުން ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ގެންދިއުމަށް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ކުރި މަސައްކަތްތަކުގެ ދަށުން މިހާރު މި ވަނީ ފުރަތަމަ ގްރޫޕް ހަމަ މިއަދު 3 ގަޑި 25ގަ ފުރަން ހަމަޖެއްސިއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، ކުރިން މިއޮތް ދުވަސްތަކުގަ ހަމަ މި ހަރުދަނާ އިންތިޒާމެއްގެ ތެރެއިން ޙައްޖުވެރިންނަށް ފުރުމަށް ފުރޭނެ އިންތިޒާމް، ފުރޭނެ ގޮތްތައް ހަމަޖެއްސުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަނާ އަދި މި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއާ އަދި އެކިއެކި އިދާރާތައް ގުޅިގެން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުންދާކަން. ދެން މި ޙައްޖުވެރިން ފުރުމަށްޓަކާ މި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ އެންމެ މުހިއްމު ތައްޔާރީތަކެއް ވެފަ ވަނީ، އެއާޕޯޓުގެ އާއްމު އޮޕަރޭޝަންތައް ކުރިއަށް މި ދާ ގޮތަށް ހަމަ އެ އޮޕަރޭޝަންތަކާ އެއްކޮށް، ޙައްޖުވެރިން ފުރުމަށް މި ކޮންމެ ފަހަރަކުވެސް ހަމަ މި ކުރިއަށް ގެންދާ ކޮންމެ ފްލައިޓެއް ފުރާއިރުވެސް ހަމަ އެހެން އަހަރުތަކޭ އެއްގޮތަށް ވީހާވެސް ފަސޭހަ އިންތިޒާމްތަކެއްގެ ތެރެއިން ޙައްޖުވެރިންނަށް ފުރޭނެ ގޮތްތައް ހަމަޖެއްސުމަށްޓަކާ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ ފަރާތުން، މި ޚާއްޞަކޮށް އެމްއޭސީއެލްގެ ފަރާތުން އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ ވަނީ. ދެން އަޅުމެން މިފަހަރުގެ ޙައްޖަށް ބަލާލާއިރު ހަމަ މި ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަ ޙައްޖަށް ދާ މީހުން، މި 1000 މީހުން ޙައްޖަށް ދިއުމަށް ހަމަޖެހިފަވާއިރު، މި އަޅުމެންނަށް މި މުއާޒްވެސް އަދި ޙައްޖު މިޝަނުން މައުލޫމާތު ދެއްވާ ގޮތުގަ ވީހާވެސް ފަސޭހަ ކުރުމަށްޓަކާ ހަމަ މި މައްކާގަ މި ތިބޭއިރުވާ އަދި މި އެނޫންވެސް ހަމަ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ މި ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތައް ފަސޭހަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވިފަ މިވަނީ. ދެން އަޅުމެން ހަމަ މި ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް މާދަމާވެސް ހަމަ މި ޙައްޖުވެރިން ފުރުމާ، ފުރާ ގަޑިތަކާ ދިމާކޮށް، ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން، އަސުރު ނަމާދު ވަގުތު ވެސް ކައިރިވަމުން ދާތީ އެއްކޮށް، ޙައްޖުވެރިންގެ ފުރަތަމަ ގްރޫޕް މިއަދު މި ފުރުމަށް ކުރިއަށް ގެންދިޔަ މި ދަތުރާ ގުޅޭ މައުލޫމާތު އަޅުމެން ގެނެސްދިނުމަށް މި ގެނެސްދިން ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.